ยังเลยบูดวนลูกอันนี้ไปยังเลยบูดวนเสียสมัยลูกอันนี้ไปจะดูดูบ่เนาะยังเลยใจมาวะฉันว่าส่วนนี้จะรู้ยังมูจูเรียดีนิคลีทิงจังบ่เนาะนี่นี่เว้ยมามีใบเลือกตัวนี้ใช่ไหมทิ้งไปยังผงเซมิโอกูจะรู้สาบีดอมามูจูปอลาบ่เนาะอารมณ์ยุลีตัวจ่าเลยตัวพี่ว่าเลยขาจ่าเรามามาลุจ่าเลยโซลูชันจะรู้ว่าจะพีพีเนี่ยจะพีพีเนี่ยจะพีพีเนี่ยยังเลยลาดฮาคลีนี่บ่มาเก่งเนี่ยนิสเนี่ยจะพีพีเนี่ยยังเลยลาดเลยมาจังเลยโซลูชันจะเกี่ยวกับมาเยจีเนี่ยအရွယ်လေးတွေကိုထင်းချောင်းနေရတဲ့လူတွေဖြစ်နေလို့ပါအဲ့လိုပြောင်းလဲလာကြရပေါ့နော်ရှယ်တို့တကယ်လို့လေအဆင်ပြေရဆိုရင်ကင်မရာလေးဖွင့်ပေးလို့ရှိရင်ပို့ပြပါတယ်ဘာလို့လဲဆိုတော့တယောက်တည်းလို့ဖြစ်နေမှာဆိုတော့လေအခုဆိုရင်တော့တစ်ချက်သူစားထုံးနဲ့တစ်ချက်နီလာနဲ့တွေ့ပါပြီတစ်ချက်ခင်နဲ့လည်းတွေ့ပါပြီရှင့်တစ်ချက်အင်းနွေတစ်ချက်လာမင်းကို thank you ပါရှင့်တစ်ချက် stamp tea အိတ်ကတော့မီးပြတ်နေရနဲ့တူတယ်နော်ဟုတ်ပါတယ်ရတယ်နော်တစ်ချက်နည်းနည်းတော့မြင်ရတယ်ဟုတ် thank you ပါဆိုတော့မြင်ရတာပေါ့နော်မြင်ရတဲ့အခါကျတော့ကျွန်တော်ပြောင်းရတာအားရှိရလေနော်ကျမတို့ကတော့ဒီတိုင်းအားရပါရပြောချင်တာပေါ့နော်အဲ့လိုမျိုးပြီးတော့ကျမတို့ကတင်တန်းပို့ထားတာမျိုးမဟုတ်ဘဲနဲ့အချင်းချင်းကိုတိတာလေးကို sharing လုပ်တဲ့ပုံစံမျိုးတွားချင်တာအပြည့်အတူတူပြောင်းလဲမဲ့သူတွေကဘယ်သူတွေလဲသိချင်ပါတယ်ရှင့်။ဒါဆိုရင်ပြောင်းလဲမဲ့သူတွေနဲ့အတူတူဆုံရတာပေါ့နော်။အာကျော်ရူရဲ့အရင်တုန်းကဆိုရင်ဒါမူဂျူဆိုတာကခလီထိန်နဲ့မူဂျူလုပ်တယ်ဆိုတော့အေးနင်တို့ဘာလုပ်လဲမူဂျူဆီယာမမဟုတ်တော့အောင်နော်။မူဂျူဆီယာမတွေကအခုဆိုလို့ရှိရင်တကယ်ကိုမှခလီတယောက်ပေါ်မှာအကောင်းဆုံးပြုပြင်ပြောင်းလဲနိုင်တဲ့သူတွေဆိုတာကိုပြောင်းလဲအောင်လုပ်ရမှာကိုကိုတိုင်းပဲဖြစ်ပါတယ်။အဲ့ကကျော်ရူအတူတူအဲ့ဒီစင်ဒီလာမီးပြတ်သွားတယ်ကျွန်မကင်မရာဖွင့်ခိုင်းလိုက်တော့မှာနော်။โอเคยาเอ็นเนาะดิจะတွေ့တယ်အဟုတ် sorry အဲ့တော့ကျွန်တော်နဲ့ကျွန်တော်အတူတူပြောင်းလဲမေဆိုတော့ဒီနေ့ကကျွန်တော်နှုတ်တက်လောက်ရမယ့်အရာကြီးတွေ့လာလိမ့်မယ်ခလေးလေးကိုတင်ကြားနေတဲ့အခါမှာတရှိမိသားအရာတွေလည်းပါလိမ့်မယ်မသိသေးတာတွေဆိုလို့ရှိရင်တော့ကျွန်တော်ဝဘီနာတက်ရောက်ရတာတန်တာပေါ့နော်အချိန်ပေးလိုက်ရပြီဆိုတော့ကတော့ဟိုနှမျောစရာကြီးလေဘာမှမရသွားဘူးဆိုရင်အချိန်ကြီးကုန်သွားတာပဲရှိမယ်အဲ့လိုမျိုးမဖြစ်စေချင်ပါဘူးကျွန်တော်လာတဲ့တစ်ချက်တရားစီစီတိုင်းကိုတန်ဖိုးထားပါတယ်ဘာလို့ဆိုတော့အချိန်ကြီးပြီးလိုက်ရတာလေးနော်အချိန်ကြီးပြီးလိုက်ရပြီးတော့ရရှိသွားမယ့်အရာတွေကအကောင်းဆုံးလေးဖြစ်ဖို့အတွက်တော့ပြင်ဆင်ထားပါတယ်ကျွန်တော်မရသေးတဲ့အရာတွေမသိသေးတဲ့အရာတွေဖြစ်ဖို့လည်းမျှော်လင့်ပါတယ်ရှင့်အဲ့တော့ကျွန်တော်ရဲ့ academic ဆိုတာကတော့လေအဓိကဘာသာရပ်ပေါ့နော်လွယ်လွယ်ပြောရရင်တော့မမေ့ကြိုက်တာပေါ့နော်မိဘတွေကြိုက်တဲ့အရာမျိုးဖြစ်ပါတယ်ကျွန်တော်ကမူဂျိုချောင်းလို့ပြောလိုက်တယ်ဆိုတာနဲ့ချောင်းနေမှာစတင်ရပါဟုတ်ဘူးလေနော်ကစားရင်းနဲ့တင်ကြရတယ်ပြီးတော့ကလေးတွေကိုဒီ development bounce ဆုံးဖွင့်ပြဖို့အတွက်လေ့ကျင့်ပေးရတော့မှန်တယ်ဒါဆိုလို့ရှိရင်အဲ့လိုမျိုးလေ့ကျင့်ပေးရဆိုစာမတင်ရတော့ဘူးလားမူဂျိုတက်လို့ရှိရင်စာတင်ရမှာမဟုတ်ဘူးလားဘာတွေတင်ရမှာလဲအမေမေရီကတော့အကြောင်းအပြန်လာမေးတယ်လေနော်ဘာတွေတင်လဲဆောင်းမာနင်တို့ဘာတွေတင်ခဲ့လဲအဲ့လိုမေးရလေဘယ်လောက်ရောက်သွားပြီလဲဘာတွေဘယ်နှလုံးတက်ပြီးွားပြီလဲဘာတွေတင်ပြီးွားပြီလဲကာကြည့်ကဝေးဘယ်လောက်ဆိုတက်ပြီလဲဒါတွေတိပြီလားဒါတွေဖတ်တတ်ပြီလားအဲ့လိုမျိုးတွေမမေတွေကမီးတယ်အဲ့တော့ကျွန်တော်အဲ့ဒီဟာကိုဖြေရှင်းရမှာဆိုတော့ကျောင်းမကစာမတင်ရအောင်လားပြောလို့ရှိရင်စာမတင်လို့မရတော့တဲ့အခြေအနေဖြစ်လာရဲ့ဘာကြောင့်လဲဆိုလို့ရှိရင်ဒါမိဘတွေရဲ့လိုအပ်ချက်တွေပေါ့နော်သူကတောင်းဆိုကြတယ်သူတို့ wanted ပေါ့သူတို့လိုချင်တဲ့အရာကကျောင်းကနေပြီးစတင်စေချင်တယ်ကျွန်တော်တို့ကလည်းအဲ့ဒီစာကိုအစဉ်ပြောင်းတင်ပေးချင်တယ်မိဘကအများသောအားဖြင့်တော့စတင်စေချင်တယ်ဆိုတာလေးချောင်းမြင့်စာအုပ်ထဲမှာစာရေးတာလိုချင်တာပေါ့နော်ကျွန်တော်တို့ကအဲ့လိုမျိုးစာရေးလို့မရသေးဘူးလေသူ့အရွယ်နဲ့သူ့အရွယ်နဲ့ကိုက်အောင်လုပ်ရတော့မင်းဆိုတော့စားလည်းမရေးချင်တယ်မိဘလည်းစားရေးချင်တယ်တခြားသူကငယ်သေးတယ်တခြားရေးလို့မရအောင်ဆိုတော့အဲ့ဒီပြဿနာတွေအများကြီးတောက်လျှောက်တက်တာပေါ့နော်ကျွန်မရှိမှ question တက်ရင်စားတင်ချင်တယ်စားမတင်ချင်ဘူးဆရာမစားမတင်ချင်ဘူးကျောင်းသားစားတင်ချင်တယ်ပေါ့နော်မင်္ဂလာပါတခြားဆိုတော့အဲ့တော့အဲ့ဒီဟာလေးနှစ်ခုကိုမျှတအောင်ကျွန်တော်လုပ်တော့မင်းအကယ်ဒမစ်ကိုကျွန်မဘာဖြစ်လို့ရေးချင်လိုက်တာလဲဆိုတော့ကျွန်မရှိမှ ACC တက်ဖို့ရတဲ့သူတွေဆိုရင်တော့ဒါလေးကတည်ပြီးသားဖြစ်လိမ့်မယ်နည်းနည်းပါပါ remind လောက်တာမျိုးဖြစ်လိမ့်မယ်လုံးဝမှကျွန်မနဲ့ဒီမူဂျိုကိစ္စမစင်းနေရသေးတဲ့ teacher တွေဆိုရင်တော့ဒါလေးကအစ်စ်ဖြစ်နေလိမ့်မယ်ပေါ့နော်အညိယာမှာညိယာမှာဆိုတော့ကစာမတင်လို့ကလည်းမရဘူးဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်တို့ကလေးတွေကမူဂျိုကြောင့်ပြီးသွားလို့ KG တွားတက်တဲ့ခါကြလို့ရှိရင် KG စာသင်ခန်းဒီဒါ government school တွေမှာဆိုလို့ရှိရင်အယောက်60ဝန်းကျင်လောက်ကိုရှိကြရတယ်เนาะတခြားလည်းပုံများတဲ့သူတွေစုံခဲ့ရင်လည်းစုံလိုက်မယ်ဒါမှမဟုတ်ကျောင်းသားဥယျာဉ်နည်းလို့နည်းရင်လည်းနည်းလိုက်မယ်များသောအားဖြင့်ကျွန်တော်50 60ဝန်းကျင်လောက်ကတော့ရှိနေနိုင်တယ်ဒါကကျွန်မကကျွန်မကိုယ်တိုင်လည်းအစိုးရဝန်ထမ်းလောက်ခဲ့တဲ့ကြောင့်မို့သိပါတယ်ဆိုတော့ကျွန်မကတော့ထပ်ပြလုပ်ခဲ့တော့ဒီအရာတွေတော့တိတ်တော့မသိဘူးပေါ့เนาะဒါပေမဲ့ကျွန်မကျောင်းမှာဖြစ်ပျက်နေတဲ့အရာလေးမျိုးကြီးလိုက်လို့ရှိရင်အဲ့လောက်ဝန်းကျင်လောက်ကိုတွားကြရတယ်အဲ့တော့တူတယောက်ချင်းစီကိုတတိချာခဲလောက်ပေးဖို့မဖြစ်နိုင်ဘူးအမအဲ့ဒီချက်ကကာကြီးရေးလိုက်တယ်အဲ့ဒီကာကြီးကိုလိုက်ရေးလို့ပဲပြောမှလေနော်တယောက်ချင်းစီလိုက်ပြီးတည်တည်ချာချာကာကြီးကိုအဲ့လိုအရေးသားမှန်အောင်အဲစနစ်တကျရေးတတ်အောင်လို့လုပ်ပေးမှာမဟုတ်ဘူးအစောပိုင်းကလာတော့ကာကြီးဆိုတာက writing တော့ရေးလို့မရဘူးလို့တော့သတ်မှတ်ထားတာမရေးရဘူးပေါ့နော်အဲ့တော့နောက်အခုနောက်ပိုင်းတော့နောက်ဆုံးနောက်ကျောင်းပိတ်ခန့်လေး3လဆိုရင်တော့ရေးလို့ရပြီဆိုပြီးတရားဝင်ဖြစ်သွားတယ်ဆိုတော့အဲ့ဒီကိစ္စတွေဖြစ်တဲ့အခါကျတော့သားသမီးလေးတွေကိုစာရေး writing လုပ်ချင်တယ်ပေါ့နော်လုပ်ပေးလိုက်ချင်တာမိပါတယ်
สาดีมีจะตัวจริงเนี่ยมุจเกจิจำยังรู้สิ่งคลีกอากงลงตีปียาปีจับปีพี่นี่สิจริงเนี่ยแล้วมีเลี้ยพี่สิจริงเนี่ยข้าจะพรีสกูเรียมาไรจริงเนี่ยชีสิจริงเนี่ยสาดีตีสิจริงเนี่ยทำไมแม่เลี้ยมุจเสียสมารีอากูจะทีเวทีแข่งในเราไม่พับเชลูตียามาเลยจังเนี่ยสุราตีสยามไม่รู้ละมุจจังสุรากระซ้ายอยู่ไหมสอกระซาติงแกจุ้งกระซ้าจิงซาติงแกพี่มากระซ้าจิงสุปังกระซ้าจิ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 งที่เป็นเจ้าหนี้แล้วนะที่ไทยนี่เป็นกูเจ้าไหมพับไปรู้เลยสุราชั่วโมงเอ็กซ์ลีรีกูซาอีรู้ยาอังซาดีตินรู้ยาอังไทยนี่เป็นปีส่วนใดเด็กขามาสรุปสิที่แค่เรื่องบาดายจะอยู่ตีแต่ในทว่าอะไรที่การมันมาอังกฤษตินชาบอนอ๋อเอาช้าเลยเนาะที่จะย้ายย้ายมีเจนี่รู้เลยโอเคว่าใช่ส่อแค่เรื่องไม่บาดาจะเต็มยามาอังกฤษติงชาริโกบลูเต็มมาเลยปีต่อเราต้องเนี่ยเล่นในคลีริโอบลูเต็มเลยเล่นในงานในคลีริโอบลูเต็มเลยปีวายไปย้ายในซาติงก็เอาเลยไม่ไปโลจินาไรท์ที่นี่เลยป่ะอ๋อปีต่อที่เชื่อว่ากันเลยบลูเต็มเซนติมเลสวาลีซึ่งนี่ปีต่อมาส่วนเราที่นั่นนายด้วยมาก็เชื่อว่าคลีริโอลูกชายตอนเลยไม่คิดจีพรีสกูคลีริโอใช่ไหมส่วนลีจามีเนี่ยมาใส่เลยอย่างมาบ้านเนาะลีจามีชีวิตตัวเราอกุปิทารุยาเลยเจ้ามีเนี่ยมาใส่ไหมเลยเจ้ามีมาชีเลยใส่ปุ๋ยยามลูกปีนะอาชีเดร์เรดีเดร์เลยเจ้ามีมาชีอุสโลชินเนาะมีเลยดิสเอวันนักพากุลเจ้ามีลูกปุ๋ยยามลูกเลยซึ่งสวยทารุยลูกเลยยาเลยส่วนอะถ้าส่วนจังเราคิดจริงเลยลูกเลจิยามาวันนักตีจ้าไปปุ๋ยยามเลยบ้างส่วนพับพี่ลูกลูกน้องยาเลยส่วนอธิการอ๋อจังรู้สิยามาริบักกาเลยไรที่เลยยี่จันเนี่ยหอมบีมาริบักกาเลยพับเต็นอะไรส่วนอะไรพิเศษบิดาพิจารณาอะลูกมาจีเดนขายเนี่ยนี่มาวันนักมีบ้านเลยก็จังท่าอะไรมีบ้านไม่ใจรู้สิที่จังมาเลยไม่รู้จังน่าชีวมาเลยอ๋อจังรู้ก็ไอ้ลูกมีพิจังกูสาตินใจแค่จะไม่ติวตินใจรับพิจารณาอ๋อตินใจเลยค่ะมาจังรู้คลีริโกไรที่นี่เลยค่ะมาจังตัวเราไม่มาพิจารณาวันนักมาจังตัวเราจังรู้ว่าไม่รู้มีอะไรสักข้อยามเลยส่วนอะไรตัวไม่เพื่อต้องเนี่ยเรียนในส่วนไรที่มาตินดีเลยใช่ไหมพัสสาดิเต็มไปหลุดจากเลยจำอยากวิสวาในสัตว์นี่จังนะสายวัดดีปาลาสิจังนะสาวดีปาลาสิจังนะไอ้คลีดีจะกอบที่อังบลูพิชยามเลยสวารีลงมีสรอมไอ้เราที่มาส่วนนั้นเลยยิ่งบ้าไปยาจะคุรศีลาเลยมีสอดถ้าเล่นในการในงานในเดือนว่าจะว่าไรที่ยิ่งเจนบลูพิออร์เลยถ้าเป็นแม่ไฟมอร์ทัสกี้ช่วยตีบาร์เลยไฟมอร์ทัสกี้ถ้าได้ชิดต่อไม่ว่าเนาะไฟมอร์ทัสกี้มาญาติบุรีและช่างจะตาลีดีกาสายเย็บบุจวะเส้นเต็มเช่นนี้ดูแลลูกมีคนเรียนเช่นอะไรไหมขบารีอะไรไฟมอร์ดัสกีพิเศษดีและช่างจะต่างเงี้ยด้วยกันตาลีนี่กูเลี้ยงจริงปีเนาะเชลุยาบีแต่ฉันรู้ว่าจะเป็นลูกเชลุยามาเลยที่มาลีจะฟังลีนี่ละมันติดจ้าด้วยมาเลยเฟซบุ๊กมาเลยเนาะจังหวะกูไรเนี่ยตาลีอยู่ที่ชาติเข้ามาเลยดีและช่างจะตาลีเนี่ยที่อีเวนต์มาแต่งกันมาสายเงี้ยที่ลูกพิเศษ yes it's okay ถ้าเป็นแม่อะไรลูกย้อนในตัวเรียวมีจริงอ่ะนี่ไงนี่ไงไอ้มาบอกเป็นช่างในสาวจังมาว่าลูกนี่ใช่ใครนี่ละจะรู้ไหมพี่อะไรบางเรื่องอะไรตัวรู้ไหมเนาะอ๋ออะไรกิจการก็จะมาแบบพิเศษไหมจะรู้ว่าอะไรละช่างลีดีกูเขาพี่ละช่างจะตาลีดีมาแต่มาดีลูกย้อนอารมณ์แม่เนี่ยทำไมแม่อะไรละช่างจะตาลีแต่มาแต่มาลูกสามียาวสุดไทยสร้างนี่เราแต่ลงจียามาหมดจ้ะเนาะไทยสร้างนี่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 สุดไอ้ละช่างจะตาไปทำมาแต่มาลามาหมดฮู้อ๋อจะมาไม่เจอนะสามียาวเดียวละช่างจะตาลีมาแต่มาดีลูกจีลูกไม่ยาวลูกย้อนอะไรตัวรู้จะมาได้ใช่ไหมแม่อะไรลำโยไฟมอตัสกี้กังสีอะยาริโกลิจินบีบีล่ะอะไรหายอยู่ตีเย็นล่ะครับพี่น้องอะไรเรามาไม่ตีอู่อะไรเลยยีบุเลยไม่ตีอู่ไม่ตีเป็นเลยส่วนน้องพ่อมาเลยไม่ลิจินบีอาทีเป็นไทม์บีเรามาดีและช่างจะตาลีสั่งลาเลยเชิงแต่มาลาเลยเชิงอายุเลยเส้นเปียงสั่งลายลูชินแล้วทำมีเราแต่ตาลังสั่งลายตัวพ่อมาเยี่ยมมาผู้ยีบุคุยเลยยามาโอ้โหจังหวะไอ้ดอกไอ้ยาวไปจังหวะเปียงจะน่าวันอ่ะไอ้จังหวะรู้กับพรีสกูลหรือเปียงไรเดสวันเนี่ยจังหวะดีกูเกมมาชาติได้ไปทันเนชั่นเนี่ยตอนเสบลูตัวนี้เลยหรือเปียงยี่ตัวรู้กับตัวเรียก report บอกนะจะล่าตะคามันลี่ report อีทัดเออแล้วมี report อีทัดเอค่ะมาสมมติเช่น report แคทกูชาจีไลบ้าเชื่อรู้อันนี้มาตัวว่า writing skill reading skill บาลูเทท่าอะไรถ้าสู้ writing ยี่อะไรบ้าง free school เนี่ย writing ยี่อะไรตัวจะไหนกันเนี่ยมาไปมาชี้ยาวยี่ลูกไม่ยาวเด็บบูลูกพี่เนี่ยเป็นไหมไหนงานกามาก็ writing skill ได้สั่นเนี่ยพี่สั่นอยู่มา writing ยี่ลูกยาวเลยทำไมจะมา writing ยี่ solution ว้าลงร้านลงอันนี้สั่นว้าลงสนาจีบ่าวลีจังยีลูกยีลีเตตีลีจิ้งจิ้งเจ๊เจ๊ลีเดียมาจะข้ามเอาไฟมอร์ดัสเกย์ก้าเอาเลยมาลีจิ้งเกย์ยาเลยคลีที่ยากาลีลีจังยีอับยาอย่างยีลีเดียมาวิ่งเอาว้าลงว้าอย่างเชียร์อะไรเด็กแค่ส่งลีจังยีจังหรือมีมาบีมาเวชียาลีจังยี
ตชาในงานนี้มาต้องจางไม่ใช่ต้องจางมีไม่ใช่ชั่วรู้มีมาปีอ่ะลีจางมีพับลูกเลยส่วนมีมาสั่งลงนี่เนี่ยไอ้ลีจางมีเนี่ยมาจีมาเลยจีอ่ะเส้นจีรามุลลีจางมีใช่อ่ะไอ้รู้ต้องจางมีเนี่ยจีนี่ในงานนี้มาเรื่องกูกูจีนี่ยามจะมาเรียนมีมาปีที่ลีจางมีเนี่ยพี่ยามมีเรื่องมาไอ้ที่ว่าลงนี่วิ่งเอาจีอ่ะเลยมีเนี่ยเลยช่วงนี้อ่ะเป็นพี่ยามนี่เดียวพี่ยามนี่เดียวสามเดือนกูชิ่งจีจีไรบ้างลีจางมีสามเดือนกูชิ่งไรเป็นยังสามีมามาส่งมาไม่ติดไปหาตาจางเลยไปยังตาจางเลยไม่ติดวะเนาะไปหาก็สาเลยไปฮะส่งเลยเขาเรียกเช่นเล่นๆกูน้ำเลยช่างเลยอ่ะนั่นได้เราแชร์ไปทาวลูกมาจะมาดีตรงตัวลีจางมีส่วนเป็นเราเก่าไงเนี่ยแต่จะมากูว่ากูเสียอะไรเด้เอาส่วนจะมาอดีตจะรู้เห็นแล้วเทมาชีเนี่ยลีจางมีอยู่มาใจดูไหมถ้าส่วนยังถ้าจะจ้าอ๋อถ้าส่วนยังจะจ้าถ้าส่วนยังจะจ้าถ้าส่วนยังจะจ้าที่เราส่วนกูเสียมาปีนั้นละเนาะกูจ้าเนาะลีจางมีลูกอย่างนี้แม่เจ้ากูช่วยได้จริงเนี่ยข้าจ้าเนาะกองเราสับบีดอกกูลีจางพอละลีจางมีมาหมดละนั่นสับจะจ้ามีโน่นั่นสังอาจามีโน่ลีเซมีโน่พี่เลวีลีลีจางมีมาหมดเลยเนาะอะไรมีเช่นเล่นนี่พี่มันเลวแล้วคลีเล่เลยกูกูจริงสาจีบ้าเนาะที่เราเนาะอาจารย์มีเรื่องมาวิ่งเอาว่าเราโอ้ยคลีเล่เลยจีบีเนี่ยจงสาบีดอกแต่เนี่ยแต่เนี่ยว่าเราชิ้นใหญ่พี่แต่เราแต่เราเนี่ยยี่ยาวยี่ยาดีนะปออากูเลยแต่สีพี่ยี่ยาวยี่ท่าดีเลยมีจ้าไลน์รีบไปกูน่าไปนอสเวปจ้าสบายหนูจะบานมีมาเลยเบาทีเดียวไม่ได้คุยกับมาจ้าแต่เนี่ยแต่เนี่ยยี่เนี่ยเขาบอกอะไรดีไปอะไรดีพี่ลาเลยตู้รู้จักบ้านเราต่างเป็นแม่หนีเลยพี่ดิฉันรู้ว่าเลยสิ่งอะไรสูดีเลยมาเล่าไม่เอาไม่เช่าเปลี่ยนเราเปลี่ยนแค่ไม่เช่าเราเปลี่ยนนะไม่เช่าแต่เดี๋ยวไม่เอาเราแต่เนี่ยมาลาดีอยู่นี่ล่ามาจากอามาซุว่าลงล่ามาอาจจะมาไม่คนในจักรลาว่าลงยีจะมาแต่ช้าสั่งลงนิวแต่ยามาลาหรือบารุเพียลาเขาเรียกว่าลงไปร้องมาจีในมาบอกว่าตัวเองจะตายอย่างไม่แต่มาดีอยู่นี่ไม่เที่ยงยี่ปุ่นจะว่าลงว่าในสานี่อยู่แค่นี้นะตัวเด็กแก่ลูกว่าลงไปใช่ไหมยี่เล่ต่อขี้จีเยี่ยมมาสว่าลงก็กำยีในนี่ตัวเองไฟมอดัสกี้ยาสวยตัวจีในปีมอนอ่ะและช่างว่าเลยตัวยีในเนี่ยจะยังมีส่วนยีในเนี่ยถ้าเป็น primary preschool level มาสวยนั่นลงว่ามาว่าลงจีอย่างละแค่สองเมย์ทำไมมีบ้านอะไรไม่ตีอยู่สมัยโดนมีบ้านอะไรซาบาลามาพี่เมย์สว่าลงนี่เวทมีนานเวทมีนานต้องมีนานลิมีนานจีอย่างนั่งนี่เลยถ้าเป็นลาเลยว่าลงนับเป็นลาเลยว่าลงสอเขาเลยใส่ยามาใส่ยามาจับไหลเขาเรียกตู้กูดูใส่แต่เด็กอ่ะงาสามีแต่เด็กดูวิลาอาเป็นลูกมาเลยกูจะได้ใช่มาจะจองใช่โอ้มาจะจองทีนี้งานเลยว่าลงไม่จ้างตัวให้บาลมีอามตัวว่าลงยี่ปุ๊บไม่จ้างตัวไม่จ้างมาบาเต้เลยว่าลงบาอี้ปุ๊บตัวอะไรว่าลงยี่ปุ๊บตัวจ้างบาลึกปุ๊บตัวเลยว่าลงตัวยี่ละไอ้ห่าไปเสร็จแล้วไอ้เนาะไอ้ลูกมาหอบกูเนาะจะบล็อกแม่เอฟพีพีเอาจังว่ารถไทยในเบรนเนี่ยติดชาสวยพี่เรามาไอเทมมาวิ่งเอาสี่ยามีเออบล็อกไทยในเบรนลี่สวยแต่เลยสุดไรเข้าๆยากเลยเนาะติดเชนมีพี่ลูกน้ำมาวินารีไหนมาเก้าลมพุ่งดารียากเลยติดเชนยากไปเลยชิเราพุ่งในตัวเราจะมาไอ้มาจีบีเอฟพีเอฟเช็ดเอาเนาะพอพุ่งเราไม่มีอะไรเราติดบีเอสเอ็มพีเอฟเช็ดไอ้เราโอ้มันมีอะไรนักอย่างมีมาวันเราพุ่งในตัวดีสักครั้งชิวยากลาวันเลยชิไอ้ข้าจะมีอะไรวันเนาะอาจจะดูตัวในตัวเรียบตัวเรไอ้ดอจ้ารู้กันไอ้ดีว่าเราอ่ะนี่ไม่ใช่เราเป็นเนี่ยพี่ฮันนี่ใส่กางเกงสีเขียวเส้นสายอ่ะบ่เนาะสอเป็นสั้นลงนี่เดียวแต่ไอ้ชิ้นสั้นพี่ยอมมาไรเทียนปักกูตัวจำเลยสำหรับสุนีจ้าเลยชาพุยจ้าเลยเส้นสายจ้าเลยมีปักกาไรเทียนสาดียี่ลาจีเจเนี่ยพนันเราจะไปเดียตีเจเนี่ยจ้ารู้ว่าเลยเป็นลูชีติงกางเกงสีเขียวชายาเด็กขาจ้ารู้ไอ้ดอแค่ได้ไม่บาดายต้องคุชอะไรเนี่ยมาอังกฤษติงช้าพรีสกูมาเต็มไปหลายอย่างไหมเต็มไปเต็มเนี่ยบ่เนาะมาเต็มยาเดียวส่วนเนี่ยเต็มพวกพิเศษไหมทำไปไหมว่าเรื่องวันนี้เรามาสาวอากูทุ่งเส้นในยาลียันในสาอะไรไหมบ่เนาะพี่ยาในสายกำเลยแต่ถ้าส่วนนี้มาเชื่อเกี่ยมาเนาะต้องเนี่ยเล่นในคลีดีเราจะมาเชื่อเนาะมาเชื่อส่วนละก็แค่ไหนไม่เชื่อแค่ไหนไม่เชื่อแค่ไหนไม่เชื่อไปเนี่ยจะช้าหายในชีวิตเราใหญ่พอพี่หลงเลยสุดแล้วชอบแผ่นบอลเนาะไอ้ยังเราชอบแผ่นนี้ดีสุดลูกชิ้นยิ่งสนาจีบอ๋อที่ไรกันเนี่ยไอ้ยังเลยทัดอะไรแต่ยี่จันนะไอ้ยังเลยล่าเนี่ยแต่ทรายกันเลยมาดีลูกเลยแต่ชั้นเลยชั้นไรกันเนี่ยไอ้ยังเลยทัดอะไรอยู่ไอ้ยังเลยเฉยหน่อยกูว่าแต่ชั้นเฉยไอ้ยังจะขาดเฉยไอ้ลูกเลยเฉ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 ยเนี่ยไอ้ท่านี่ตัวจะให้ที่อาบายังเลยเลยอาบายังเลยเลยสมิสันแต่ย้อนลิลุกชีจันนะเขาเรียกชีจันนี่มาบีทำไมตัวแค่ไหนเราก็ข้ามมาไกลไหนดีเป็นเนี่ยแค่ไหนกูที่เราไม่สักไกลนานอยู่เลยเช่นไหมพ่อมาบ่าวต้องเนี่ยจะเขาเรียกที่เราแวะไกลจะเอามาบ่าวพ่อพี่เราเลยสอนตัวที่เราแค่ไหนกูจะได้จะรู้ยิ่งจะลงมาไกลไหนไหมเนี่ยสักไกลนี่ยามอยู่เช่นพ่อมาบ่าวเนาะตัวมาไกลแต่ตีรู้ว่าเอาปีไกลมาใช่ปะไอ้สอนสอนแผ่นนี้ต้องพี่ว่ามาบาร์ดิลูกจำได้ส่วนไลน์ทรีเซนลีดิสเวคไฮเมบอนะอาจารย์รู้ดีมากจะมาที่อันนี้จะสักครั้งนี้เชื่อไหมทรีเซนบุ๊กเองเนี่ยพี่มาเอาไว้ลุยยานีบีทำมาโมลูชินแล้ววัคซีนเดียวปีเดียไฟนี่ทั้งลุยยานี
tracing book ปอเนาะตัวจะ line tracing ลูกคอยทีลมจะมีมจังลีดีไปทานเลยอันนี้มาสักสักลีดีปอเนาะมีมจังลีดีก็สักสักสักลีดีชีเนี่ยดอจันเอ็นดีบาอ่ะเพราะว่าในวิวซอฟแผ่นลีโต้เมียคลีกูไลท์ชักใครเมย์อ่ะคลีดีลบเชื่อตัวเมย์ย่าเลยปลุกไปพี่พี่ย่าเลยย่าเลยแค่ไหนไกลจีเนบีย่าเลยเยี่ยจีเนบีสูบไปยี่เมย์แต่ส่วนใหญ่เราทรีเซนเล่าหนีเราบ้างเนาะพี่เจนเนี่ยพี่ไม่มาพี่เจนเนี่ยมาพี่เอาซาบิโดไรเจียบุตรตัวหนีเราบ้างทำยูเล่ดิจิโนยาเลยนับจะเส้นเล็บยังไหมส่วนมีนคุยดีดีมีนคุยดีดีส่วนเลยไอ้ใจไม่ประวัติในบิโดทรีเซนเล่าไหมพี่นับจะเส้นปูมีนลาบีปูมีนลายน้องมีอัชชูนีถ้าสูบบุหรี่แบบจะตายเลยไอ้หลุมอยู่ที่ชายรุ่นแรกยี่จีนีบ้างเนาะที่เราอัชชูนี่เราเชื่อคลีกับพี่บีก็มาเชียร์ปูขัดเจมอนเนาะที่เอปว่าหาเรื่องอามินดีเนาะดาริอยู่ที่พี่บิชาราบอนเนาะดาริอ่ะปูขัดเจพี่ปูเจราเนี่ยปูปูใส่ลาเมไลน์จงเนี่ยปูบีใส่ลาเมปูใส่ลาเนี่ยมีปูขัดลาเลยพี่จะมาดูดาริเนี่ยลงเมจิโนมิโอลีดีวะเนาะปูขัดตัววีแล้วกดติดชาร์จยาบอนเนาะไอ้เราดามิโอลีเดี๋ยวจะรู้ทรีเซนลีเราจะมีเอปว่านี่ทายใครนะทรีเซนส์วะเนาะจิโนมิโอลีก็ได้เนี่ยบาทรีเซนค่ะเอฟเฟกต์ทรีเซนไลน์ทรีเซนมิโอมิโอชีเดดาลีเดี๋ยวเอปว่านี่พี่เนาะแทบพี่เนาะชี้ยาดามิโอพี่ไปอันนี้ฮาลีเดี๋ยวลิจิเมสเวนเนาะจะหาไรติ้งซาบพี่เนาะลิจิหนีบาบีอันนั้นเดี๋ยวเลยจะซาอูลีเนี่ยแคนาลีซาอูลีเนี่ยซาพันลีเนี่ยต้องพี่เนาะลิจิจ่ายอันหลังบอกไปเนี่ยตั้งช้าและเช้าแต่มาบูดลิจิหนูยาเลยยาสัตว์เปลี่ยวมามีพาลูลูยาเลยโซลูชันจะมาดูว่า coloring look ไอ้ยังเชื่อเลยไอ้ยังเชื่อเลยโซลูชันเนาะโซลูชันยาอะไรที่ไหนไม่ปีเชฟไลท์เด็ดปีบีโน้ไม่ใช่เนาะไอ้ยังเชื่อเลยสกีกับแต่พี่พี่เนี่ยมีอะไรมาชอบไปน้องอ่ะปูไอ้ยังปลาเลยโซลูไม่เชื่อเลยแต่พี่พี่เนี่ยปูพี่ก็มีอะไรโซลูชันอะไรเลยอ่ะพี่ไม่เจออ่างเชื่อในอะไรอันนี้ยาลูไม่เจออ่างเชื่อในอะไรอ่ะพี่ยังไม่ท้ออ่างเชื่อในอะไรดาริยาแต่พี่พี่เนี่ยตั้งแต่เย็นเนี่ยมาสวยจัดลาบีตู้เย็นคาราเมลสกีปูเย็นอะไรไอ้รอคาราเมลสกีกูเย็นไหมตู้โลกูปัทมารอวัดจีจีบ่เนาะปองจีจีลีเนี่ยซาบีเชคายเนี่ยปีปองเซซิกลีบออกมาเนี่ยลงลีดีตมยูลีดีนายกลีดีปาลีดีไอ้ยังลีจังใครมีออกมาพียงพี่ออกไอ้ยังส่งนี้เช็ดจัดละอังลิจินบีเมสวยตู้เย็นคาราเมลสกีดีปูเย็นลาบีแต่ส่วนตู้เย็นไฟมอดัสกีอยู่ลิจินนี่นะถ้าทุกคนจะจอดคอนเนตินทรานซีหลบเพียงเมจำเมอายุสอร์ลีเนาะเพียงเจจำเจเอลูมิโอลีโกสอร์เรคอนเนตินทรานซ์เนี่ยทายโซลูชันเนี่ยเพียงไรเจสอร์เนี่ยตัวเล็กก็อ่านในใจเพียงยากอะจีแต่หมู่พงลีนี่พูดเนี่ยไปเจเนาะทายลีนี่ส่วนเลยตัวเล็กเช้าจะทายลีแต่มาพูดจนเล่าหนีละจะมาไม่จะน่าใส่พูดจนอะทายลีลิจิมีปีละเนาะอะทายลีเราลิจิอะไรเป็นทายสร้างนี่เราไปทำมาจีอาหมอตัวเล็กช้าแต่มาหมอเลยเนาะอะทายลีนี่จะลิจิมีเมย์เป็นจะเล่นเนี่ยเมย์วะเนาะจงลีนี่ต้องมีเล่นเนี่ยปลาลุ่นเล็บย้อนลอยไปมาจะแก้เล่นจุ่มมาจงลีนี่ต้องมีเล่นเนี่ยการข้ามาค่ะขนาดนี้ชาวตัวเปลี่ยนเราไปรู้ไว้ในมาเลยเนาะขนาดนี้ชาวเปลี่ยนมีขนาดนี้ชาวเปลี่ยนมีไอ้เราจงลีเดียวต้องมีเล็กเนี่ยเรามีเอาเลยไอ้เราพาเราอยากเลยทีนะแฮนด์เมดเราจำไหมไอ้จงลีเดียวสีแน่เน่สีแน่เน่พี่ว่าเราใช้ว่าบาลีปุซี่บาลีปุซี่บาลีเราใช้ให้วัยเนี่ยดอกอันนั้นส่งเราใช้ออนไลน์มายาวเนี่ยพี่ซีเอเวซี่อ่ะมือเราอากูอาชีซี่อ่ะพี่เนี่ยคลีกกระซ้าซี่อ่ะลูจิกระซ้าซี่อ่ะเราไงจ้าเนาะออนไลน์มาเล็กเนี่ยจะหายทีเดียวสวยอะไรทีเดียวเราเนี่ยได้เนาะแม่นี่ก็อ่ะจังหวะดูตาตัวมีเดียตัวเลยเนาะคลีเล่เดียตัวกระซ้าซี่อ่ะไอ้กูเราลูจิเราแท้ยาวไปลูจิเนี่ยได้ใช่ก่อนมาหอบผู้อ่ะคลีเล่เล็ดแต่มาเนี่ยจ้าลูข้าจะรู้สิเนี่ยน้าเล่บุญเลยอะไรอยู่ลีออนไลน์มาด้วยเนาะอ๋อทุกข์ขามีคลีเนี่ยคลีไม่มีดาวมาเวียเนาะคลีส่งในกระซ้าซี่อ่ะลูจิส่งในกระซ้าซี่อ่ะพี่เราเจ็บเลยไม่ตอบบ่เนาะชีเสียผิดอ๋อตะแกเนาะอะหลุมอยู่หาลีดิเวไหนเนาะกังหนาบ่เนาะอย่างซงปงซันซงดีไซน์ซงละหญิดตาลีสิเดตะแกลงมาบ่เวไหนอูสโลชั่นเนี่ยคุณน่ะเปียบ่เวไหนอูสราดีโลจังเนี่ยสิเดดิงวยเจ๊ไม่สิดาบ่เข้าเพิ่นเนี่ยหวยผู้บ่เวลွယ်บ่ลွယ်เด้เนียเดต้านี่ช่องนี่ล่ะเข้าได้มะล่ะโหเดลิเวอรี่ปุ๊ลงมาไม่ย่านในเนียမျိုးนี่ช่องนี่ล่ะบ่มามายะแม้ไม่ติดาอะหลุมอยู่เฉยดีดิหวยได้ใส่กุ้มမျိုးมาไม่ย่าอูออนไลน์อ่ะนี่มามากูว่าเลยตะคันตะลีลิงค์ขันอ่ะတော့จောက်เดมามาเย็นတော့ปูโหลอะหลุมမျိုးนี่ออนไลน์อ่ะสงามงวยเย็บเอาเฮ้กุ้มမျိုးย่ามาหวยတော့เมซวยตะบีอ่ะกูอ่ะกูลุบปาบุซีบางนี่เด้อจုံแน่สีเนี่ยเนบิเท่อะล่ะตัวจ่ายต้องลงอย่าหญิดโลอย่าบิเนาะอะหลุมสู้ลุษิงเนคลีดิตัวละหญิดဖြစ်ပါดิถ้าสู้ละตันมาอ๋อลงโลอย่าดิอะล่ะนี่ลงเมပြီးတော့တော့တခြားကိုယ့်ရဲ့ idea ရှိရင်ရှိတယ်လို့ပြောင်းလဲပြီးလုပ်လို့ရတယ်နော်အဲနောက်တစ်ခုကကျတော့ကျွန်တော်တို့မလုပ်ရမလဲဆိုတော့ scissor scale ကကြီးညက်ရမယ်ခဲခလေးအန်ဒီရရှိမှာပေါ့ကကြီးဒီဟုတ်တယ်လေလူကြီးလိုမျိုးအချွန်ကြီးနေတော့ပဲဟုတ်ပါမလဲနော်
คลีไก่เนี่ยเสียใจลีสีเนี่ยสักกูเนี่ยจะกะจีเบสมอยู่ก่อนเนี่ยเราจะกะจีเดี๋ยวมึงเวเนี่ยอันละกาเป็นบ้ามาต่อมวยเนาะพี่ต้อยฉันมาพยากรณ์เลยเนาะลูจีใหญ่นะมันเนี่ยเราอยากสอบแต่เนี่ยเราจะกะจีเบสเว้ยไอ้แต่เนี่ยเราจะกะจีมาออกมาพี่หน้ากูลีเดียวก่อนเนี่ยไปใช้เนาะก่อนเนี่ยไปใช้ทิ้งมาชนเดียวพี่มาเลยอาการเราใช้เลยอะไรมึงเรียนเราจะใจซาร่าที่ฉันรู้กะจีเนี่ยจะหาลิจเนี่ยขามาลิเป้คลีมันแล้วมันยังมีตัวเราตัวเราด้านหน้ามาจับเดี๋ยวนี้พี่วินเนี่ยเนาะไอ้แม่ใหญ่เล็ดเนี่ยตัวอะไรมันเล็ดที่มีวาเลยมันส่วนลงว่าลงว่ามาเลยที่เชื่อใจมีอะไรแบบนี้เนาะเชื่อรู้ที่เชื่อรู้แบบเนี่ยแข็งอะไรมาแต่ตัวเราลงว่าเนี่ยมันแข็งอะไรก็ที่ใหญ่เล็ดที่มาใส่ปูบีอ่ะเล็ดเป็นไหมจะมาไปขนาดขนาดจะมาดูที่เชื่อรู้แบบใกล้อะไรนี่ใกล้หน้าตัวเราลาบยูวีตัวเนี่ยทำไปแล้วก็ที่วิชางบีรอบเนาะแล้วตัวเราอะไรมีเชื่อตัวไหมตัวเราอะไรแบบเนี่ยไม่ใช่กูที่เชื่อใจมีสุดตังสุดเลยไหมไอ้เนาะตัวเราที่มาปูจามรู้ที่เชื่อรู้แบบที่มาว่าแล้วก็ว่ากูช่างกูจะเสียมารยาดอกช่างในใจใจหายเลยซะตัวเราเป็นเนี่ยลามันไม่ติดวะเนาะตัวเราใส่โซลารู้สิเนี่ยตัวเราแค่ในโชว์เมโรที่ยังเมโรจะเป็นในสุดก็เนี่ยอะไรทำไมเราไกลวิ่งเส้นเนี่ยอะไรปีเมียมากเนี่ยเนาะไอ้เรากูมาแต่งเนาะกูพาเราเตรียมแค่มาว่าเช่นมาแต่งแต่ทาวะซะไอ้เราโซลูชันสุดท้ายสกิลยาอังลูโซนี่ที่เราพาเราอยากเนี่ยจะเป็นเนี่ยอะไรก็สามีจะเป็นพี่พี่เลยเนี่ยยาอ่ะมีพี่เลยเดี๋ยวเนี่ยไหมจะเป็นก้าวเลยเนี่ยไหมจะก้าวเลยเนี่ยจ้าวะเนาะไอ้เราจะเป็นเนี่ยไหมเขาสวยจ้าเราจ้าไหมเนี่ยจ้าเฮ้ยไอ้เราเนี่ยไหมแกมันเนี่ยเฉินเดียวเขาเรียกอะไรมันเนี่ยไหนเราเดียวเฉินเพี้ยอะไรเพี้ยใครเนาะเนี่ยใครเนี่ยมันเนี่ยแต่ผู้โซลูชันเพี้ยอะไรสวยแต่นี่น่ะสกุลมาเพี้ยเขาสวยลงมาเพี้ยสุดอะไรเพี้ยอะไรไฟหมดอะสกิลเว้ยบางมากงานสิไม่ใช่แกจอร์ไฟมอนาสเกก้ามุพิซิเดียจีเวียเมบาพิซิเดียเวเตเนมาเวชิปูโซเลยยาไอซายเวเดต้าปีอะไรไอมาตินาสกูเรจานเนอฮาวนุสาอุดเดต้องมีตาสาวฮาวนุปีไลอามาเชียบีโรอามาจาบีไอซายเวเชียร์อะไรและช่างจะตาลีแต่มาเลยถ้าสุยไอริยาทลามันลุเชนเนและช่างแล้วกูต้องมีลงลุยาไอยาแม่แต่มีกงลงลุยาไอส่วนนอกทุกว่าจารจอร์พาลงลุยาตินเลสวัสดีจีซีJesus ဆိုရပါတော့ Jesus ဆိုလို့ရှိရင်တော့လက်ကဝတ်လောက်ရှာပြီးတော့ဆွဲရတာ Jesus ရတယ်လို့ကိုင်းပြီးဆွဲရအမျိုးမဟုတ်ပဲနဲ့လေနော်ဒီမှာကျတော့အသေးချက်လေးဒီလက်ချောင်းလေးတွေအတွက်မဟုတ်ပဲလက်ကဝတ်လေးကအဲအဲ့လိုမျိုးလှည့်ပြီးတော့လှုပ်တက်ဖို့အတွက် Jesus ပကြီးလေးသင်လို့ရတယ်စောက်တန်လေးနဲ့ဆွဲပြီးတော့ဒါမျိုးလေးတွေဆိုလို့ရှိရင်လည်း Five Motor Skate ကောင်းစေတယ်ဆိုတော့ကျွန်မပြောတယ်မှာကြံခန့်ရင်လည်းချေတော့မှကျွန်တော်ထပ်ပြီးတော့မှ idea ကြီးထက်ထည့်လို့ရတယ်လက်ချောင်းလေးတွေကိုတုံးပြီးအလုံးလုံးလုံးရတဲ့အရာတွေမှတမယလောက်ခိုင်းရမယ့်ဟာမှတမယလောက်ခိုင်းမှာဒါဆိုရင်ကျွန်မတို့က writing ရေးဖို့အတွက် ready ဖြစ်အောင်နေချင်နေတာဖြစ်ပါတယ်အဲ့တော့ခဲတန်လေးကအဲ့လိုမျိုးလုပ်နေရင်လည်းခဲတန်ကိုတစ်ချက်တစ်ချက်ကင်ခိုင်းကြည့်ပြီးပေါ့နော်ခဲတန်မဟုတ်ဘူးစောက်ဖန်လေးရတယ်နော်ကင်တဲ့ဟာလေးကိုကင်ကြည့်လိုက်အဲ့ခါကြလို့ရှိရင်တဖြည်းဖြည်းနဲ့ကျွန်တော်လူကြီးတယောက်ရေးတယ်လို့မျိုးခဲတန်ကိုကင်တက်လာပြီးဆိုရင်နော်အဲ့တော့သူရေးဖို့အတွက် ready ဖြစ်နေပြီအဲ့တော့ဟုတ်လားမဟုတ်လားစမ်းသပ်ကြည့်မယ်ဆိုတော့ခလေးကတဖြည်းဖြည်းနဲ့အရွယ်ကြီးလာတဲ့မြတ်သူ့ရဲ့လက်ချောင်းလေးတွေကလည်းပို့ပို့ပြီးအလုပ်တွေလုပ်နိုင်လာနိုင်မယ်ဘယ်အချိန်မှ writing ရေးလို့ကြတော့မလဲဆိုတော့ကျွန်တော် tracing လုပ်တာတွေကိုခဏကြော်လိုက်ပြီးတော့ခလေးကိုကိုကိုတိုင်းရေးခိုင်းဖို့ ready ရောက်မယ့်အချိန်ဆိုတော့ကျွန်မကတော့ဒီလိုမျိုးစမ်းသပ်လိုက်တယ်စာရွက်အလွတ်တရွတ်မှာပေါ့နော်ခလေးတွေကိုဒီလိုမြင်းအကွက်ကလေးကိုကွက်လိုက်တယ်ပေါ့နော်တယောက်စာတင်တဲ့ဂျပန်စာတင်တဲ့အကွက်တည်းလေးအဲ့လိုစာအုပ်ကလေးလည်းအပြင်မှာရောင်းတာလေးတွေရှိတယ်အဲ့လိုမျိုးလေးတွေမှာလည်းအဲ့ဒါလေးလည်းတုံးလို့ရတယ်ပေါ့နော်အဲ့ဒါဆိုရင်အကွက်ကွက်ပြီးသားပေါ့နော်ဆိုတော့ကျမတို့တကယ်လာမှမရှိဘူးဆိုတော့ A4 စာပြက်မှာပဲအဲကွက်လိုက်တယ်ပေါ့နော်အကွက်ကြဲကြဲလေးစကွက်မင်းအကွက်ကြဲကြဲလေးစကွက်မင်းအဲဖေးဖေးနဲ့မှစိတ်လာမယ်ဘာဖြစ်လို့လဲဆိုတော့သူတို့ဘောင်းလေးထည့်တော့မှာနော်အရန်ပင်ပန်းနေကျင်းတဲ့ချက်တွေရောက်သွားတဲ့အခါတို့ writing မရေးချင်တော့ဘူးဆိုရင်ကျမတို့ရဲ့စာရေးခိုင်းအောင်လုပ်တဲ့အရာကြီးလည်းရေးလာအောင်လေ့ကျင့်မယ့်အရာကြီးပြတ်သွားတယ်ပေါ့နော်အခုကျမတို့ပြောတဲ့နီလာတိုင်းတာလေ့ကျင့်ခဲ့မယ်ဆိုခလေးကိုအပေါ်ကနေလက်ကင်ပြီးတော့ရေးပြရတာတွေဘာတွေမှထားတင်လိုက်တော့အဲ့ဒါရှိခဲ့တော့လက်ကင်စရာမလိုတော့လက်မကင်ဘဲနဲ့တို့ရဲ့ပုံမှန်လက်ရေးလှလာအောင်လေ့ကျင့်လို့ရပြီဆိုတော့အခုလိုမျိုးလေးလုပ်မယ်ပြင်ကျမတို့ဒီမှာအဆက်ကလေးနှစ်ဆက်ပေးမယ်အဲ့တော့အဲ့ဒီအဆက်ကလေး20ကိုတွေ့ရင်ဘာလုပ်မလဲအဆက်ကလေး20ကိုတွေ့ရင်ဘာလုပ်မလဲဆက်မယ်ဆိုရင်မဆက်လိုက်ပါပြီရှင်ဆက်ကလေး20ကိုတွေ့ရင်ဘာလုပ်မလဲဆက်မယ်အမဆက်တာဟုတ်ဆောင်းလေးလဲဆောင်းလေးမထင်လဲမထင်ဘူးတမျက်နာပြည့်အောင်မဆက်နိုင်ဘူးလို့အဲ့လိုမျိုးလေးဖြစ်တာလိမ့်မယ်အမျိုးမျိုးပေါ့နော်တို့တို့ကလုံးဝမှတမျက်နာပြည့်အောင်မလုပ်ချင်ဘူးဂျင်းနေနဲ့မရင်းနိုင်တော့ဘူးဆိုရင်အဲတို့တို့မရင်းနိုင်သေးလို့ဆောင်းဆောင်းလေးဖြစ်နေတယ်မညီသေးဘူးတဖြည်းဖြည်းနဲ့အခန်းတန်လေးကိုကာမီစနစ်တကျနဲ့ဆက်နိုင်လာပြီဆိုရင်တော့တို့ကိုကိုတိုင်းအဲ့ဒါစာရေးလို့ရတော့မယ်တဖြည်းဖြည်းနဲ့နီးစပ်လာပြီပေါ့နော်အဲ့တော့ဒီလိုမျိုးမြင်းကြောင်လေးတွေကိုဖြည်းဖြည်းလေးဆက်နိုင်လာပြီဆိုရင်တကယ်တော်လာပြီသူရင်းနိုင်လာပြီအဲ့တော့အကွက်လေးတွေကိုနက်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 တိစိတ်ခဲ့နက်နက်စိတ်မယ်နက်နက်စိတ်မယ်နက်နက်စိတ်တယ်စိတ်တာကဘာလဲဆိုတော့ဆာရွက်တရမှာအကွက်စိတ်လိုက်ညံ့ညားကြီးရတာလေ
เนาะอากาศใส่เลยนะเนี่ยเนี่ยจริงอย่างละจำเนี่ยหนาเราจำเนี่ยหนาไปคราวนี้จำเนี่ยจำเนี่ยหนาไปจริงอย่างทำไมต้องใส่เดี๋ยวมาจำเนี่ยหนาไปจำเราติงในดาวพาร์ทส์อากาศใส่ละเนี่ยอารมณ์ยิ่งเนี่ยจริงละอย่างละอารมณ์อยู่ในจำเนี่ยหนาเลยลิจิงเนี่ยแค่ลิจิงลาบีลิจิงลาเนี่ยเป็นเส้นยาวตัวเลยส่วนตัวแต่ลิเนี่ยยิ่งเนี่ยจีดตัวอีกวะเนาะจีดตัวบีสุมีเนาะพาร์ทลุยาบีเนี่ยส่วนลิจามีเนี่ยตัวลุยาบีลิจามีเนี่ยตัวมีตัวมีตัวยิ่งน่าสนใจตัวบางทีลิจามีเนี่ยเจ้าลาเลยสัตว์มันติวตัวทุกข์ตัวจะพี่พี่จริงจริงชิวตัวลาเราตัวจะก็แค่แก้มชิวเลยเนาะแต่พี่ก็ลิจามีเนี่ยมาชิวอะไรอย่างเงี้ยส่วนยังเป็นแม่หน้าตัวยังจะตัวมาทีเดียวมาอากูจะรอแต่เสียพี่จริงจะพี่พี่จริงชิวตัวลาเราตัวมันติไหลเพนเนี่ยตัวจะลาอะไรลิจามีเนี่ยเจ้าลาเลยอันนี้จะมาควักคลีสักกว่าเจ้กว่าดอกเรื่องไรอย่างนี้สามีลูไรอย่างนี้สองมีสักเล่นสักกูจุยบาลมเลยสามีอะไรเรื่องไรเจ้าเนาะพับจะโหลจมารู้ไอ้สักอยู่ไปชี้ใครนี่อะไรสรุปอันนี้สองมือลุยคาบเด็กอะปูพี่ว่ามาขัดอะไรเนาะมีอุ้ยเดียขัดเด็กอะกูสไตล์ไลน์นี่อะไรไปสามพี่ว่ามาเต็นนะแล้วพัฒนาอุตสาหกรรมเลยเดี๋ยวจะมาดูลิจินไปเลยไหมเดี๋ยวถ้าการจัดการลิจินนะคลีกันเลยไอ้ลิสักคลีกอยู่สามเดือนแต่เมื่ออาทิตย์ลูกไหนมาอย่างบ้านเนาะแต่จางลี่จะเอาไปเชื่อว่าเนาะเขาบอกยังสิ่งนี้เขาจะยังจางยี่ยาลงเนาะแล้วทีนี้อากาศป่าในสาวดีมาตรงอากาศป่าในสาวดีสูงสุดเดี๋ยวช่วงสายวันดีสวยเสียงหนาป่าเลยช่วยจางลี่เนาะแต่เมื่อหนาป่าลี่เสียงกว่าหนาป่าเลยอันนั้นเสียงกว่าหนาป่าไอ้ลิเสียงกว่ากูพี่ยังชีบกูจะมาดูมาจานี่เนาะคือจะใช่เนาะตรงมันเนาะกูพรีสกูมาเราไม่ต้องจ้างเนาะบอกดีเซลกว่าจีปีโบด้วยแต่เนี่ยนายปีโบด้วยกูใช่ใหญ่เลยเนาะไอ้เราอาดามอยู่สาวดีส่วนมันลงเนี่ยเนาะกูหากูไหมยังสาวกูอยู่ไรปอนเนาะนี่มาป่าในสาวส่วนต้องกว่าเลยยาเลยลีกว่าเลยยาเลยคลีดีนี่ใส่มาเหมือนสาวส่วนแน่แน่ชอบเลยกว่าแต่กว่าชอบเลยคลีอะไรตีมามากูเลยเนาะกว่าแต่กว่าชอบเลยดูสิแต่ว่าสัตว์ตาไว้จำเนียนาจำเนียนาไหมคลิสเซจมังงะจำเนียนาเล่าไหนเนี่ยอันเจดิดบ่เล่าไหนเนี่ยสุราฟีเนียไหมแต่แม่จะมาดูอากาศกูชอบอะไรจ้าบ่เนาะอารมณ์อยู่ดีดีเลยเล่าลุยยาวอะไรถ้าส่วนนี้จำเนียนาลีมาอารมณ์มีจังลีสักใครในเด็กขามาติดแต่ยังอยากคลีเนี่ยสัญญาจ้าดีที่ไหนด้วยในใจมีบ่าวยอมไหมไม่ไม่โอ้บ่เนาะไอ้สามอยากคลีพี่ยังไม่บ่ไม่ไม่ยี่จะมาดูอยากคลีเลยอ่ะรอไรที่ยี่บุอัตวัยเรดี้ชนีบีเนาะไม่ไม่รู้ยี่จังละไปที่เต้นจริงบีล่ะแต่ชอบเมียจ้าไม่ยืนจริงเลยพับพี่โรเลสโรตัวลูกเลี้ยงเงยดีเลยน้าแม่สาดเนี่ยมาเคจิจะเอามาไม่ขอบผู้แต่ว่ามองรู้สิเลยไม่ยืนจริงเลยบ่เนาะอารมณ์โยเลสิแต่ชอบมีบ้านอยากจ้ายืนจริงบีสามเต้นรู้สิใส่สูงนะเด็กเด็กเฮ้บ้ามาเลยสามเต้นนี่รู้จ้าเลยมาอยากกอดเด็กตัวเชิญไปเราไม่เต้นนี่บีสบอารมณ์โยเลพิจารณ์เนาะอารมณ์โยเลพิจารณ์สามไม่ยืนจริงเนี่ยมีบ้านเลยสิแต่รู้สามยืนจริงเนี่ยมีบ้านเลยสิแล้วตัวรู้สิยานี่ยอดตามเลยลิจามิสาวคลีเทปิโลยาบาบีคลีอาโรซายิโลเรดิเทนีบีโลตั้งสุดในเด็กขาจารามิมียาตีเจเนสโซยิเทปิในเดียบอนอ๋อไม่ยีเจเนสโซเลยไม่ยีเจงูโลเปียวอะไรเมบาบีพี่ตัวรู้ว่าคงเลยนี่ตะคุกคุลามิบอนอ๋ออันตะคุกคุเปียวในฮาลิจารามิลบีเมเด็กแกลุมายีเจเนสโซน้อไอโซเคใส่ยีเมไม่ยีเจงูโซยิเนจามารุสาวเนี่ยไปสั่นลิจิมิดามิไม่ยีสาวมาอุปนจิโรยีมาก็ยังสาวเนี่ยกูเต้นเนี่ยสั่นลิจิมิมาไม่ใช่อะคุณมีเจไม่ยาดีอะไรพระสวัสดิ์คลีอาตุลาไหนนี่บิสุระเอียเล่าเช่นนี้บุรีเล่าเช่นนี้บีตุลาไหนตัวบิชาร์ดว่าเลยเล่าไหนอยู่ตั้งแต่ฐานะถ้ามีเวลาไม่ยืดเจนดีละไม่ยืดเจนดีมีมาเสียไม่อยู่แนวกว่ากูไปกู้เอสายเนี่ยไปกู้นี่ยังยังใช้ใครไม่รู้ใช่ป่ะดิถ้าไม่เมตุมีอารมณ์มีอายไม่ใช้ใครเนี่ยบ่เนาะเนี่ยเนี่ยสิ่งเนี่ยเล่าเช่นนี้ของบ่มีว่ามาไม่รู้เช่นดีละถ้าไม่ตุยอายุยาเจตมีรถเชื่อว่าอยู่สายแล้วไม่สัตย์เนี่ยมาขี้จีดว่าเรามาตุยอายุมาพิจารณาไม่รู้กูใส่เข้ามากูส่งเพื่อไใช่ไหมทำไมมีบ้านเราไม่ยินเนี่ยเราสั่งมาปีเดียวกว่าเนาะเขาอันนั้นส่วนย้อนว่าอันนั้นเลยโยซ่าไปย้อนไปรู้ชีมาเลยพาพี่ลงอันนี้ลงอยู่สักครั้งยังสั่งอะไรสักเนาะก็ส่วนที่สักครั้งจะมาดูว่าสไลด์เจอร์เราจะมาก้า standing line หรือตั้งแบบไหมพาพี่ลงเลยสมมติอย่างนี้เลยมันไม่คลีปเช่นนี้แล้ว horizontal vertical ที่เราตุ้มยาไปจะมาก้าอันนี้มันเต็มมาอู้พาพี่ลงจะมาเลยตีบาร์เลยอ๋อทำไมไม่standing line lo balu pyo a le so preschool clean ywe chin ni lo ba shi so tu ra mat tan yet de stand up so ra tu lo ti ywe stand so ra mat tan yet ka ra chaw ro wa tin bi da phit de twa chaw mo da ko standing line lo be tat mat da wa a lo horizontal vertical ne pyan tin chin ne so na as you like ba da ba me jama ka ra ma tin ma bu ba phit lo le so ro clean le de ya horizontal vertical ma ti de yu bo no stand so yin tu lo ti ye naw ta ka ja ro chin lo myo le bo no a la so yin di ma sleeping ma ai ni da le tu wa ai ni ha plan le ai ni da sleeping line ส่วนคลีตัวก็
เออปูพี่รอมาไม่อยากปูเลยเนาะตัวเราจะร้องที่มีเรื่องสั้นนี่อะไรลูกไปที่นี่ด่าว่าจะมารู้ว่าสาธิตมุกเป็นสิ่งนี้ด่าว่าไรที่นี่มุกเป็นนี่ด่าว่าเนาะตัวเราใส่เดี๋ยวมาสักเล่นสักกูจะยิ้มบ้าลมเลยสั่นไหมแต่เดี๋ยวเป็นแต่เดี๋ยวสั่นจะไอเดียปงงานเป็นไอเดียปงงานสั่นไหมอะไรมาเป็นยิ้มสั่งสั่งลีที่ลูกสักเล่นจะยิ้มสั่นมาเป็นยิ้มสั่งเอา left กูตัวเอง left slanting line right กูตัวเอง right slanting line ยิ่งสร้างลีดสั่นไหมไอ้รอ left slanting line เนี่ย right slanting line เนี่ยนักคู่เคลื่อนไหมไอ้รอที่ฮาลีกูเป็น leading light สุรานเนี่ย alphabet A B C D สังาลงที่ที่ไหนกับบาร์บี้เออว่าลงเอชินเตมาละถ้าเอชินเตมาละส่งเฉพาะเออว่าลงเตมาใส่กูเรตุรีอะกูว่าลงอ่ะนั่งมาเจอในแกบีบาร์บี้โรเลสโรว่าลงเอชินขั้วเวยยามาเอขี้อะไรมามาดิเกะขั้วส่งอย่างเนาะว่าให้เอาเลยเชียร์ตีเนี่ยพยายามมีแนวมาเชียร์อะอะกูส่งยี่ช่วยรู้ว่าถ้าลีดเต็มไลบีสโรนี่ช่วยรู้พยายามในสามบีเต็มอย่างบีเลสโรนี่เอฟบีเอลสแตนนิ่งสลีปปิ้งส่งไปยาบีเนเอลพายามเลย E F H ยาบีสแน่นี่แท้ไหมส่วนอี X วิตาลูชิน K แท้แท้เราใหญ่เนาะไอเราย้ายสลองนี่สาบีส่วนนี้บ้างไหม message ปูเลยยาบีสื่อสารสั่งงานลงที่ยามาเฉพาะไอเช้าบ้านกันเลยสาบีปูเลยยามีเนาะพารียามเลยพารียามเลยส่วนอี F แบบ E ยานี่สายยาบ้างไหม E slanting sleeping B มียาบ้าง C มียาบ้าง D มียาบ้าง E ยาบ้างไหมโอเคอีอย่างไหมเอย่างเลยอีอย่างเลยเอฟอย่างเลยยัง it's okay สับปีรอปูบามีเอย่างเอย่างเอฟยังเอชเอาเดออย่างเลยวายมันเลยสุสุบังสังอาลงอย่างมาบ้าอ่าจีโน่จีมีอย่างดีบ่าวจีอาคัฟไลน์บ่าวเลยเอ็มเอ็กซ์อย่างเลยเอ็นอย่างเลยโอเค V it's okay โอเคโอเคโอ้กงยาตัวบีตัวนี้อ่ะพี่ยี่จ่าเลย thank youThank you, Vashi. This is about Sangha Long Didi Yamawa. Diyan is Sam, Bono, M, N, X, L, B, Yare, K, Yare, L, Yare, Z, Houte. The Kale, Trevi, Yaji, like, Ome, Sangha Long Long, Houpi, Yare, Elole, Yare, V, Z, Houte, T, I, Houpi, W, Z, Houte, W, L, L, Houpi. So, good.Let's apply the assembly melo to my writing so that I can write it. Wa long wo yin yin la, asak lin asak wo tu yin ba long leo tim la sura po. Asak lin asak wo tu yin, samme, so bi asak lin di ba dap shao pi dwa ma. Asak lin di ba pi dwa me, samme, asak lin di pi me, samme, asak lin di ba samme. Tika lo jita dwa bi so bi no, jen lai to. Kuku rai, asama pi dwa po no, asama pi ba ne, jidai me, latan sui khai lu jao wa bi. Tam me aso bai ma ro, asak lin di pi bi lo asak khai ma o no. Tu asak lin di asap yu tini cha cha li, la chang li di ya, ni niang jita la bi sui no, tu ku asap chang lu ya wa. Tati bi jin di tisi ni sa kong lu ya wa. Di ma di cha khai su akong lu ji bi lai di pi yo.อามาสังอาลงลงจีไรดอกมีเลยโอเคสุสุบังสังอาลงจีจีชาตัวบีเนาะใช่รูปมีไรชีลูกยาตัวละสังอาลงแต่ส่วนอีกจังหวะรูปคลีดีด้วยส่วนอีกพลัดออกมาพลัดออกมาอักงงเลยเพราะนั่นมาดูที่เชเสียแล้วมาดู T N W W เรียบปีตัวอักงงเต็มเลยอ๋อไอ้สกุลจีแต่อาคับจะละตานี่ไม่จีทานนั่นไม่รู้ไอ้เรื่องนี้สโลชินดาอากงลงเต็นลงยาคลีพัฒนาลาบีตัวใหญ่ซาซาลงนี่เดียวเต็นลงยาลาบีเนาะไอ้เรื่องนี้เลยซาบีมาตัวน่าเลยลาบีส่วนเอฟเฟกต์กูไรตินซาเมสโอ้ยไลน์ลีดยานี่ซาบามีแต่ส่วนน้องจอร์ดคลีลีดีก้าวาลงอันนี้อยากลูกินตามเฉยมาเลยไอ้ตัวไอ้ท่านลีดีจันจันที่นี่จีทานลาบีส่วนน้องเจเนสซาลงนี่พัฒนา B C Dจีสัตย์เต็มลงยาบีว่าลงอันนี้สาบีดอมาสาบีดอมาใส่เต็มลงยาบีเอฟเฟกต์เด็ดพี่เจพี่เนี่ยมาเรียกที่เดวันทูทรีโฟร์เอทนี่ต้องเรียกใช่ถ่ายสัตย์เต็มลงยาบีสโลว่าลงอันนี้มาสาบานในองค์ลูกพี่เชนาวาชินแต่ส่วนน้องเดชรูด้วยสิ่งที่แม่จะมาเรียกอะไรอันนี้สาบานไหมเขาเป็นอาสุจันทร์สัตย์ลงลีอารอนเนี่ยเวจันทร์เราสั่งอีเมลบ่เนาะเราจะหาบีชินอาสุเอฟเฟกต์กูท่าไรจิมบ่ที่แกเราไรจิมบ่เข้ากูต้องในการเรียนเนี่ยมาเชี่ยแล้วมาเยี่ยมันจะได้ยูโซลูชันบาร์ดเต็มลุยอะไรสรอกอะไรแทบอย่างเนาะมันจะได้เด็กคลีบีดไปบ่เนาะต้องเนรินอ๋อเดชรู้อะไรมาพูดนี่เลย thank you บาร์ดเชสยาลาลามิงลามิงติเชลาสยาลา thank you บาร์เนาะก็ลองเซนซาบิโดทัลลาบ่เนาะโอเคจังหวะรู้ที่มาส่วนนี้ที่มา
alphabet ดีเต็นออกมาปนอเต็นเนี่ยค่ะต้องเนี่ยลิ้นคลีลีรีลิ้นงานคลีลีรีโก writing มาเต็นได้เก่งมา knowing people อัจวะตีบุอัจวะพาเราอยากเลย solution จังหวะว่าจะคู่จริงจะคู่จริงจะคู่จริงอยู่อารมณ์ยุ่งลีรีปีนเสียงอ่ะพี่ป่าเลยสอจะบุจะฟังสิบอนอ A จะสอบลุ้นมาเลย B จะบลุ้นมาเลย C จะบลุ้นมาเลยสุดอะไรอยู่ปัตมาอุจงสิตีบุknowing people ว่าเนาะสำหรับเนี่ยจริงๆจังหวะว่าที่เราไม่ไปอะไรจังหวะจะขาดจุดบุเรบุเนาะแต่ชาวเนี่ยเปลี่ยนตัวไปเด็กคลีลีกันเลยจะเป็นแม่เอฟอาร์เบจีกูเลยดิสลองอาบาเลยดิสลองอาบาเลยมาตีอยู่เลยอะไรแบบนี้วะนะแต่เส้นไหนไม่เนาะเลยตัวตีบาเลยจะเป็นแม่เลยไปสลองอาบาเลยไปสลองอาบาเลยสุราคุมาตีอยู่รูปย้อนรู้เช่นจะมาเช่นนี้ย้อนเลยอ่ะบ้ามากตีอย่างลูกมีมีอะไรจะตุ๊กลีลีตัวเทียนเราอ่ะกลองเนาะเส้นไหนสวยนะตัวตีเลยวะแต่ไปจะลองจะตีพังมีมาตีบ่าวสุดอาจจะไปเก็บบ้ามากมาตีอ่ะอ่ะเราอยู่เส้นไหนก็จะนั่นนี่คลีลีจะนี่คลีเอาอย่าง A B C แต่เช่นสุดอาจจะคลีเอาABCDEFGHIJK ส่วนเส้นไหนก็เราสุดได้ดาวว่าถ้ามีอะไรมันมีอะตัวมีอะไรเด็ก question อะพอเราถามมาตัวเอกลีโอมันยากดีสุดละปอนี่บีบีเนาะมีเสียงมั้งโลเอ question อะอะไรมี question ที่คุณจะมาตัวไหนดอกเฮ้อะไรมีตะคุจริงสิโก้ตัวหามาตีหูสุดละบ้ามาเอามาตีดาวว่าทีโอทีโลไม่ตีดาวว่าวีโอวีโลไม่ตีดาวว่าเจฟลูเจฟลูไม่ตีดาวเอ็กซ์โอเอ็กซ์โอไม่ตีดาวว่าสุดละเชื่อเชื่อเลยปะถ้าเป็นแม่เลยแม่เลี้ยอะไรมีมาเปลี่ยวจริงเนี่ยค่ะจะถ้ารู้อ่ะเส้นไล่ตัวตีเป็นแม่ตะลงสีพังมีไม่ตีบ้างสุดละไม่เข้าบ้างเนาะตีอังลงลุยชาบ้านเฮ้เอาตะลงจริงสิโอตีนี่ยามาต้องในการนี้ลิ้นเนี่ยด้วยมาสูตรสิเอฟอาร์เบดีซาเทนลุยยาบีบาร์อีเลตียามเลยสุดตีก็ตีนี่ยามาไรเช่นเดียบบีเอเจียลีเจต้าเนี่ยวิโอคุยเรศลบ้ามันจะพูดตามมาด่าบ่สายยี่แต่เด็กเลยยี่เลยหลานดิฉันลงมาน้ำเลยอ่ะดิฉันลงเป็นน้ำเมียวมาตีดิฉันลงอัตนาเอามาตีอยู่บ่เนาะเอาตัวจอร์นน้ำเมียวมีอะไรเนาะแฟนนิสเนี่ยอัตนาเนี่ยบ้าป่าลายส์อ่ะน้ำเมียวอัตนาเนี่ยตีอย่างนี้อ่ะน้ำเมียวเลยมาตีอยู่อัตนาเลยมาตีอยู่ไอ้ดิฉันเนี่ยสายในสลงนี่ออกมาเอเนี่ยส่วนเอเนี่ยสายในสลงนี่ตัวมาตีอยู่ส่วนอ่ะน้าก้าเล็กาไปเลยเนาะเอฟอาร์เบจิโอชี้แจงนี่ไปตุพาตุอีอันนี่เซทีเลยยี่แจ็บเลซิกาที่อันนี่ข่าวว่าอาทิยี่แจ็บเลซิชี้แจงนี่เอาไว้สีดาถ้าไม่ติดเกตินใจยามีดีเอสโวยน่าเอจะลงเย็นนั่นเมียเอตุยันแตงลีก้าอะฮะส่วนเอเนสไลส์สโลงนี่ส่วนอัปเปอร์เอลิเกเตอร์อะอะแอสโตรนอตส่วนอะอะส่วนแตงลีเนสไลส์สโลงนี่ตุพาตินี่ยามีพี่ตาลูชินอะไรคลีอาน่าสงสัยมาไรเทนตียามาเออโนเรฟจะพูดอะไรอย่างปูบีเอเยจีอะสิสลองเลยตะลงเจสิโอตีบูอาเจนตยามาวมาบีโรมาอาสายยาบูไปอัตเฮตันนี่พิจิตรีสายยาเลยกูขนาดเลยไปเลยเราเหลือเลยเนาะกูจะสายยาบูเชปูบีเอเยจีสิงกาตีบูพิจารณ์ดิสลองเลยกูตีนี่มาตีบีตาลูชินยี่แดนนี่ดิโอตีนี่บียี่แดนนี่ลิสโอตีนี่เลยลีเดียมาเยจีเลยอ๋อสันซีเลยบอกมาเยจีเลยเต๋อบอกมาเยจีเลยที่ลมโยเลยเลยยี่แดนนี่ลิสันนี่ลิโอตีนี่บีส่วนกูว่าชายลายล้วนเลยเนาะอะกูจะรอโนรีဖြစ်ဖို့အရင်မတင်မဲနဲ့ဟာအရင်ရေးရဖို့အတွက်ပဲလေးဆောင်မင်းတော့ဘယ်နှလုံးရဖို့အတွက်ပဲတိတော့ရေးတော့ရေးတတ်တယ်ဘာဆောင်ကဘာမှမသိနေအဲ့ဒါအလကားပဲလीเนาะအဲ့တိရလို့ဖို့အတွက်ကျမတို့ကဘလိုလေးတွေတုံးလို့ရလဲဆိုတာလေးတွေကိုပြောပြပါမယ်အခုဆိုရင်ဒါလေးကတော့ကျွန်တော်ပြင်ဆင်ထားတဲ့ဟာလေးပေါ့နော် alphabet တွေဒါပေမဲ့ဒီမှာကတော့အများကြီးအကုန်လုံးပြဖို့ပါဖြစ်နိုင်တော့ကျွန်တော်တစ်ခုကိုရွေးလိုက်မယ်ပေါ့နော်အချိန်လေးကိုငက်ကွက်ပြီးတော့ကျွန်မ letter တစ်ခုကိုပြင်ဆင်ထားတာလေးပြပါမယ်။ဒါဆိုရင်တော့ဒါ letter s အတွက်ပြင်ဆင်ထားတာပေါ့နော်။ဘာဖြစ်လို့ဒီလိုမျိုး worksheet တွေအများကြီးဖြစ်နေတာလဲ။တခြားတို့ကလေးကြရင်တော့အဲ့လိုအများကြီးလုပ်စရာမလိုဘူးနော်။ဘာဖြစ်လို့လဲဆိုတော့ကိုယ့်ရဲ့ account budget အရာကိုစဉ်းစားပေါ့။ကိုကတော့အကုန်လုံးတော့ပေးချင်တာပေါ့။တခြားတွေကိုစေတနာကောင်းမိတာ။ဟဲ့တင်ရမယ်ဆိုအကောင်လုံးတင်ကျင်တာဟာဒီဟာလေးကလည်းမစိုးဟဲ့ဒီစာရွက်လေးကလည်းဟုတ်သားပဲဒီစာရွက်လေးကဒီလိုပဲဖြစ်နေမယ်เนาะအဲကိုလောဘနဲ့ကိုဒေါသနဲ့ကိုပဲကိုကစိတ်ကနေပြီးတော့ပေးစင်တဲ့စိတ်ပြီးအရင်များသွားလို့ရှိရင်တော့အမစာရဲစာရင်းကြီးကောက်ထားတာနဲ့မလောက်တော့ဘူးဖြစ်ပြီးတော့မှနှမျောစရာကြီးဘူးပေါ့နော်ဟိုကိုအရှုံးပေါ်သွားမယ်ပေါ့နော်ကျမလို့တော့မလုပ်နဲ့ကျမတီချယ်ရီကိုကျမပရင်တာလေးပေးထားလိုက်တာဘာလို့ကြလဲဆိုတော့ပရင်တာပေးရင်အဲ့ဒီပရင်တာမှာလာလာထုတ်သွားကြတော့တချယ်လေးအရင်ပြုတ်ကောတခါနဲ့เนาะအဲ့လိုဆိုတော့စာရွက်တွေထုတ်ကြတယ်ကိုကအင်္ဂါရှာလိုက် worksheet တွေဒီချေထုတ်ချင်လို့ပါထုတ်သွားပြီးထုတ်သွားပြီးဆိုတော့တို့ပြီးရဲ့စာရွက်စာရင်းချင်းနဲ့ကျမပုံနဲ့စာရွက်စာရင်းချင်းကလုံးဝလုံးဝအောင်မကိုက်တော့အောင်เนาะအဲ့တော့အရန်ထုတ်ကြရပါတော့အဲ့လိုမျိုးတော့ကိုလောဘနဲ့ကိုဒေါသနဲ့ကိုထိန်းချုပ်မယ်ဒီနေ့ဒီကိုရဲ့တလားစာကိုကစာရွက်စာရင်းချင်းဘလောက်ကောက်ထားလေအဲ့ဒီကောက်ထားတာကဘယ်နှရွက်သုံးတင်လဲခါလာပါလားခါလာမပါဘူးလားအဲ့ဒါတွေ့အောင်เนาะတက်ပြီးတော့မှအခုဒီကျမပြတဲ့ worksheet မျိုးလေးတွေချေလို့ရှာပြီးသွားလို့ရှိရင်အဲ့ထဲကနေပြီးတော့အဆင်ပြေတာလေးကိုပဲရွှေ့တော့အဲ့လိုမျိုးစာရွက်တွေဖိနေရရှာရမယ်ဆိုတာလည်းပြောပြမယ်နော်ဆိုတော့အဲ့တော့လေ
โอ้ก็ลบานี่ก็ลบย้อนไปเนาะลบไปชีวิตอ่ะก็ลบไปจนได้สิ่งนั้นเลยวิธีเชื่อใจคนเลยนะมาค่ะเลยล่าสุดมีอะไรพี่เนาะชิ้นหาว่ากงบีสุดยอดเอาเฉพาะชิ้นยันต้องเจนอะไรยันเปลี่ยนจากกันนะแล้วสงสารคนเดียวเราสร้างลูกยาอะไรมาเชื่อมันได้ดิเชื่อแต่ยันหลังดิเชื่อทารีติยันหลังไปบ้างนะดิเชื่อทารีดิลมย้อนเลยดิลมย้อนเลยแต่ยันหลังไปบ้างนะดิเชื่อเอาหลังตังค์จ่ายตัวใจกันลูกยาใจเดียวเนาะที่มาส่งเอสเนสไซส์สลงเอสสลงนี่อยู่ไล่ชาจามิงโอเอสตัวตู้เย่อัตันลียาเอสนามิลียาเอสอัตันลียา S is for snake snake สรุปอะไรมาเอสเนสไซส์สลงนี่ดิวชาเร่ปีนี้ค่ะจ้าอย่างนี้ใช่ไหมโซลูชันนี้ดีมากสิ่งเดียวกับคลีเอสโก้เตจ้าบอกตีตัวผู้อัดด้วยกูนี่ปีนี้อายามยุบชิบอะไรเออทำยุบกูกูกูได้ลงในยินได้ใช่ไหมแล้วเนี่ยเราดูได้ยังไงไอ้ฟอสซาเบียมาเลยเนาะวัคซีนมันเล่าเชื่อแล้วเนี่ยเราไม่สูเลยยังไงเออแคปเจอเออแล้วมันสมอลนะแล้วมันบ่อยน้ำยุบยองเออพี่จะอยากใช้ได้จริงๆส่วนนั้นอยู่บ่เนาะแต่เป็นในเด็กแคปเดสมอลที่มีตัวเต็มบุซีซันไทยกูอยากพลังอ่ะแคปเดสมอลที่จริงๆส่วนในยาบีไอร้องแอสลีเออ sorry มาส่วนอันนั้นลีเย่ปีรอจมาว่าสายลีเย่ยังทราบอย่างไรไหมเนาะปีมาวิดีโอลีทราบอย่างมาบ่อ๋อเราไม่เข้าไปเนี่ยจีนมีอะไรอ่ะจีนสายอะไรอ่ะใช่เลยเนาะจีนมีอะไรเลยสิเนี่ยถ้าเราเลยว่าสายมีจังหวะนี้พี่ก็ใช่ถ้าเราบ่เนาะมีอะไรจีสิบอะไรอ๋อจีนมีอะไรเป็นเช่นละสตรอเบอรี่ดูอีตานี้จีนแต่พวกเนี้ยเอาไปเป็นเช่นละแฟลชกาลีดีบ่เนาะจีนมีแฟลชกาลีดีมาเวชิ้งก็ว่ากูพรินต์ได้สิเดี๋ยวพรินต์ทำเป็นโซลูชันเนี่ยใช่เลยสว่าเซนปีที่มาทรีซินเนี่ยเป็นเช่นเนี่ยตรงในการในลิ้นในคลีนี่อ่ะเพราะว่าในท่ายีซีเจเน่ทรีเซนเราชนะวะเนาะคาราเพงเนี่ยเราเมย์อารมณ์โมเป็นในลิ้นในการในงานในคลีนี่ทรีเราจีเน่โซลูชันแค่แต่เนี่ยเราเมย์ช่วยเราแค่แต่เราว่าฉันต้องเอาบุกออกมาเลยแค่แต่การนี้ไม่เมย์นี่หรือแค่แต่ไม่เมย์นี่ที่บอกมาที่เอามันเนี่ยพี่วิจิยาเนี่ยสอบผ่านในตรงยอดที่เอาอีอาเนี่ยจะสอบผ่านในตรงจีน่าวะเนาะแค่แต่อาจารย์พระผู้รู้ขัดดาวบอกทำไมเลยสอบผ่านในสิ่งที่ดาวบอกส่วนลิ้นเนี่ยเนาะจบไปแค่นั้นไม่ต้องจ่ายหรอกไม่รู้มันจะไหนอยู่นี่เนาะส่วนอ่าดาร์ลส์สตอรี่เล็บย่อเลยอย่างว่าน้องสเนลี่เอสไฟดาร์ลี่เอสทาร์ลี่เออต้องมีอ่ะสตอรี่เล็บย่อมาละกูพัลลูต้องเช่นเนี่ยจะมาเราสตอรี่ต้องหนาวสตอรี่เล็บเด็ดพี่ตัวเราถ้าเฟรนด์สเตมเมอร์ดูส่วนอีสาวสาวไลค์คัสเน่สวีอัลมิวเลดีด้าเต็มไปวะนะฟันนิสก็เลยเทมีแล้วทุกคนอาจจะดิลมิวทริสันเล่าเจปีนคาร์ลาริงเล่ามียังเชมีเอสเนสไซส์ลงนี่รีโกอัลมิวเล่เล่ามีปีรอที่มาส่วนเอสเนสไซส์ลงเนี่ยมาดีหายเยอะจะมาไม่ต้องพิบ่าวส่วนดิลมิวเอสชาชาพี่นี่เนี่ยหายมันเทเนาะดิลูฮามยูเอสโอ้ยมาปีงพับพี่จะมาเรื่องเอสเซียแตงกัสทำให้เอสเนตเวลันชัดตัวรอเอสกับเอสเนตเวลันชิบตัวชีพจบเสียตัวอะไรเออเสียอัตแอนพี่เด็กอัตแอนมาช่วยตัวเด็กจำก็รำอยู่เลยส่วนใหญ่ชามามาเทบ้างเนาะส่วนอารมณ์อยู่เลยอาจจะมาพิจารณาเราว่าเราเล่นอะไรไปดีฮาร์ลี่ต้องไงเนาะเซบีมาไปส่วนไปไหมอีเนสไอเอฟอาร์อีเนสเอซาร์ลงในโซลูชันเลยอีเอ็นเมย์อัตแอนนั่นยุทธนาเดียวนะอุปมาอีส่วนอาร์อาร์แมนนี่ทำไมไม่อีดีฟาเวฟเสียตัวจำรู้อาจจะพูดไปในอีเอ็นนิ่งอัตไอเมทวัตเต้นเมย์อัตไอเมทวัตเต้เอพรอนอีคอนอชีเออารมณ์พูดไปเนี่ยอีเอ็นแต่ก็อาอาร์อลิเกเตอร์รู้อารมณ์อยู่ไปยาวจีมเลยส่วนอาอาร์ทวัตเต้สโลนอยู่ไปจีบอ่ะเนาะเอรูอลิเกเตอร์แอสโตรนาร์อารมณ์อยู่เลยอยู่จีบเอพรอนอีคอนอสาเร่ดูที่พิเศษสโลนอยู่เลยปาร์เรวัคชีนมาตรงพี่ตอนนี้ e ส่วนแรกที่ได้มาเนาะ e แก่เราบาร์เรมเทว่า e and n e e อันแต่ก็ s ส่วนแรกอันแต่มีพี่ตัว elephant ตัว egg ตัว elephant อยู่เลยต้องมีดอก e แก่เราบาร์เรมเทว่า name name ทั้งสี่เนี่ยที่สี่มีอยู่มาตรง i ส่วนแรก ice cream ตัวมาเต็มเนี่ย e e ส่วนแรกอันแต่พี่สี่เนี่ย ink insect iguana ตัวไปตรงมี i เนี่ยสายสโลงเมย์ทับไปเมย์เอตันทวันนี้แล้วฮัมฮาวเต้ไอเนี่ยไม่ทวันเดสันลงอยู่เลยเราไม่เทวูส่วนพอพี่ออกมาเอฟเฟกต์เนี่ยเทมาฟันส์อันตันลีแบบปังพี่ออกมาตีเช่นเนี่ยส่วนเอลมิโอลีเช่นพี่ออกเต็นโลยาวาลีก็ส่วนที่น้องมิวฮามิวส่วนจ้าเต็นโลไม่ใช่อ่ะบ่เนาะเอสดีแต่ตีเช่นเนี่ยเอฟเฟกต์ไม่ตีเช่นเนี่ยส่วนเอฟเฟกต์ด้วยส่วนเนาะสิ่งที่บ้านซาวด์ด้วยเต็มเลยส่วนเนาะมาปีก็ว่าเนาะนั่นเมย์ด้วยเป็นปีเอตันด้วยมาปีบ้างไอ้เราที่เราโยนเลือดสีเลยพี่เราจะมาดูเลยพาเลสีเลยสุดหรอแต่เช่นเลือดเลยสีอะไรสุดแต่เช่นก็จะรู้จะมาค่ะพัฒนาเราพี่อามรู้บ่เนาะทำให้เฟซบุ๊กมาสุดเลยว่าพี่มาสุดเลย
ตัดเส้นมาพิจารณาเนาะบางเรื่องสุดรอ copyright แต่ป่าตัวนี้มีผิดตัวไหนเนี่ยสุดรอจะมาพิจารณาสิ่งนี้อยู่จะเช็ดจออะไรป่าไหมใช่รูปีเนาะตัวจริงเนาะตัดเส้นนัดทางเนาะพิจารณาการเนี่ยพระมารจะมาตัดเส้นพิจารณาเลยไปทำไมมาพิจารณาสุดรอเนาะที่ยาลีมาที่ลมโยเลชาอะไรแบบเนาะจู่ๆเลยพูดถ่ายจู่ๆเลยเนี่ยตัวไหมปีตัวอะไรจ้ะS ตัวใช้อะไรไหมวะเนาะกู S เองนี่แหละโอเคชิจิบ่าวก็ไล่จะชิมาไล่อะชิลี่เลยอันยาจีเวชินอันยาจีเวชินนี่มาเนาะ S กูมาบาริตินจ์เลย S ตัดเชนเลยดีละดิลมิโอฟันนิสเนี่ยตัวรีตัดเชนเลยดีสิเนสตอรี่เลยดีสิเนอ๋อนี่มาสโลชิน S ที่มาจะเล่นนี่พี่อาชินละเนาะแล้วจะ S ยี่ดาลีดีเนี่ยตินจ์ละทีมาเอสโลชีตะคู่จริงสิโยอตันทะเลตินจินล่ะทีมาชี้เนี่ยนี่เลยปาได้หาเลยสิเดทีมาเนาะอย่าจิเปเนาะเอสเตมาด้วยล่ะไอ้รอไอ้ที่หาเลยโยเลยเปลี่ยนเส้นพี่แล้วมากูอ่ะวิดีโอปะพูด้วยทีวีบายกูจังมาชี้เลยสวยทีวีปะมั้ยปะเนาะไม่ปะอูสวยเนี่ยอตันเนี่ยเว้ยตินมั้ยบอสต่อชื่ออ่ะมาบอสก็ไม่ขึ้นมานี่ชื่ออ่ะมาเว้ยนี่เนาะบอสเนี่ยสวยอตันพ่นลงยามให้หาเลยอ่ะบาผิดเลยสรเอาชาบาเป็นเส้นมาและสัพพลังที่ยาที่ยามาบ่เนาะไอ้รอแต่จะบอกจังหวะรู้กันที่แลนี่ทายลูกเตะเชิงด้วยมาแลนี่ทายจังหวะจังหวะทายนี่ไปได้บ่แลนี่ทายจะไหนลูกทายไอ้ที่แลนี่ทายด้วยมาแล้วจะลองหัวเตะไหมส่วนไอ้ที่แล้วถ้ากูคาราเชเร่พี่ตัวไอ้ทรีเซนลูกเตะพี่ตัวไอ้กาเกมกูน่าลมอยู่ตัดเชนเลยจีเดียวิดีโอเลยจีเดียไอ้ท่าส่วนเนาะชาติหลังนี้ดีรับเชิดตัวบีแล้วถ้าจะลองบ่เนาะชาติลูกเตะเชิงนี่เล็บเชิดตัวบีไอ้รับพลังที่ยาပါလေဆိုတော့ဒါဆိုရင် plan တစ်ခုပြင်ဆင်နေဆိုရင်ကျွန်တော်ကဘယ်နှရွက်သုံးပါလဲပြီးရင်ဘယ်လိုဗီဒီယိုလေးပြမှာလဲဒါမျိုးလေးတွေပေါ့နော်အကုန်လုံးအဲပြင်ဆင်ထားပြီးဆိုရင်ကိုစီစဉ်ထားတဲ့အချိန်တိုင်းတာအတွင်းမှာအထာလေးတွေပြပြဆောင်အောင်တင်ရမှာပါဆိုတော့ color craft တွေပါလေ game တွေ play မသက်တွေကျွန်မမပြောတော့ဘူးเนาะဘာလို့ဆိုတော့ဒီနေ့ကကြတော့ဒါကအကယ်ဒမီတီးတန်လီလန်းလေးထိုင်ရတော့ပဲဖြစ်တဲ့အတွက်ကြောင့်မလို့အဲ့ဒီမှာ color paper လေးတုံးပြီး craft တင်လို့ရတယ်။ S နဲ့စတဲ့သူ snake လေးတွေရလက်တွေ့လောက်ကြမလား craft တိုင်းမှာ။တနေ့လုံးကျတော့ AS ပဲတင်မှာ။မနမိုးလေး circle တိုင်းပြီးတဲ့အချိန်မှာလန်းလေးထိုင်နေရောက်တဲ့က AS ကိုပဲတနိုင်လုံးလုံးစားတယ်တင်မဲ့စားတယ်ဆိုတဲ့ကပြားလေးဆိုတဲ့သချင်းလေးဆိုတဲ့အဲ့ဒါတွေနဲ့ S တင်နေပြီးတော့ plain ထိုင်ရောက်သွားတယ်။ကျမကတော့ကစားချိန်ကိုတီးတန်မပေးပါဘူး။ဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်တို့ကလေးတွေကိုစားချောင်းစားတတ်တဲ့အချိန်ကစားပြီး plain တီးတန်ကစားချိန်ကိုကကိုစိတ်တိုင်းကြကစားချိန်မပေးထားပါဘူး။ဘာလို့လဲဆိုတော့ကျမတို့ကလေးတွေကို brain development ဖြစ်စေတယ်။တို့ရဲ့ development 90% တိတိဖွံ့ဖြိုးဖို့အတွက်ကျမတို့ရဲ့မူကြိုကလေးတွေကတို့ရဲ့အုံနောက်က90ရာခိုင်နှုန်းတိတိအသက်5နှစ်ပြည့်ပြည့်သွားပြီ။90ရာခိုင်နှုန်းဖွံ့ဖြိုးရမှာမလှုပ်ပေးနိုင် 0% ပဲ။ 10% ပဲ 20% ပဲ 30% ပဲအဲ့လောက်ပဲပါသွားမှာ။အဲ့လိုမဖြစ်စေချင်တော့တို့ရဲ့အသက်၅နှစ်မပြည့်ခင်မှာသင်စရာရှိတဲ့အရာတွေကိုမြ мян သင်ရမှာဖြစ်တဲ့အတွက်ကြောင့်မလို့ကစားခိုင်းနေလို့မရပါဘူးကစားခိုင်းနေဆိုရင်တော့ဘလို့ကစားခိုင်းမလဲဆိုတော့ T-shirt control ပေးပြီးတော့ကစားမှာ play ရမတက်ချိန်မှာတို့ game ကစားမှာ game ကစားမယ်ကစားတဲ့ game တည်လဲ T-shirt က control လုပ်ထားမှာကစားဟဲ့ဆိုကစားကန်းထဲမှာယောင်းအောင်ဆိုပစ္စည်းတွေပစ်ချထားပြီးကစားခြင်းနဲ့ကစားတလို့ကစားတမြင်ခြင်းနဲ့ကစားရင်ဖြစ်ပစ်ချလှုပ်ပစ်မွားစားခြင်းအောင်လှုပ်ဖြက်စီးဖြစ်နိုင်ရည်မှာရှောက်ချဲအဲ့လိုမျိုးတွေပေးမကစားပါဘူးကစားခြင်းဆိုတဲ့အချိန်မှာဒီဆက်ကဒီနေ့ဘာတိုင်းကစားမလဲဒီနေ့သူတို့ရဲ့ concentration ကောင်းဖို့အတွက် game ကစားမယ်နောက်မှသူတို့ letter s ကိုတီးဖို့အတွက် game ကစားမယ်အဲ့လိုမျိုးလေးတွေကစားမှာအခုကကျွန်တော်တို့ကစားချိန်ကြီးဆိုကစားခံလိုက်တယ်ကစားခိုင်းတယ်မှာအာကစားတယ်မွားစာကြီးနေပါပဲကစားလဲပြီးလဲပစ္စည်းရအကုန်လုံးရောပရောသုံးအကုန်လုံးလဲရောလဲရောပြီးသွားသူတို့အိမ်မှာလိုပဲချင်းနာပြီးအကုန်စုထည့်မမလေးခေါင်းလာသူ့ရဲ့ခေါင်းနာအတိုင်းသူ့ရဲ့ပစ္စည်းတွေတိုင်းသူ့မြန်သူပြန်မရောက်တော့အကုန်လုံးပြက်စီးတယ်တယောက်ကအစ်စ်ဆောက်ရတယ်အစ်စ်ဝယ်လာတယ်နောက်တုံးနေလားလောက်ကြာတယ်ခလေးလက်လာလဲလာအဆုပ်ပဲအဲ့တော့အဲ့ခလေးလေးမှာအစ်စ်ဆိုတာခံစားကိုမရှိတော့အောင်အဲ့အဆုပ်နဲ့အင်းညဒီချိန်မှာအစ်စ်မဝယ်ပြီးနိုင်တာပစ္စည်းတကယ်တော့အများနဲ့လာစီအစ်စ်ဝယ်ပြီးနိုင်တာဒီလိုပစ္စည်းတွေအများနဲ့လားစစ်အစ်စ်ဝယ်ပြီးနိုင်နေဆိုရင်တော့ပစ္စည်းတွေပျက်စီးပလိစီဘာမှမဖြစ်ဘူးအထက်အစ်စ်ဝယ်နိုင်တယ်လေဘာဖြစ်လဲငါဝယ်တာပဲနောက်ထပ်အစ်စ်ထည့်ပြီးမှဒီပစ္စည်းလွတ်ပလိုက်အစ်စ်ဝယ်မှာလားအဲ့လိုမဝယ်နိုင်ဘူးဆိုလို့ရှိရင်တော့တင်ရမှာနှစ်မျိုးပဲရှိတယ်အဲ့တော့တင်ပါလားဝင်ပါလားအဲကိုကဝယ်နိုင်နေဆိုရင်ဘာမှပြောစရာမလိုမဝယ်နိုင်ဘူးဆိုတင်ရမယ်ဘာကြောင့်လဲဆိုတော့နောက်ထပ်3လလောက်နေရင်လည်းကလေးကဝင်ပါပြီနောက်ထပ်4လနေရင်လည်းကလေးကအစ်စ်ဝင်ပါပဲအဲ့ဒီဝင်တဲ့ကလေးတွေကြတော့စုံနေပြီလေပစ္စည်းတွေအစုံတော့ကောင်းတော့အဲ့တော့ကလေးကခွင့်ရည်တွေကတန်းတူခွင့်ရည်တွေမရတော့ဘူးအဲ့တော့ကျမတို့ကဘာလို့ရလဲဆိုတော့သူတို့ကိုကစားချင်ရင်လို့ပြောလို့ရှိရင်ကစားမယ်တိရှယ် control အောက်မှာကစားမယ်
ที่เชียร์คอนโทรลที่เชียร์คอนโทรลลงไหนลีเนาะคอนโทรลลงไหนที่เชียร์ก็ทำไม่ชัดแรงก็ทำไม่ให้ชัดแรงก็ทำไม่ซีวแรงก็ทำไม่เชียร์วันลงแรงก็ทำไม่ทำไม่เชียร์วันลงก็ทำไม่โซลูชันเบบี้เชียร์วันลงไหนที่ก็เชียร์กันลาบเด็ดทั้งสี่ทั้งสามลงไหนที่ก็เนี่ยมาการุพยามไม่ซีทุกตัวฮอบบี้ทำไม่เชียร์วันลงไหนฮอบบี้ทำไม่เชียร์วันลงไหนโอ้ทำไม่นัสลงไหนโอเคแล้วอารมณ์ทั้งสี่ท่าเลยทั้งมาเวทตัวมาปีอินสั่งไหมที่เนี่ยบล็อกตรงนี้เนี่ยต้องมีการคอนเซนทรชันการบูดเอะบล็อกตรงนี้เนี่ยสอบไหมโอเคบล็อกตรงนี้สอบไหมอันนี้บล็อกตรงนี้เนี่ยมาเชื่อว่าจะรอS นี่ดิเต็งเนี่ยสรุปสิจ้า A อันนี้ S ที่ยาวอยู่เนาะ A B C D E F G H I J K L M N O P Q R S ยาวอยู่ลงนี่ยาวอยู่เนี่ยอันนั้น revision ยาวเนี่ยสอบไหมลิพาเราจำเลยบล็อกตรงนี้มาจะมาดูว่ากันไรไหมลิจุดนี้มีสิ่งอะไรวะนี่นี่เราลงชุดเลยลิดีที่มาโปรเจกต์เนี่ยดีที่มา lesson plan เนี่ยมาเช้า S ก็ revision ยาวหมดจะยืดท้ายสรุปสิ A อันนี้ S ที่อันนี้อันตรงนี้มา A B C D เรียกก่อนลิแต่ใจลิเนี่ยไรกันท่าบล็อกตรงนี้มา A อันตรงมา B อันตรงมา C baby เอพี่เมย์สอนยาวเลยอ่ะพี่เนี่ยพี่ลาซีเมย์เอนัดขันนัดเดียวกับพี่ลาเลยเอพี่บาลามาเลยพี่นัดเดียวกับพี่ลาเลยซีโอชาบิทามเองนัดเดียวกับพี่ลาเลยดีโอชาทามเองมีจริงอะไรเองสักเดียวบล็อกตรงนี้เนี่ยสอนอะไรสอนนี่ละทำไมสาธิตนี่ละเพลงมาแต่เก่งจะสาบิทามสอนไหมเราเตจาระก็เองยันเอสอาทิตย์ว่าเก่งสอนเนี่ยยากตัวไหมกูก็เลยอยากดูดีพี่บาลามาไม่ตีเด็กเลยอยากพับใช่ไหมสาธิตนั่นว่าเลยน้ำช้างเองมาเล็ดยังมันมาแล้วอะไรโซลูชันตัวทีบีอีมันตีมันส่งยาเราส่งเจเนอรี่อ่ะส่งมาเดี๋ยวซาเตนวันน้ำมาทางไหนคลีอ่ะกูจะเลยจะเลยจะเอาส่งเลยส่งตัวช่องมีเลยเบบีมันตีอยู่ละมันตีอีเพลาะมันตีตอนที่มาขนาดไทยนี่เปลี่ยนเตียงไหมเปลี่ยนเล่าแบบมันจีตุ้งยาเล่าดาวจีเบบีเตียงนวดเดี๋ยวจะน้าทางมาดียาเกี่ยงในมาโซนนักกับซาเตนส่งอะไรเจเนาะเดี๋ยวจะน้าทางมาไอ้เนาะทั้งหมดที่เชียร์เป็นอะไรไหมอีเบบีอ่ะอีโอชาอีอ่ะเป็นโลลิเลติมาที่เชียร์แบบที่ลูอีที่ลูอีชาส่วนตัวพามีตัวอันเช่นตัวมาสอบการแบบพิเศษทำแล้วทำว่ามองรู้สิเลยคลีไซโกอะไรมาเก้าหนึ่งเนาะไซมาเก้าสี่จิ้วไซมาเก้าอู้อันนี้โซโล่เนาะเปลี่ยนไปไหมเนาะอันนี้โซโล่เนี่ยมันลงมาสาดินใจมาลงมาเล่าปูพี่ว่ารู้สิตัวมาใช่มาเลยตัวสาวก้างเลยเต็มเลยมียาวอันนี้กูมาตัวยาวเลยน่าเชื่อเด็กปีเนาะเปลี่ยนไปมาวะเราอภิเษกไปรู้มาเจนไหนเนาะเลยมันรู้ด้านไหนมาเลยอภิเษกมาปีจอร์เวดาจะมีเด็กชาติตัวเด็กกอลน่าเชื่อมาเลยเนาะไอ้เนาะเบบี้ก็เลยมาเบบี้มาหมีพระพิโรเลยดิบน้าเลี้ยงเชียนยามาพอเป็นเลยสิเบบี้เต้นน้องว่าเดชาน้ำชาวนี้เดชาน้ำตรงนั้นกูเบบี้ช่องมีบ่เบบี้มาเล่าแต่ตอมละใส่กางผิดเด็ดไอ้หน้าขาใจเต้นยามีเนาะอะไรบอกว่าในคลิปไอ้ยามมาโซดีได้ไม่ในนามือโซยเราจะมาดูว่าเบบี้ดีโลอีเลยดีโลอีเลยทีบีดีโลอีชาชาดีโลปงซานนี่ด้วยพี่ส่งเล่าอะไรอะไรเต้นโซยเต้นกูยี่บีไหมแม่ยูนัสานเนาะเนาะโลอ้ายโลอ้ายตลอดเวลาจะมาดูว่าอภิเษกโลไม่แต่แกโลคลิปอ่ะอภิเษกโลพูดว่าอภิเษกเป๋วด้วยมันโลอัพผู้บอลเนาะตัวเราเสร็จไม่ในนามือโซยอารมณ์อย่างเงี้ยนะกูยินดีรู้สิเรื่อยๆเลยอยากตัวไอ้ชุดตัวไอ้เคลียร์อย่างเงี้ยนะน้ำเช่นนี้มาไปนี่จะมารู้เขาจะมาเมื่อน้ำเช่นนี้เราจะดีดียากูเปลี่ยนไปในรู้สึกสูงเลยเสียมาเปลี่ยนชุดตัวไอ้เนี่ยพามาเปลี่ยนบุญเจนในเคลียร์อารมณ์กลางบุญจวบไปเราอยากเองส่วนเคลียร์เราสึกสูงตัวรู้ว่าสึกมากลางพี่อย่างเราตามมีบอกว่าตีแดดเตี้ยเต็มเลยไหมที่เราไม่มาจ้าพาจังเลยพาลุเลยอารมณ์มาจ้าเราตัวที่มาลาที่ฉันได้ตัวยามมาเอบีจุดละบีอาจจะเป็นเชียร์เปลี่ยนหรือเปล่าไม่รู้กูน่าเลยเปลี่ยนเลยลิส่งเมย์โซจุดละมาละเรื่องเมย์ส่วนแต่ว่าเต็นเนาะเต็นเนาะเส้นเหมือนจ้าบีอ่ะซอยเนาะไปรู้มาเต็นรู้มีอะไรคลีอ่ะกูซอยเจเน่นายเจเน่จะเอาเต็นไหมอ่ะเราพลีมาแต่ดีเราเต็นอ่ะส่วนเราเต็นอ่ะโอ้อ่ะถ้าจะมุ่งจะอีสิสิ่งนี้เนี่ยตัวอะไรตัวเด็กกองว่าพลีเกมเลยดิเราเต็นอ่ะดิเกมเลยดิจอดอ่ะเราเต็นชุดเต็นเต็นถ้ากูพิเศษยังไงเดี๋ยวจะมีเส้นทางอะไรเก่งดีเส้นทางอะไรโจซ่าที่ใหญ่อะไรส่วนคลิกอ่ะกูเชนี่ลิมาส่วนนะซาริโอเลชาลาบีเก่งสอรีโอเคซาบิโอแลนซ์เราเดย์แลนซ์เราบิวอาสลีปในทางเราเดย์ไอเดย์ไออย่างน้อยครับลีดีแอดลีดีต้องมีรอมาเจสซี่ลีเนี่ยไอดีเอสลีโอเชนาลีลงมาแล้วมองโลชินคาราลีคาราปิบาลีต้องมีเอสเอสมาสเนกลีลงมาแล้วมวยแซนฟลาวาลีลงมาครับลีเนี่ยเอสเนสไอส์ลงเร็วชัดเจนเลยโอ้อะไรส่วนดาวชาตอนนี้เราต้องตีนตลบเช็ดตัวแล้วคลีกาตีจานเอ๊ะสลองดูชาตอมาบ้าเขาเช่นว่ารีสันลีทางลบมีเขาเปลี่ยวภาษีดิเช่นฮัลโหลเอ๊ะอัตมฟังทาร์ลีไม่ใช่เอาเนี่ยจุดเลยโอเคเช่นดิเช่นที่เป็นการนี้ตอนนี้ผมไปเลยเปล่าวิโน่สิบีลาเช่นดิเช่นโอเคอืมออริซา
ไม่สามารถทำยาในตัวเองได้มันก็เปลี่ยนไปหลายเดือนมากเลยใช่ไหมครับพี่ค่ะเช่นอะไรจะมาไม่ยากก็เช่นเดียวกันไม่ยากก็เลยใช่ไอ้ข้าจะอะไร question นี้เด็กๆรู้ไม่จริงเลยนอกจากมาทำอะไรแบบพี่รู้มาแต่question นั้นจะต้องทำมีรู้ยากพี่เพราะส่วนนี้เช่นนี้ขนาดเด็กมาเช่นตรงนี้จุดจุดตรงนี้วะเนาะพี่ว่าเช่นอะไรใช่ไอ้ข้าจะรู้ไอ้ข้าจะรู้ไม่ยากเลยพี่ว่าอะไรส่วนเด็กๆรู้งั้นเลยไม่ยากอะไรเลย sorry ว่าเช่นขนาดเด็กมาไม่ตรงนี้วะเนาะเช่นรู้ลิบยากอะไรเช่นเนี่ยไอ้ยาสีเดียวจะรู้คลีดด้วยเช่นมีลิบวะเนาะส่วนจะรู้ไอ้ข้า solution สัตว์อะไรไหมส่วนคลีดตีชาวไอ้ที่นี่ S กูตีไล่เดี๋ยวส่วนไอ้คลีดก็ตันนี่ลง S เนี่ยปัตตาดีที่เป็นตัวลงยาเลยเก่งมาเลยดี A B C เนี่ยมาช่วยบุกวะเนาะปีตัวรอพลีไทยมาปีตัวรอตะขาครับใจมาไอ้ใจมาวะเนาะไอ้ดักครับไอ้ใจมาเลยจะหาไปชาลงยาเลยขาจ้าตันนี่ลง S เนี่ยมาช่วยบุกเปลี่ยนไอ้ขามาตัวลักษณะนี้ป่าวไอ้ครับเราไปเอามา sunflower เลยไปไล่เด็ดเลิกตัวเลยวะเนาะ S is for sunflower sunflower สวิตาลิวป่าตัวนี้เทปเดลิวนั่งมาเก็บไปไล่เด็ดsolution เองเนี่ยอย่างก็อะไร sunflower อยู่ในอย่างนี้มาตั้งกันเลยไม่มีอะไรพาลีเลย sunflower sunflower เองอย่างรู้ดีจุดเดียวพาลีเลย sunflower เลยที่เชลล์ปีละสุดหรอที่จ่ายอะไรกันเลยแต่นี่ลงยาตัวเองอย่างตัวเลยใส่ยาเนี่ยตัวเองอย่างรู้ดีจุดได้เนี่ยตัวพี่พี่อะไรในยามากัดชาเลยอะไรแป้งมันนี่มีอะไรตัว sunflower มันติดเลยถ้าส่วนนี้ครับเราได้ add เราได้การจะเกี่ยวกับอาชีพเดียวพลีไทยส่วนเลยกระซ้าใช่ไหมกระซ้าใครหนาวลุ่นปีกระซ้าจะหนาวบ่ถ้าเป็นเมล็ดต้นสัญญาลิชินี่เลยแล้วบิ๊กซ่าเองจะมากระซ่าหรอเนาะถ้าหมดจังซ้อซ้อลาบิ๊กซ่าหรอช่างเส้นใจมันเปลี่ยนในขนาดกระซ่าอะไรมีกระซ่าไปหรอทรานุยอีซิซิลีนี่เนี่ย plain time load ดอมเฉยมาหรอลงวันปีมากระซ่าไหนมาอ่างดิทรานุเตียงไม่ยาเลยอะกระซ่าปีกระซ่าไม่ยิ่งยิ่งยาลิเอามาจอดว่าโออารมณ์ในแตนซียาไม่ยาเลยวะเนาะที่ตัวแตนซีมีเราอยากได้ยาเรื่อยโรเตชสุดาน้าเลยเอาเดียวตั้งเลยสุดาเลยน้าเลยเอาตียาเอาเมย์ตัวเราอยากคอนเซนทรชันในการบุตียาเอาเมย์ตัวเราคอนฟิเดนซ์ซับคอมมิชชั่นช่วยก็ยังชีพูดเรื่องที่เราตียาเอาเมย์โซเชียลการเอาตียาเอาเมย์ตัวเราผู้บ้านสามารถจะได้คอร์ดิเนชันพี่เอาก่อนเราลงสี่อะไรก่อนว่าดีเพลย์ไทม์มาตียามาไอเราก็สาจริงสุดไปวิ่งลุ่นไปก็สาไล่เดอไอเราที่เชอรี่พับเพียวเลยส่วนยังหนาบอชิอายุติดตียาเลยกะซ่าเฮ้ยกะซ่ากะนะมาเต็มไว้ก้าวไปรออามาก้าวเต็มก้าวตัวฉันนั่งเลยไว้ก้าวเท่ก้าวเท่ก้าวเท่นั่นจะคว้าเท่ชิ้นนี้เต็มเสร็จไปอารมณ์อยู่เลยเช่นดอกปูพี่อยากมาเป็นแม่ดีเลยพี่รออาจารย์เจสุรีอารมณ์กาเลยอาจารย์เจสุรีอารมณ์กาเลยนั่นมันว่าสิ่งไหนเนาะอายุเดียวเวทาเลยชีวิตจะจ้ารู้อ่ะ sorry อ่ะดีข้อหน้าเลยจ้าอายุเดียวเวทาเลยไอ้ดิข้อหน้าจ้าต้องใช่เหรอเอากูจะเจ้าดูข้อหน้าเจ้าดูอายุติดเอาไว้ท่าในยานีมาทั้งนี้มาก็ท้าไปดูกระซ่าให้สุดปีกระซ่าไล่เด็กส่งยีอะไรอะไรกันไปบ่ไว้ท่าเลยที่เยอะจัดที่อายุทุกคู่จริงเยอะที่เยอะจัดดีบ่เจ้ารู้แล้วจะมาการที่จะซีซีนะอะไรก้าวเต็มโลกใหญ่ที่การเนี่ยเต็มโลกใหญ่เอากูจะกระซ่าส่วนไอ้มาชีเนี่ยการเนี่ยจังมาชีเนี่ยการเนี่ยลงมาไม่ถูกอาพี่รู้เลยสุดหรอเปรียบมีอ๋อดิฉันอ่ะฮัลโหลทักคิดว่าอ๋อถ้าสุดดิฉันนี่อ่ะเปรี้ยดมาจุยานะจุเลยฮัลโหลเปรี้ยดหน่อยเลยเปรี้ยดบ่เนาะเออเปรี้ยดเสียมาบ่เต็มชาแล้วอีสิสิเต็มในขาจ้าเราเลยมุจูเสียมาบ่เนาะอาพี่รู้เปรี้ยดโอ้ยักตัวอะไรสุดจังมากอะไรตัวนี้ตัวเรียบเรียงดับบล็อกมาพิเศษเลยอาบ่เนาะเชื่อเลยเรียงดับบล็อกมาพิเศษจิการมุจูตัวจันนะตัวเราเรียงดับบล็อกมาพิเศษจวกกับพาลุยามเลยสุดที่แบบเล่นเนี่ยแบบเล่นเนี่ยนักขุนลงทะเบียนจะแท้มาเลิกเลิกไปโซลูชันการจ้าถ้าส่วนยี่คลีริโกติชาติเมย์ปีดีนี้แล้วเนี่ยเขาเป็นเนี่ยละช่างปีดีนี้แล้วละไหนก็ไม่ส่วนยี่อ๋อแต่เป็นละไหนอย่างเป็นเนี่ยถ้าเป็นเนี่ยจะลงลงอย่างนี้อ่ะลงลงแต่ขาจ้าเราเนี่ยกางสิเนี่ย brain development program เนี่ยมาป่าเลยปีดีติชาตินี้แล้วลีลาละลีลาพี่เราจะมาติเชียร์ดูเชื่อไหมเราปีละคลีริโกติชีเขามาโชว์เจสุริชีละอ่ะก็งอติยานี่ไม่ควรละช่วงเราตัดมีดีกางส่งพิบูไปดีสินหาบ่เนาะอ่ะจะปีดีต้องว่าเลยปีดีลงมือพิบีอ่ะก็เลยที่อีซีซีนี้เนี่ยต่อยามเมสเลยอีซีซีนี้เนี่ยดีสินหาพิบาร์เลยส่วนเดชาลงมือพิบตัวเราบ่เนาะส่วนอ่ะการินาซีตามเดียบย้อมเมย์ไอ้มามิมิโร่เลยกาแล้วสุดหรอที่เก้าไอ้มาไม่มีอะเว็บไม่ไหนไอ้ที่คนนี้เลยเก้าเจ้าเนี่ยตัวเองเนี่ยจ้าลายเขามาชี้ตรงเนี่ยนิ้วีตัวเลยตัวพี่ตัวลูกชิ้นอ๋อจะมาไม่มีอะไรเท่าไรไม่มีอะไรจะเช่นสุดหรอเลยโอ้ตัวพี่ตัวจ้องพี่ตัวพี่พี่ตัวเลยตัวเนี่ยเพิ่งจะไปเขาเสียเท่าไรเด้ถ้าเราไปก็เป็นอย่างจุดตัวอะไรนะไอ้มาเนาะเป็นอย่างจุดตัวอะไรจุดแล้วจุดแล้วตัวทุกอย่างแต่ผู้ชูซ่าเลยมันลุกแต่ตัวไอ้ยาลุกเดียววิทยากรลุกใครเนี่ยไอ้ยาลุกสกามีอ่อนนี่ก็เฮ้ยตัวข้างนี้มันลุกไปไหม
ฮาเลยก็อะไรไปเลยก็ไอ้คลีเลยอะไรฮาเลยกูจะตัวอะไรจะมาเชียร์แบบนี้ด่าวะจะมาไม่บาดยังอยู่อะไรตัวจะมาสกาพี่วันนี้ลูจีสกาวันเซมวันสาวคลีโอเวไลจีนะสุดวันนี้ตัวลูจีพี่วันนี้ตัวพี่วันนั้นจะมาไอ้คลีลีโอเวดาวเชียร์จีนี่ด่าไอ้คลีลีการ์ดซีโอตัวเวมิทาร์เลยสุดเจ้างานเลยไปดาวเชียร์ทั้งหมดไอ้การ์จะมาไม่เคยไปเลยด่าเราไม่ตีเราละสาวเราไม่ตีอันนี้ไอ้ใครอยู่เชียงไรเจ้ชาวเล็บพี่วิวาตัวมาจัดจัดเดฮาร์นะสุดตัวตัวยศสุบังกษากุยไอ้ฉันนั่งเนี่ยบังเลสไปเลยเด็กสุดว่ะไปปีตัวไปอาก้าไปไอ้ก้าส่งแต่ตีอาลองสุบังสับบังฉันนั่งเดี๋ยวจะตัวเลยไม่มีอะไรกังวลอาซาไลเดียต้องมีเทนวาร์ดูเช่นซีบีก็เต็มหน่อยไอเดี๋ยวจะตัวละอาละก้าไอ้มาชีเด็กก้าเราไปจ้องไปจ้องมือจ้องหลานดูเช่นไอ้ดีก้าพักเช็ดเลยสิวะแต่ตอนนี้ถ้าพาลูกคนเลยก้าก้ามามาพากาเลยทรัคค่ะทรัคกงเทียนก้าเขาไปไอ้ดีกงเทียนก้าเลยไอ้ยังนี้อ่ะพาไอ้ยังนี้เลยเขาไปเป็นลีเดียเอาพายังลีเลยเป็นมันเนี่ยเป็นบาลีเป็นลีอ่ะลีเป็นเขาไปอันนี้เป็นลีมาโซลูชันอันนั้นเรียกสักลีดีเป็นบางลีอยู่ที่บ้านเป็นบางลีอ่ะ rectangular square ละอันนั้นเต็นโลยาเลยคาลาเต็นโลยาเลยเนาะไปอันนี้การลีอยู่เชียวตัวอีฟอร์เวดพังกูตัวละพังเวดแค่จะได้เล็บกูตัวไม่ไรกูตัวไม่ direction เต็นโลยาเลย shape the direction เลยที่อ่ะตีเลย side the color เลยที่ตัวลูชันตัวว่าตัวก็ที่ movement ลงในเนี่ยนักตัวเชี่ยวตัวลูจงในลูชันวิวพีเรสหรือ motion เนี่ยเต้นลงยาก็เต้นลงยาการ์ดสิเต้นไปลูชันยาทำไมมีบาร์เรียจะเราเว็บไปไปละเต้นไปเป็นไอ้เนาะกูที่เนี่ยมามีบาร์เรียปาร์เรียคลีลูตั้งยาไอ้ยาหรือกองลงกูคลีลูจินตั้งยาไอ้ยาหรือเว็บไปเนี่ยส่วนเนี่ยพี่ตัวพี่นะพี่มาพี่ว่ามีบาร์เนี่ยไปมั้งเนาะเว็บไปไปเนาะเต็มมาเป็นเลยไอ้ดิบซีเรียบาดเดอร์โมมันชีวะไม่บงเนี่ยอุจจาระมาว่าพี่สักตัวอะไรไปบ่เนาะแล้วเจ้าอุจจาระเลยโซลูชันเจ้าอุจจาระเลยเข้ามาต้องเชนละอ๋อต้องโนวินตัวที่เชนี่ยังเลยไอ้หน้าเปล่าบ่ที่เชนี่ก็เท่าคลีเดียเจ้าหน้าที่ก็ท้าเชนี่ยังเลยชินี่ยังตอนนี้ไอ้เราติดจะเต็มมาเป็นอุจจาระไอ้ดิบซีเวทอะไรยี่เวจะเปลี่ยนตัวมาอากูที่การเลยซีเวชินี่การซีเวจังไม่มาเลยชินี่เอลมีเต็มเป็นมีตัวดีละตัวเราเลยทำไว้สู้บางเบียดเที่ยวกันที่บ้านมานี่แม่เที่ยวกันที่บ้านมานี่แม่จ้องไล่เจ้เที่ยวกันเที่ยวสี่ย่างผู้บีเดเที่ยวกันเที่ยวสี่ย่างเราบีเดอะไรพาร์ลงาน sharing เราเนี่ยนะจำได้เดิมย่าวิบีกษัตริย์เอาตีนี่นะแต่สี่ย่างแม่เที่ยวกันมันเราจะรู้ใช่ไหมเที่ยวจะเล่นเราแม่สุรรู้ใช่ดีเล่นจะแต่สี่จะเอาตีนูยาเลยส่วนกษัตริย์เสียเลยจะคู่เป็นแม่ย่าจริงเราลุยาเลยเนาะถ้ามันบอกรู้ใช่ไหมสี่เนี่ยเราจะแทนในจ้าที่เก้าจ้องมีตาลุยใช่ที่ดีกว่าเดี๋ยวพากินทุเรียนเนี่ยเลี้ยวช้างตัวใหญ่ไหมเนาะส่วนเนี่ยสิ่งแรกแต่ท่านแม่จะเอาเต็นท์ลูกชายเลยอ่ะการีดซีเบชีดีทำไมเชื่อว่าใช่ไหมที่จะมีอะไรพิเศษมีอะไรสิ่งอะไรเนาะเออคลีนยันได้ส่วนวิโดมาอะไรแค่ส่วนนี้ดาวเนาะคลีนได้ส่วนวิโดเนาะลุลลลจีเป้กษัตริย์เลยส่วนกษัตริย์สยามเนี่ยแต่มูเมตัวเลยไอ้เนาะกษัตริย์สยามเนี่ยแต่มูมีเอางาพาลูกยามเลยส่วนไอ้ที่คลีนได้ใช่ไหมที่เชื่อคอนโทรลเอามากษัตริย์ว่าลูกเจ้าราวะส่วนถ้าสปูวิโดมาแต่แกก็มาตู้ใหญ่ท่ากันก็ดีพิซี่ยังแต่งบูดีพิซี่ยังต้องเวียนมูรีดีก็น่าท่ายาเลยอยู่จะที่อารมณ์ปีสองมาวะส่วนเราชอบกษัตริย์สยามเลยดีอารมณ์อยู่กษัตริย์ให้ลูกพิซซ่าแล้วก็มาท่าไปเนี่ยจังหวะเรามาเต้นยาวาอู้ในคลีนเดียวจะเต้นใครหนาวะเข้าดาวะขณะขณะเต้นยาวเลยข้าไหนลิขณะขณะมาเต้นเจดีลูกเราเลยอยากว่ากษัตริย์เป็นบาลมเล่ยยังกาเต้นยาวเมเต้นหน่อยลิถ้าเป็นแม่เล่จุดๆเป็นมาสอยเนี่ยละค่ะไปเนาะกษัตริย์จะเต้นใครหนาวะแม่เนี่ยถ้าแม่จุดๆเป็นสอยยาวเมติเชอรี่เนี่ยจุดๆสอยยาวมาก็จะวิ่งอยู่ท่าไอ้คลีนเนี่ยจะดูพาสออกมาเลยทั้งหมดจะเพลงปังวิดีโอมาพาสออกมาเลยสุดเลยฮาลีดีบ้างซิซิยามาบ้างถ้าสุดจะเอฟเฟบเบอร์จะเช็คไปกูเอฟเฟบเบอร์ลีดีโอจังหวะรู้กันไรทิงยี่ดาลีเลตีบีโนรีลูโพเลตีบีบ่เนาะทำไมจังหวะรู้เอรีมาสมอลเลตาลีดีสุดเนาะไรทิงเมเต็มเนาะเราไรที่มันเต็มเนาะโนรีมันเต็มตีโบเป็นเต็มมารู้แต่งานนี้เต็มมาไปสับปีรอสมอลเลตากูชี้ด่าเต็มรู้จักเลยเต็มรู้จักเลยมีเลยบ่เนาะพับลูเลยสอจวารู้ว่าเคจีมาเลยสมอลเลตาเอฟเฟบเบอร์สมอลเลตากูไม่ใช่ใครท้าบูไม่ใช่ใครท้าบูบ่เนาะไม่ใช่ใครท้าบูสอบอยู่เพจใช่มาเราเต็มไรจ่าเลยเราไปเต็มจวารู้ชิมันอยากตัวลูชินจ่ารู้เพียง A N T N ก็ listen and read รู้จักท่าเลยพี่เลี้ยบอยู่ A N T N ลูชินใครเนี่ยพวกนี้ชอบมา listen and read มาละถ้าส่วน listen and read ดูดูไหมลิไม่ใช่ใครเนี่ยลิเนาะครับแม่สกูรีพับลูกเอียนที่เป็นใช่ไหม small และชาวจีนอะไรกันเนี่ยแค่จีมาแคปเจอร์และทาร์ไปยี่สูพับลูก small และชาวเป็นใช่ไหมจีนอะไรกันเป็นใช่ไหมเต็นไรประตูเต็นไรดันประตูเต็นไรดันตีชนะอ๋อเนาะพับลูกเลสว่าแค่จีมาตั้งแต่ชาร์ดที่แคปเจอร์และทาร์ไปจีอาเมลูพี่ทาร์ดถ้าส่วนลูกใช่ small และชาวจีก็ไม่ใช่อะไรที่เฉียนี่อันนี้เช่นนี้มาจังเลยแต่ละจะก็ a เนี่ยสาเลยสลองกูเต้เนี่ย and
ANTN ဆိုပြီးတက်မြက်လာရှေးခိုင်းတယ်ဒါဆိုရင်အဲ့ဒီ small letter ဘေးကဘာမှာဘေးအချိန်မှာဘေးကာလတုန်းကတင်လိုက်တာလေတဲ့ဆိုတော့လေအဲ့လိုမျိုးဖြစ်သွားတယ်ပေါ့နော်အဲ့လိုမျိုးဖြစ်သွားတော့အဲ့တော့ small letter တင်ချိန်မရှိလိုက်ဘူးတချို့ကကိုတင်မှာ KG ကလည်းတင်ဖို့မေ့နေမှာဆိုလို့ပြောလိုက်တာနော်မတင်နဲ့လို့ပြောထားပြီးမြဲအဲ့ဒီခါကျရင်မတင်ရင်တော့အဲ့လိုမျိုးပြဿနာကြီးဖြစ်လာလိမ့်မယ်ဒါပေမဲ့သူများနိုင်ငံမှာဆိုရင်တော့အသက်9နှစ်ဆိုရင် grammar တော့စတင်နေတဲ့အရွယ်ဆိုတော့ small letter တွေတင်ပြီးနေပါပြီတင်လို့ရတယ်ဒီပေါ့နော်အဲ့တော့ KG ကြောင့်လို့ရှိရင် small letter မပါဘူးမတင်ရဘူးလို့စိတ်ကူးနေအဲ့ဒါဆို G1 ရ automatic grade 1မှာ automatic နဲ့အဲ့ဒီ small letter area တက်တော်တာမဟုတ်ပါဘူးဒါဆိုရင် listen and read မှာရေးစရာမလိုဘူးလीနော်မရေးရသေးဘူးဒါပေမဲ့เออ teacher တွေကရေးခိုင်းလိုက်တယ်အဲ့ဆိုဘယ်သူတင်လိုက်တာလဲလဲကျွန်မသိချင်တယ်ပေါ့နော်အဲ့လိုမျိုးဖြစ်ပါတယ်ရှင်ဆိုတော့ပြီးတော့ forget တွေကို read လောက်ခိုင်းတယ် listen လောက်ခိုင်းတာကိုတက်ခိုင်းတယ်ဆိုတော့အဲသူတို့တဒန်းအရွယ်ဆိုရင်သူများရှိမှဘလို့မျိုးတင်နေပြီဟုတ်တယ်လေ KG တဲကမှ grammar တောင်တင်နေပြီချက်ကိုချက်ကမှ forget တွေမချက်ချင်း phonics တင်ပေါ့ဟုတ်တယ်မလားတခုခုတော့လောက်ရမယ်ခလေးကရေးလဲရေးတတ်မတင်လဲသိရမယ်ဒါပေမဲ့ဘယ်သူမှမတင်လိုက်ရသေးပဲနဲ့ changes မှာပဲရောက်သွားဘယ်သူတက်လိုက်ဘယ်သူတင်လိုက်တာလဲဆိုတာမျိုးဖြစ်နေတယ်အဲ့ဒီပြဿနာလေးလည်းရှိတယ်အဲ့တော့ကိုဟကို small letter ကို KG မှာတင်လို့ရပြီမှီရင်တော့လေတင်ခဲ small letter မှီတင်ခဲကို lesson plan ဆွဲလို့အချိန်ကြီးပို့နေတယ်ဆိုရင် preschool မှာတင်ခဲလို့ရတယ်မှတ်မိရင်မတင်နဲ့ကျမတော့မှတ်မိဘူးဘာလို့ဆိုတော့ပြည့်နေရလေဟော phonics နဲ့တင်နေအစစလုံး letter beginning letter တွေလည်းတင်ရှင်သေးတယ် writing ကလည်းတင်ရှင်သေးတယ် noting ကိုလည်းအစင်းမြင့်မြင့်သိကျင်တယ်ဘဲစလုံးမှတ်မှတ်သိကျင်တယ်ရကျင်တယ်ဆိုတော့ကျမက writing ရေးဖို့တာမမှီတော့ပါဘူးမမှီတော့လို့မတင်တော့တာပါမှီရင်တော့တင်ပါနော် small letter ကိုဒါမှမဟုတ် KG မှာပဲတင်လဲမှီပါတယ်ဆိုတော့ရပြီအဲ့တော့ကျမတို့ small letter ကို no read လောက်ဖို့အတွက်ဆိုရင်တိဖို့အတွက်ကဘယ်လိုလုပ်မလဲဆိုရင် captcha တွေကိုအရင်ဆုံးတင်လိုက်တယ် captcha တိထားပြီးတဲ့ကလေးတွေကို small letter တိဖို့အတွက်ဆိုရင်ဘယ်လိုလုပ်မလဲဆိုတူတာလေးတူတာလေးစုကဲဘာနဲ့ဘာနဲ့တူလဲဆိုတော့ captcha C small C သူ့မမေနဲ့သူ့ကလေးနဲ့တူတယ်ဘာမှမကြင်ရအောင်လေအလကားရသွားတာဒါလဲစီဒါလဲစီဘာလို့လဲမမေနဲ့ clean နဲ့တူတာ哦ကဲဒါဆိုဘာတွေတူအောင်မလဲ message ပို့လို့ရပြီတူတာလေးတွေ captain s small s တူတာလေးတွေတင်ပြီတူတာလေးတွေတူတာလေးတွေတင်ပြီမတူတာနည်းနည်းပဲကျန်တာကိုသူ့ကိုထပ်ပြီး no rain လောက်မယ်ဟုတ်တယ် captain p small pxw okay ဟုတ်တယ် v c x o z out there o why ဟုတ်တယ်အနည်းဆက်ဆုံးတူတာလေးလည်းတင်လို့ရတယ်ခလေးမှတ်နိုင်တယ် UC အနည်းဆက်ဆုံးတူတာလေးလည်းတင်လို့ရတယ်နော် FT ရတယ်အဲ့လိုမျိုး F ရ I ဆိုအဆက်ကလေးပါတာနဲ့မပါတာပေါ့နော်ဟုတ်တယ် G ဟုတ်တယ် G လည်းအဲ့လိုပဲသူကအပေါ်မှာအဆက်ကလေးပါတာပဲရှိတာအနည်းဆက်ဆုံးဆက်လုံးလေးတွေကိုလည်းတင်လိုက်မယ်တူတာလေးတွေတူတာလေးတွေတင်လိုက်မယ်ဆိုရင်နည်းနည်းပဲကျန်တော့တယ်ဟုတ်တယ်မလားနည်းနည်းလေးကျန်တဲ့ဟာလေးကိုထပ်ပြီး noring လောက်လိုက်တော့မြ мян တိသွားတာပေါ့ရှင်အဲ့တော့ small letter ကိုတစ်ခါလေးတွဲပြီးတော့မတင်ခြင်းခလေးအတွက်စိတ်ရှုပ်စရာကောင်းမယ်မမှတ်နိုင်လောက်ဘူးလို့ထင်တယ်ဆို captcha ပဲတည်တတ်တင်ခဲ့ပြီးမှ captcha တွေအားလုံးတိပြီးတော့မှ small link နဲ့လာတွဲအဲ့ဒါဆိုရင်လေနည်းနည်းပဲထပ်တင်တော့မှီလောက်တဲ့အချိန်ရပါတော့ plan ဆွဲတဲ့အခါမှာဆိုရင်ဒါဆိုရင်တော့ကျမတို့w ဟုတ်ပါတယ်ရှင် p ဟုတ်တယ်เนาะကျေတို့စဉ်းစားနိုင်ပါလေလွှဲတာလေးတွေပေါ့เนาะတူတာလေးတွေဆိုရင်ကလေးအတွက်လည်းခက်ခဲမရှိတော့ဘူးဒါဆိုရင် alphabet small letter ရပါပြီအဲ small letter ကိုလည်း writing လေးရောက်ယူခြင်းသေးလား writing လေးရဆိုဘယ်ရောက်အရင်စတင်ကောင်းမလဲဆိုတာလေးသိခြင်းသေးလားရှင်သိချင်တယ်ဆိုရင်ဒီမှာ1လို့ရိုက်လိုက် message မှာရတယ်ဒီကျေအဲ့ဒါဒီ grade KG မှာပဲတင်တော့မှာဆိုရင်လည်းရတယ် preschool နဲ့တော့မဆိုင်တော့ဘူးအောင်တိမာပဲလေโอเคအဲတိမာပဲလားโอเคအဲ့ဆိုလည်းပြပြခဲ့မယ်ပေါ့နော်တကယ်တော့ဒါကခေချီကြမှာရေးဆိုပြီးကျမခြံခဲ့မလို့လင်းတော့โอเคကဲတကယ်ပါပဲတခြားတော့ကလေခေချီမတက်ချင်တော့ဦးနဲ့တူတယ်လေးစားမင်းနဲ့မှာရေးချင်သေးရပေါ့ဒါမယ်ရှင့်အဲ့ဒါဆိုရင်ကျွန်တော်တို့ဒီလိုမျိုး ABCD ရေးစားရအောင်ဆိုတော့လေအဲကျွန်တော်တို့အပိုင်း၃ပိုင်းခွဲမယ် step 1 step 2 step 3ပေါ့နော်၃ပိုင်းခွဲလိုက်မယ်အဲ့တော့ပထမအဦးဆုံးကျမဒီမှာရေးကြည့်မယ်နော်เออဆိုလို့ရှိရင်သူက step 1เนี่ยมาป่ะดิบาลุเลยสรอกသူကอปายောက်ญีอตวินเนี่ยมาဖြစ်နေလို့ B ဆိုလို့ရှိရင်อปายောက်ญีอปอရောက်သွားတယ် C ဆိုရင်ရောဒီมาเนาะอตวินเนี่ยมาရောက်နေတယ် D ဆိုရင်อปอตัดနေတယ် E ဆိုရင်อปายောက်ญีလေးတွေมา F ဆိုလို့ရှိရင်อปอมา G ဆိုလို့ရှိရင်อักကိုซင်းသွားပြီอปายောက်ญีလေးရဲ့ออกมาနော်ဒါဆိုရင် G ဆိုတော့အဲ့လိုခွဲလိုက်မယ်ကျွန်မခဏစောင့်ပါမယ်ဖြည့်လို့ရပါပြီရှင် G ပြီးတော့ H H ပြီးတော့ I I ပြီးတော့ G K
สับเพียงไหมเนาะเชื่อรู้ท่าส่วนยิ่งอภัยตรงไม่รีบจะต่อเลยท่าเนาะคุณมาเต้นแน่ออกมาเนาะเคจียังมาเต้นมาเช่นทารียาจารอดิเชื่อรู้รู้อันนี้มาสู่รู้ตะไคร้เพียงแค่ไหนไม่เช่น โอเคที่เช่นเนาะจะมามีอะมามีอะเป็นแม่ที่เช่นเต้นนี่ละเดี๋ยวเขาแก้บาดที่เช่คุณน้าลงมาจะมาเอาพี่อะไรจัดด้วยเนาะที่เช่โอเคว่าเน้นเลยมีอะไรส่วนเนาะสอรี่บ่าเน้นเน้นมีอะไรรู้บ่าเช่แต่เนี่ยเราพี่อะไรเลยเช่พี่มาพี่อะไรจัดอะไรอ่าฮะจะต่อรีมาจีเอจีเอพีเอชูเอวายอ่าเขาแก้บาดที่เช่เขาบาดที่เช่ อ๋อฮักเกี่ยวกับอะไรใช่ฮักเกี่ยวกับอะไรใช่สตาร์ว่าACENLMNORXUVWH เนี่ยยืดเอาไปติดชั่วโมงกว่าพี่เชียงคนตั้งที่ตั้งที่ไหนโอเคข้าส่วนยังอารมณ์ยาบีรู้ใช่ไหมโอเคยาวอะไรเช่โอเคว่าอันนั้นส่วนจวนนักเตะทุกคนเลยสตอมเองอ๋อมาเมสเซจดีแล้วผู้ปีเนาะเชื่อรู้สิมาปีมาสรุปในจุดเลยอ่ะที่เดชเชียร์อาชีพเปลี่ยนเชียร์จะเอาเนาะ thank you ว่าจอมรู้สิสิ่งเหล่านี้เช่นเดียวกันเนาะจอมรู้ยังถ้าแม่มาวินนี่เป็นลีเนาะมูจูเรลตัวเมย์ตัวรีสิ่งเวซาร์เรตัวรีสุรอแต่เฟรเดตสีเดลงเนี่ยยังเล็บปวดจุดจุดจุดทำให้ตัวรีพี่ไปว่าแล้วว่าในช่วงช่วงแม่ไปว่าเช่นโอเคแต่สุดท้ายนะเจ้าจะคือสตาร์เมย์จะมาซาบ่เนาะถ้าพี่จะมาซาลีหรือจอมรู้ตัวเด็กขามาที่เชื่อว่าจอมรู้คู่รักกันสักอย่างไหมพาลูกเลยสำหรับจะมาซาบันรวยบ่เนาะจะมาซาบันรวยบ่พาพี่ลงมาเลยอ่ะกูไปสน
ังกันเงี้ยนู้นว่าที่เชื่อบลูมิวที่เชื่อเวียดที่เชื่อบลูมิวติงเงี้ยเลยเนาะแต่จะมาอย่างจริงจุดเนี่ยจะมาเจ้าแต่ยี่อันนี้ตามแม่เอาติงเงี้ยละอันนี้ตามแม่เอาติงเงี้ยละกูกูรังที่เชื่อพี่น้องได้ข่าวจ้าหรอฮะงามแม่มาหนีรามตีบ่าวงามมาหนีรามตีบ่าวสูบีดอกเคจีไอ้ดิวิดีโอเป็นจี้ยาวอะไรเชื่อเลยวิดีโอมาเนาะเคจีไอ้มาจ้าหรอว่าจูจูเมลี่ยามาอัคยาเยตานีเส้นเส้นสุราลีดิยามาอัคยาเยตานีอยู่อะไรลีดิอยู่จีจ้าเป็นพี่พี่ทำมาหมดเกรงวันภาษาออกมาเป็นพี่พี่จีบ้าเอาเกรงวันภาษาออกมาสุเอฟาเบตีอากูว่าแต่ที่อาชีนี่เดี๋ยวมันเนาะที่อาสวยงามละฮุบากาสวยงามละกาที่ข่าวเวสุเนี่ยเป็นรู้สวยงามเนี่ยตาเดลี่จีดูยับเลยดูทำมวยตัวอะไรมิวเยตานีเนี่ยสวยอปอลาเอาลาอยู่แต่ที่อาเป็นลาแม้แต่ยาเกรงวันภาษาดาวเวลัยดูไอ้ดิมามยามาอังกฤษติชาต้องอกทำมวยคลีชายุทธาไอ้ทำอากงบาย small letter capital letter พิทาลูชินเอฟกาจิคาวิจเนตองลีอากงลงเซนเดเมไอ้ดิยานิจิบยามาเฮสเวนีเดตินยูโรยาเรจากันยามาพิยาสุยาการเนสเนตจ้าเข้าทากเกบีดาพิเดคาจารมะมาอุกเนาะไอ้ดิฮาลีโอจิบยามาต้องลงยาบาลีไอ้ดิฮากะแม่งสมบ่เนาะดีโลแม่มลาดีโลแม่มลาติยาติยากุไลมีมินีเนาะดีโลเลยเยตินลาลูมีเบเนมีเบเนไอ้ดิสาวกาต้องไงไอ้ดิมาชีดาแม่เนี่ยมันเลยสอนมาหน่อยนี่ถ้าตอนนั้นก็ลงตอนนี้ตอนนี้ทุบไปท่าสุดรบเนาะไอ้ดิฮะไอ้ดิมาตัวบีดตันเดียพี่ป้ามันมีอะไรมีอะไรล่ะเนี่ยมีมีที่เชื่อมมีนี่มาไม่ใช่น่าสงสารมีน่าว่าไม่ใช่โอเคสุดท้ายเราอ่านจดเลยเดี๋ยวจะมาดูเลยเลิกจำไปบ่เนาะไอ้ดิฮะนี่ดีละจีบ้าอ่ะคุณสามเป็นยามาซายามาซาโอเลยจะมาดูกันอังกฤษสาวกูไปจมารู้ว่าดีฟอนิสกูเตียไม่สบายเลยล่ะจ้าจอลีฟอนิสอัสมูฟอนิสนี่ล่ะจ้าเลยยามาสาวกูเลยอะไรนี่เนี่ยเตียบุไม่เลยจ้าว่าอะไรนี่เนี่ยเตียมาเนาะยามาสาวมาเลยฟอนิสนี่เนี่ยตีเต็มเนี่ยฮัลโหลเป็นขนาดจีเมกาจีเย่กาลูกพับลูกสุราเลยกาจีสุราเนี่ยเมกาสุราอันนี้ฮัลโหลกาจีเย่กาลูกสุกเจ้าเลยงั้นเองเนาะกาจีกาลูบาบิลสุราเลยสุรากาจีสุรานามเองเนี่ยกาสุราอัตตันใต้จอเรียนมาเลยทั้งหมดเอเอโออาอาลูทัดตลอดอยู่ไว้กาจีอะไรกากาสุราอัตตันทัดไปข้ากูยี่สิบเองข้าลูทัดยาเลยจะเอาเองกันนามเองอะข้ากูอัตตันก็เนาะไอ้ดอกเนมเนี่ยสังเนี่ยกูเชื่อเชื่อเรื่องตียามาเฉพาะไปแล้วทั้งหมดว่าต
ต้องในการในลิ้นในส่วนนี้ที่การที่เนี่ยสาเหตุสลงนี่ก็การอัตันนี่เดียวติดอ่ะเพราะมาเอฟแบบกูเล่าตัวมีแบบว่าเนาะอะไรเดียวติดอ่ะเล่าไหมพี่เอามาไรจริงกูไหมอะไรเราจะรู้การที่เนี่ยสาเหตุส่วนนี้ยามาคุณอะไรงั้นเอสกูจะมาแต่งเชื่อรู้เนาะนั่นมูนาลิปยากเลยเอสเนี่ยอัตันก็อัตันเชื่อไปไหมเอสก็เอชเนี่ยตัวอะไรเดียวส่วนชิฟต์choose to assess them down to our shadow down to our little jambu nyama male a time mame gas rara kaka so in kali kaka game mode yare time kala no sarabe jang maya bau balo le so ro cha ma jang pit da ba kaka so in kang le ya bae aro jang no cha ro maya bau pi ha cho dan ne tete la le pya lo lou pi la the we do la hatu play la ni sa da be time play so yin la le tin ma bo play ma ma hok da hatu tan ni me ya ba au no titi cha wa me ai sa lo myo ri ko jma ro ma tin hu ma tin me ne atan thwa kle ri yo tin chin da chit de lo cha mu lo kaka lo so lo shi kaka kat le kaka kaim mo kaka kat ji so da be ya ba me che ro message sa lo ya ba bi ke che ro ye idea le ji ba me kaka so yin belo tin le ba ri tin cha mu le kaka kle le ga kaka kai si bi ro kaka ti mo twa we de ဟုတ်လားအဲ့လိုမျိုးလေးတင်လို့ရရနော်ကကကဟုတ်တယ်ကကပဲနော်ချာချာမရပါဘူးနော်ချောင်းဒီပိုင်းမရပါဘူးနော်ကိုကိုတင်ရောက်ပဲရပါသေးတယ်ချက်တို့ထပ်ပြီးတော့ရှာမယ်ကကကောင်းကင်ကင်းကောင်းကောင်းကင်ကင်းကောင်းနဲ့ကောင်းကင်နဲ့ပါပါကကကကကကကဟုတ်ပါတယ်ကကကလေးငယ်โอเคရှင်အာစတိုရီလေးတွေပြင်လို့ရရနော်ကကကုံကကကကောင်းလေးစတိုရီလေးတင်လို့ရပါတယ်ကကကလေးလေးကခုနပြောတဲ့ပေါ့နော်ကကကိမ့်မုံလေးစားပြီးတော့ကကအကားလေးစီးပြီးတော့ကိမ့်မုံသားဝဲတယ်ခါခါဆိုရင်ရောအဲ့လိုမျိုးလေးတွေစတိုရီလေးနဲ့တင်မယ်ဆိုရင်လည်းကလေးကပို့ပြီးတော့မှတ်မိနိုင်တယ်ခါခါဆိုရင်ခရီးတဲ့ကကတော့ပြီလားအများကြီးရှိတယ်နော်ကော်ဖီတဲ့ကကကိုက်ကိုက်ကကကစွန်ရွတ်အာတော်တော်ဒီအဆင်ပြေတယ်ဒီချေလို့မရတော့ကျေလို့အုပ်စုဖက်ပြီးတော့အဲ့လိုမျိုးဘော့ကတ်တွေရှာလိုက်တော့ကျေလို့အုပ်ဒီဝက်ဘီနာပြည့်ရင်လည်းတနည်းအားပြန်ချင်းရလိုက်ជីជីမရအောင်တကယ်ជីជីဆိုရင်ကြက်ကြဖြစ်သွားရင်နော်ကာကြီးနဲ့စရတော့မှန်တယ်ဒါပေမဲ့ဟိုမရအောင်နော်အတန်ကမဟုတ်ပါဘူးရှင်ရရရတာတော့ဖြစ်သွားတယ်ရရရတာဖြစ်သွားတယ်အကကန်ကန်နဲ့ကန်နဲ့အကဲအကခရမ်းသီးဟုတ်တယ်ရှင်အဲ့တော့အတန်လေးတွေနဲ့ကျွဲပြီးတော့မှတင်ပါမယ်ခိုးဟုတ်တယ်ရှင်ကိုင်ဟုတ်တယ်အရင်တော့ဆိုတော့ကာကလေးငယ်ချက်ဆက်ပွဲလို့ပဲတင်ရတာလीနော်ကာကလေးငယ်ချက်ဆက်ပွဲတကြောင်းနဲ့အခုများတော့ပြီကာချီရေကမမကကာဇုစုံစာကပျော်ရွှင်မြူးချကခုံပြီးဆိုင်တွေဘုံတွေတီရှီလျားထွေပြလိုက်တာဘာလို့လဲအတန်ဟိုတတိချာတိတော့ပါကာကြီးရဲ့အတုံးနှုံပုံတွေကိုသိစေချင်လို့ပြင်ဆင်ထားတာကာကြီးရဲ့ကလားဆိုတာလေရတယ်မမကလေကာကျိုးဆိုတဲ့နေရာမှာတုံးတယ်ကခုံပြီးကခုံဆိုတဲ့နေရာမှာလဲကကိုတုံးတယ်စိုင်းတွေပုံတွေဒီဟုတ်ပြီနော်အဲ့တော့ကဆိုတဲ့စလုံးလေးကိုဘယ်နေရာမှာတုံးသွားတာလဲဆိုတော့အတုံးတွေအများကြီးကိုပြကျင်တဲ့အတွက်ကြောင့်မလို့အဲ့ဒီလိုမျိုးကြပြားတွေစီစဉ်ခဲ့တာဖြစ်ပါတယ်အဲ့လိုမျိုးပြောင်းလဲပြီးတော့တင်တာပေါ့နော်အဲ့တော့အဲ့ဒီရဲ့ target ကပြောင်းနေတယ်ကျွန်တော်တို့ကထုံးစံတိုင်းပဲအရှိကြပြားတွေဆိုရဲခလေးရလဲရောထားတယ်ရောထားတာအဲ့လိုရောထားနေပုံလေးဒီရောထားတယ်ပေါ့နော်တကယ်ကိုကဆိုတဲ့အတန်ကိုပြပြတတနဲ့ကမမကဂျိုးဆောင်စာကပြရှင်မြူးချကခုံအဲ့ဒါလေးကိုပီတတ်အောင်တစ်ချက်တော့ဆိုပြမှာခလေးရလေအဲ့ဒီရဲ့အတိတ်ပဲကိုနားလေပြီးတော့ live ဆိုမှာအဲ့ကာကလေးငယ်ချစ်ဆက်ပွဲရလေမပူနဲ့တစ်ချက်တော့အဲ့ဒါ grade 1ရအောင်တင်လိုက်မယ်ဆိုတော့မတင်လိုက်ရဘူးစိတ်ပူနေမှာဆိုလို့တင်ပါပဲเนาะကာကလေးငယ်ချစ်ဆက်ပွဲရ grade 1မှာပြန်တင်မယ်အခုကကြာကာကြီးကပြအစ်စ်ကလေးကိုကအဲကာကြီးကမှာပြန်ပြီးတော့ခေကြီးမှာပြန်တင်တာအဲ့တော့တို့က preschool မှာလေတင်ပြီးတော့တင်လို့ရပါပြီဆိုတော့ကျွန်တော်တို့ work sheet လေးတွေပြင်ဆင်မယ်ချက်တော့အထူးတတိပေးချက်လာပါပြီအတူတတိပေးချက်ကတော့မြန်မာစာကနိုင်ငံတကာကထောက်တာမဟုတ်ဘဲနဲ့ကိုယ့်ရဲ့မြန်မာတီးတဲ့ဘိုင်းနဲ့အတွက်ကြောင့်မလို့ဒီလိုသုံးမဲ့ဝက်ခရီတွေရှားပါတယ်နော်အင်္ဂလိပ်စာတွေကတော့အခုဆိုရင်ကျမတို့အခုဒီချေတို့ကိုအဲ Pinterest application တွေပိုင်းသုံးကြလာပါတော့ Pinterest ဆိုရင်အဲ Pinterest ဆိုလို့ရှိရင်လေဟိုတကယ်လို့ဒီချေတို့မှာအစင်းနစ်ရှိနေဆို link လေးချေလို့ချပေးပါအောင် application link လေးပေါ့နော် Pinterest application သုံးနေဆိုရင်ခုနကဝက်ခရီတွေအကုန်ရတယ်number ရရဲ alphabet characters more ပြီးတခြားလိုအပ်တဲ့ဒီအင်္ဂလိပ် preceder အတွက်လေ့လာခြင်းနဲ့ဟာတွေအကုန်လုံးလည်းရတယ်မြန်မာစာ
ไม่ใช่ไหนไม่ย่าเราที่สร้างเรื่องกังไลกันเฮ้ทางนี้ต่างก็ไปกู้พี่เราเต้นได้รัวเราพลอกกังไลมาเลยสุดเดี๋ยวใส่กู้พี่เราก็ไปได้กู้อะไรก็ไปเช่นไม่ย่าเนี่ยเชื่อเปลี่ยนตั้งหลายจับอีเนาะฟ้าจังเลยโซลูชันคอปปี้ไรท์โซลูชันเปลี่ยนตั้งหลายสิบอะไรอ๋อเนี่ยมาสาวดีแล้วเลยกูกูเนี่ยเวเลยพี่เราคอปปี้กู้พี่เรามาเต้นจ้าหนามือสุดอีเนาะอะไรมาปีบ่าวพันธุ์เราตัวนั้นสีไว้จะเราทาเลยเนาะอารมณ์กันเลยกูอยากสีไว้แต่กูจะกูไรสุดท้ายสาวดีคอปปี้กูรันมาใจเบาไอ้เราเชเวไปต้องมาต้องมาเวไปต้องมาเอามาคลีนเซียวชินเซอเวบ้าง่ายเอาชินง่ายเอาต้องมาเวบ้าสง่ายเอาชินสง่ายเอาเวบ้าขอบีมากูบ้านเนี่ยอันนี้ใช่ไหมสุดรอเบตุมาเลยกูเอซ่ากูอารมณ์อยู่กูบีแต่หน้าเบใจบ้ามเลยเนาะกูกูไรสาวทุ่งนาเลยขาใจเนาะน่าเลยบ้าเลยเว้สุดรอกูว่าจ้าเราทำเนี่ยมาพิพิธเนี่ยจะมาขอบีไรชีเนี่ยอันเราไม่ใช่บ้าเนาะสุดรอแต่แกลูกมาแต่ชู้แต่ชู้ตอนมีมาซาเลยขาจ้ารอแต่ชู้ชู้ตอนมีมาซาเวกชีเลยขาจ้ารอพาลูกไปเลยสุดฟรีไปทำอยู่เลยชีเลยทำอยู่เลยใช่ยามาบ่เนาะมีมาซาเวกชีเลยสุดจุดตรงมาสิสิบแปดจุดลูกเราไม่ยาวบ่เนาะตรงลูกยาวไปกูยังสัตย์เองแกเนี่ยกูยังคลีดจุดตรงลูกยาวไปทำไมช่างช้าลูกเราไม่ยาวบ่อุลูพี่เราได้หาได้ตัวเองเนาะหัวลูกบ่เนาะฉันชาดิเชื่อเข้าใจไอ้เราอารมณ์โยเลดีชาลุยาเลยจะมาดีมาส่วนนี้เปล่าไหมเนาะไอ้เราวัคซีนเลยส่วนนี้แล้วเลยกูกูเนาะไม่ชาไหนกูทำไปแม่เลยทำไปแม่เลยรู้จริงเลยส่วนนี้ชาได้ยาวาเลยไม่ชาได้กูหากูสวยยาวาโอ้ดิเชื่อเลยไอ้เชื่อเลยตะคุบแบบมีไหมกูหากูสวยไหนนะเข้าใจเนาะคอมพิวเตอร์ต้องไหนนะกูหากูคอมพิวเตอร์ต้องเนี่ยกูหากูติดสายไทยเป็นในกลางกลางเรื่องไหนเนี่ยที่ grab for วันเลยจะบอกในติดสายเทนไหนเนี่ยติดสายติดสายดีไซน์เนี่ยสวยไหนล่ะใช่ไหมเนี่ยส่วนส่วนบ้างอังกฤษสาวก็นมูนาจีเดี๋ยวเวกชีเรียวนมูนาชาชาบิตอนไอ้ที่ปองใส่ไปสุดทุกจุดลึกยามาสาวเทมาเล่าไหนส่วนเล่าได้รู้ชาจะมาเราเล่าจีเล่าจีก็เปล่าเลยมาเล่าเล่าได้ตุสียาชายาเลยอะไรมีชายาบาร์เลยอะไรมียามาสาสุรามีเลยพยายามมาเลยเราที่แกลงมาที่เชลูเซ็งเวนซ่าเลยสโลชินกูว่ากูแพนจีโดยานนมูนาจีด้วยกูน่าจะตัวบ้านกากาคลีรีกิมโมรีกัจจีรีรีดูโอชาลาลีรีเนาะชาลาลีช่วยเซ็งเล่าตาลีรีนมูนาพยาบีบาบีไอปองใส่ไปเซ็งลูยาบาร์เลยเราจะมาดูที่มาสโลชินจะมาที่เชลูรอนมูนาเชอริอย่าว่าไม่เออสมัครไปเลยวัคซีนโซลูชันที่เชอรี่ก็บอกเนาะไอ้เลิกทาร์ดที่เชอรี่ก็ชูต้องเก็บไปทาร์ดเลยเอออันนั้นเลยอย่าไม่ทำให้ยังซาลิโรมียาบอกเนาะยังซาลิโรมียาอู้ต้องเชนเนสเอาอย่างชูต้องเงี้ยสิเดี๋ยวฮาลีเดี๋ยวจะมาดูชาบาร์เลยเออเลิกไปเดี๋ยวที่เชอรี่จะได้ทาร์ดยังเจสุดเดียร์เลยบอกเนาะคอมพิวเตอร์เนี่ยมาอ่านแล้วแต่จาริยาเชิงมิชิโนมาอ่านแล้วมาเล่ายาอู้สุรามิโอสุดูได้ยาเราเชิงมิชิโนบอกทำไปแม่เลยอันนี้ต้องบูชาเลิกไปยามิพิบารีถ้าส่วนใหญ่ดามยามาสุรเลยยามาซาปีตาบารีอากงบาบารีกาจิสุรยังเชียร์เลยปามิกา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 กรีสุรเลยปามิปีตาอินชาลาเลยปามิทริสเลยปามิเราบ้ามาไม่สอดชาวิราวะอารมณ์ปีสองถูกไหมแต่ยังได้ในอารมณ์พิเศษของมันอารมณ์โลโลโตชินอากงจีน้องเจ้ารู้อารมณ์ยูริลิสวิ่งตามยูริลิสว่าด่าช่างชาลูรอมยาวอยู่ตรงลูยาเลยพี่ต้องเองจังว่าไอ้แต่ในทรัคลิลิสโซลูชันมีมาซาลีที่ที่จังว่าที่เช่นเช่นสีมาโซลูชันที่มีมาซาบ่เนาะมีมาซามูลาเรนติโยติมีมาซาชีเดอไอ้มาชีเดที่เช่นโซนเลยเชื่อตัวนั้นแต่พูดเนาะตีเลยไม่บ่เนาะที่เช่นเซ็งโซนเลยไอ้ลมยาววัคซีนสามีสวยท่าไอชีบาร์เลยไอ้มาเลยตัวชาลูยาเลยถ้าว่ามีมาซากูว่าเซ็งเวนซาสุดตัวนั้นแต่พี่มาคุปปากูสวยจีเจเนี่ยบ่เนาะสวยเจเนโลชินเนี่ยอย่าลืมบอกเนาะอันนั้นเลยใช่เลยแชร์ให้เราไปบอกจะมาไลฟ์แชร์นี่ให้ทุกผู้ชมอะไรกูคนไหนเลือกที่จะมาปีละเนาะมาปีนั่นเลยใช่ยาวาเลยใช่ไอ้เราที่มาสโลชินดีนี่อะไรเชื่อโลชินเนี่ยส่วนมันเนาะที่มาส่วนถ้าทำอยู่เรื่อยส่วนทำยังไม่ยังมาสามาเลยใช่เดี๋ยวเนาะตัวส่วนเนาะตัวเราตัวเราไปที่มาตัวพี่บิดาเนาะตัวพี่บิดาสาธิงานเนี่ยมาต้องลุยอะไรสีว่าพี่ยังลุไม่ยาวเนาะอารมณ์อยู่เลยสิเนี่ยมีมาอะไรเนี่ยสิเนี่ยมีมาเอฟอาร์เบทเนี่ยมีมาเก่งกันแน่นี่เลยสิบาร์เนี่ยชาพูนอ็อตเวชิมาวะเนาะชาพูนอ็อตเวชิมาเว้ยไม่ใช่เนาะสวยยามีไม่ใช่เนาะสวยยามีไม่สวยจริงใจเดียวสาวกูเวบีดอกตรงนะใจเดือดเลยลูกยามีมาสามชิ้นนี่ลูกมามีมาติงช้าเลยจุดจุดมาไม่ใช่โอเคเชื่อเราได้สวยดามีมาสามเนี่ยปัตตาบีดอจาบีแต่ writing นี่อยู่สับยอมไหมเนาะ writing เยี่ยนเนาะเรื่องยากันในขยะนี่อยู่ที่จามไหมเนาะไอ้เนาะเรื่องยากันในขยะกูเชื่อเราแซนลี่เยี่ยจีบ้ากูดีจังมีเนี่ยมาเยี่ยจีไหมบ่เนาะกูกูได้กู้บีดอเยี่ยจีบ้าจะมาสร้างมาไหม
ยี่ปีตาลูกชิ้นกูชิ้นนี่เนี่ยกูเป็นอันนี้ตั้งกามเลยงาเออนักชั้นสวยมาลาตักชั้นสวยมาลาสวยแต่เนี่ยยาดิบชิลากันลูกชิ้นเนาะจู่จู่เรามาเนี่ยมาเอ็กซ์ยาจีตานี่สุดวิดีโอตัวจีบผมไม่บานเองอากูทราบอยู่ที่เชิญรู้ challenge ขอบาบีเชื่อบาบีเช่นยี่ลูกยาบาบีชิ้นนี่เนี่ยมางาตะเกียบตัวที่สามชิ้นใจยาลาสไรชิลาเลยไหมและอู้สัญญาที่เตะตัวจะมูลที่เชิญรู้มาอีกครั้งอ่ะผมว่าจะตัดอารมณ์มามาบ้าอันนี้เหตุจีบอะไรเนาะส่วนกูก็มีบ้านเลยอะสามีก็จำอะไรที่จะมาเต็มไปมามาสู้ลูกดิฉันยี่มามาสู้ลูกเชื่อรู้ไปยังจีบีก็อ่ะแค่นะจะมาบ้ามาเราเต็มไปท้าวส่วนมีบ้านเลยอากูมัวจะมารู้ชิมาวะแล้วอากูมัวก็จะมารู้ว่าบ้ามาไม่เต็มไปเนี่ยบ้ามาไม่ตีเดียไม่เนี่ยตัวพี่ก็เต็มไรเอสโอเอมาเป็นเราต้องสู้ยาไรเลยบ่เนาะเฮ้ยจริงๆเลยค่ะจ้ารู้สิ่งเดียวละนักชั้นสวยดาลุตีจ้าละนักชั้นสวยกำลังง่าสูรุษีอาการนี่สวยดาละอาปวานี่สวยดาละแต่ใหญ่ขนาดเลยไหมเนาะง่าสูรอาการนี่สวยดาละการที่สวยนักชั้นสวยดายาเปล่าสูบเปล่าสวยดาเลยพาวเดอร์สูบเปล่าสวยมาเลยวะเนาะอะไรดีกูมาตีจ้าอุทิโนชีแต่ขายนู้จะเราเข้าไปได้ไอ้จู่จู่เดี๋ยวมาเดี๋ยวมาไอ้ขยายตานี่ลีออดามวยเกรย์แวนภาษามาตัววิวชาจีบาชินชั่วโมงมาอีกอากงมามาวะเนาะคลีนดีเท่าเช่าพาวเธอต้องเช็ดเลยเขาบอกเลยชิพาวเธอต้องเช็ดมาชิชาปละต้องเช็ดเลยโอเคเขาบอกเลยชิ thank you ว่าเฮ้ยจีจีไลน์เนาะเฮ้ยจีจีไลน์เนาะตัวยาวอะไรไหมก็นั่นฉันเนาะเข้าใจแต่ช่วยด้วยก็ต้องขายได้สวยท่าเลยเนาะแต่ฉันได้สวยปลายตามอยู่จุดเลยแล้วอุ้งสายอะไรเพื่อเด็กขาจะรอมาลุ้มยาวเนาะก่อนจะขัดขัดจะขัดจะงอจะซาลงนะจะซาลงอ่ะนั่นฉันละจะไหลซาลงอ่ะแต่ฉันละนั่นฉันแต่เช่าบ้านซาเลสเช่าบ้านแต่เช่าอาซ่ามาขับบ้านแล้วสั่งขับบ้านนะขายได้วันที่สั่งแค่ซาซาซาเลยเลยนะซากเวเรนะจิซากเวอะไรเนี่ยนะซากเวอะไรแต่เช่าบ้านเนาะแต่เช่าบ้าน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 เออแต่เช่าบ้านเนาะแต่เนี่ยไอ้พี่ก็ไม่ได้ไม่ก็ไม่หาที่อยากเรียนมาเนี่ยล่ะสุดยอดเลยเนาะเส้นสายอย่างว่าเราจะมาเล็บสิเคลูบาร์เนี่ยก็จะดูเล็กเช่ดาวเล็กเช่ดาวเอาใจเล็กเช่นางเล็กเช่ภาษาเล็กเช่ฮาอุทาวตาวเช่บัตเตอร์ใจตาวเช่บากาวเล็กเช่มันมันตาวโอเคเอ้าสุดเลยโอเคว่าจะดูเกี่ยวมาชิ้นนี้ชาวเองเราไปทำยูทูบอะไรแล้วเล็กเช่วาดเล็กเช่ตาเล็กเช่โอเคอ่ะชาลาไปเลยเช่นมาเนาะสรุปอันนั้นส่วนเอ้ยจมารู้ดีนอกจากคุณศิษย์ตัวเมย์เราทารีย่าเราจะมาจารีกูตัวเรียนนี่เลี้ยบชิบาร์เองจะมาจารีสรุปสิอากูได้ชี้จีไลปีไรที่เลี้ยบีเอ้ยปีตอนเราเด็กเล็กกว่ามันตีจ้าอุ้งเท่าสุดเนาะแค่ปีเรามาลีลาบูรูดีเอสราลีดีชาชาลาไปบูไอ้ข้าใจแค่ที่บ้าพี่เนาะเอ้ยกูน่าจะเรียกอาจารย์ก้ามมาก้าสุดเลยกับยาชีบ่เนาะยาเก้ายาเก้ากูยาเก้าสุดเราต้องชีไลเลยบ่เนาะยาท้าสีโลกแค่ยี่ยาเวกินยาขับยาเสียยาสีจ้ามาแม่พี่อะไรยิ้มไว้เลยเวทอาจารย์สอนเลยทำติชิไรจ้าอะไรสรุปสิ่งอ๋อที่เชื่อว่าแต่นี่แต่ท่านเนี่ยสู้จะปีละใช่หรอคลิกอ่ะไอ้ชีจีเอพี่เด็กขาจ้าที่เชื่อว่าสนิทอาจารย์เนี่ยมาอัพเทอร์ต่างมันแมงกันแกนเนี่ยยืนยันเนี่ยมาสู้ท้าอุสรุษีมาสู้นายอุสุยคลิกอ่ะไล่มาสู้ดับเอาอากูน่าสุยมาแม่มาแม่มาลีมาจุ้ยมอโกซาเมลีมาเกาหลีเฉียนโลท่านับเพียงอัดวันละเราไม่รู้สุยกังเลยสุยไอ้ซีเจนี่มาชิบแบนเนี่ยคลิกเนี่ยจุ้ยรอมากกว่าสาลิพับยาไรเดย์สรุษี
มาพี่หัวเราก็พยายามเลยจูบีก็จะทายามาว่าจะทายามีสุราจะแต่นี่แต่น่าจะเอาบ่เนาะอารมณ์อยู่เลยสุราเนี่ยมีถ้าสมิงคลีอยู่ตรงนี้ขาใจกูว่าจีเนี่ยมีมาพิจารณาพี่ก็ไอ้ที่โหโลจินเนี่ยเด็กเบ๋บ่เนาะกูสมมาเลยอะมาจูบมอกมากองนาฬิกาเราดามันนับแผ่นจวนละมันนับแผ่นมามาสุดอันนี้ปีตาอ๋องสูบยาอย่างมาพิเศษกาจารอแต่แกไอ้ยี่จีเนี่ยไม่เนี่ยอะไรดีกว่าจูซาพี่รอมาปีเซนทายอย่างมาพิบารีไอ้เรากูอ่านอะไรดีสูทามีบ่นะมีมาจากเนี่ยปัตตานีเนาะวัคซีนปีเซนเมพี่เราจวนรอมากาคุณากาพี่เราตัวอังกฤษสารลมยูสารกับยาลิมชินีละโอ้มาคุณาสูเอสูโลชินเอเนสารีสตอรี่ลิลิชีเลยกับยาลิลิชีเลยแต่เชนลิลิชีเลยจวนรอมีมาจากมาไอ้ลิฮารีมชิวลีเช่นเรามาอสูรเรียชีลาแอมมิวสิกบายไปไหนเนี่ยดูชีลาแพนดี้บ้าพับลิสต์กูมาลงไหนดูบ้าแล้วมีวายเลยจู่ๆมาแชร์จะบ้าเนาะโอเคพับลิสต์เอามาบ้าเนาะก็ส่วนเอเนี่ยสายส่วน A is for apple R B solution มาเลย B is for ball แบบ ball อะไรมิวลีเนาะเช่นเราตุยบาลีแบบฟอนต์สังลีลีอะไรส่วนยามาจามาจากกะลีหรือกะเก่งหูดแต่เช่นเนี่ยเราฟูดูเรลีเข้าใจมั้ยล่ะอะไรดีแต่เช่นนี้ดีเราจะไปวะนะอะไรแทนนี้ป่ะมิวสิกที่แชร์ริมยาปาดละมิวสิกแต่เช่นสวาระวาดนาปาละถ้าไม่รู้ชื่อมิวสิกเนี่ยบัตรบิดอ่ะตีเดียตัวรีก็มาตั้งวันนี้ชื่อเดียสรุปชิ้นกูยี่ตั้งบิดอ่ะมาว่าเลิกไปป่ะโอเคอะไรสรุปชิ้นยาบิดอ่ะเชื่อดูมีมาซาลีก็ติดชาลีก็สะดวกเจดีถ้าไม่เช่นนี้อะไรโอ้อาจารย์ด่าลีชื่อเด็กข้าจารุจะมาไม่มีประโยชน์อะไรใช่ไหมเชื่อดูติดชาลีสรุปชิ้นอ่ะกูรู้ปงใจแต่ไม่ว่าชื่อดีดีใช่ยาบ่เนาะจะมาที่มาไม่มีอะไรเชื่อดูประโยชน์แค่ไหมเชื่อดูเช่นอยู่ชัวร์อะไรยังอ่านอะไรถ้าไม่ไม่รีจะมาอะไรยังประโยชน์เนี่ยสอแทบไม่แทบไม่ดอลลี่ပြောစရာတွေကတော့အများကြီးကျန်သေးရပါတော့ preschool နဲ့ပတ်သက်ပြီးတော့ဒီက academic အပြင်ပခြားဘာတွေထပ်ဖြည့်ဖို့လိုသေးလဲကျွန်တော်တို့ update ဖြစ်အောင်ပြင်ဆင်ရမယ့်အရာတွေအများကြီးကျန်သေးတယ်အဲ့တော့ကျွန်တော်တို့ထပ်ပြီးဖြစ်ခဲ့တဲ့ရှင်ထပ်ပြီးတော့လေပြင်ဆင်တာတွေအများကြီးကိုကျွန်မကလည်းပြင်ဆင်တာတွေအများကြီးကျန်နေသေးတယ်တကယ်လို့ပါတခြားတို့ဘက်မှာအချိန်လေးတစ်ခုခုရှိခဲ့မယ်ပေါ့နော်အချိန်များရခဲ့မယ်ဆိုခဲ့တယ်ဆိုရင်ပေါ့အချိန်များရခဲ့ဆိုလို့ရှိရင်ကျွန်မလည်းတူတူဆန်ရက်လောက်ပေါ့နော်အချိန်ပေးနိုင်ခဲ့မယ်ဆိုလို့ရှိရင်တန်တန်းလေးตับโตด้วยไผ่ขอบาเลยบาลุเลยสอจม้าပြောလို့မပြီးသေးလို့ပါဆိုတော့အခါကြရင်လည်းတော့ပြင်ပန်းမယ်လို့ကြိုးပြောပါတယ်เนาะအဲ project တွေလုပ်ရတယ်စူးစားပြီးတော့လက်တွေ့လုပ်ရတာမျိုးတွေဖြစ်ပါတယ်အလုပ်တွေတော့လုပ်ရမှာပေါ့เนาะဆိုတော့အချိန်ကတော့จม้าသင်တန်းချိန်ကရှေ့ရက်ထဲဒါပေမဲ့လေဟိုဖွင့်ပွဲပိတ်ပေါ်နေဆိုတော့10ရက်ပေါ့เนาะစစပါအဲ့လိုမျိုးတနေ့တနားလောက်အချိန်ပေးနိုင်လားရှင်အဲ့ဆိုရင်တော့တနေ့အလုပ်လေးလုပ်ရမယ်ပေါ့နော်တနေ့လုပ်ရအလုပ်လေးလုပ်ရမယ်ပြီးသွားလို့ရှိရင် update ဖြစ်အောင်ပြောင်းလဲခြင်းနေဆိုရင်တော့ထပ်ပြီးတော့တွေ့ခြင်းပါလေအခုပြောနိုင်တဲ့လောက်တော့မှီတဲ့လောက်တော့ကျွန်မစူးစမ်းပြီးတော့ပြောခဲ့ပါမယ်တကယ်လို့မထပ်ပြီးတော့သိခြင်းတာလေးရှိရဆိုရင်စုံပါရှင့်မဟုတ်ဘူးရှင်ဟိုတင်တန်းကကြတော့လေဟိုပေါ့နော်ဒီမှာတင်တန်းလေး link လေးချပေးထားတယ်ရှင်8နိုင်ခွဲပါရှင့်8နိုင်ခွဲရနေ9နိုင်ခွဲပါရှင့်เชื่อว่าเฉิงนี้อเส้นเปลี่ยนไปถึงเนี่ยอารมณ์อลุนาได้เฉิงนี้ลุกไปท้าไปเนาะเพราะฉะนั้นปี้ได้อาการแทบพี่แล้วติฉันได้ดิฉันนี่อึดไปရှင်ไอ้ขาจายเนาะจม้าจูรอบมาบาริเชื่อว่าบักก็ปิสินบี้บีสมมาลาว่าไส้กูปิสินแก่อ่ะเนาะอัปเดตขึ้นเอาเปียงแน่จนเนี่ยตูริห่อยแหละบ่กูบ่เนาะแล้วไม่สมอย่างจม้าพวกก็เฮ้ติฉันเนี่ยปิ่นแม้นเนี่ยโปรเจกต์เดียวเลยหนีได้ลุกยาดิสุบิ้วชิมอะไรเลยสอหนีได้อลุลุกยาอ๋อเนาะโปรเจกต์ลุกยาดิตินแน่อึดเปลี่ยนพี่แล้วตินแน่ตีตั้วแก่ในอลุดิ조사ยาอ๋อบ่เนาะอลุดิเปลี่ยนลุกยาดิพี่ချင်းချင်းနေရှာကျမကြိုပြီးတော့တချင်လို့ရှာယူတယ်လေတချင်လို့ရေ project မလုပ်ချင်ဘူးဆိုရင်လည်းရတယ်နော်မလုပ်ချင်မလုပ်နဲ့လုပ်မယ်ဆိုရင်တော့တယောက်တစ်ခုလောက်တာနဲ့နေမယ် lesson plan ဆွဲပြီးသားဖြစ်သွားမှလုပ်မှာလားကျမအမြင်နဲ့အဲ့လိုတောင်းဆိုတဲ့အခါကျတချင်လေးလုပ်မယ်ဆိုရင် one more မလုပ်ရင် two ဆိုလို့ရှိရင်ကျမအဲ့လိုတောင်းလိုက်တဲ့အခါကျ one ညရတယ်အခါကျတော့သူလုပ်ရတယ်ပေါ့နော်တချင်လေးအရှိအရှိ batch တွေမှာတော့အဲ့လိုလုပ်ကြတယ်လုပ်တော့တယောက်ကိုတစ်ခုလေးပဲကိုယ်ကတောင်းဝင်ယူရတာလေဒါပေမဲ့လေကျမတို့တင်တဲ့အခါကျတော့လေအများကြီးပဲလူတွေကအများကြီးရှိကြပါတော့တယောက်တစ်ခုနဲ့ဆိုလို့ရှိရင်ကျွန်တော်အခု40ပဲလိုတာကျွန်တော်တင်တဲ့ဟို40ကိုကျော်နေတာအများကြီး40 50 60အဲ့တော့တယောက်တစ်ခုစီလုံရင်းလုံနေ project တွေအများကြီးရတယ်ရတဲ့အခါလမ်း supplement ဆွဲစရာမလိုတော့တင်တဲ့လည်းပြီးလည်းပြီးသွားတာလေကျေးဇူးတင်ပါတယ်ဆိုတဲ့စကားကျွန်မတော့မဟုတ်ဘူးလို့ကျွန်မပြောတယ်ဟုတ်တယ်မဆိုအချင်းချင်းကိုကျေးဇူးတင်ရတာကျမဒါလောက်ကြရအောင်တချေလို့ရေလောက်ကြမလားဒီလိုလောက်ရင်ကောင်းမယ်အစီအစဉ်လေးဆွဲပေးခဲ့တယ်တချေလေးအချင်းချင်း share ကြ
ตัวเชตัวเชตัวตะคุละตัวตะคุละลงลงเลยพี่เลยพี่รอในสัปดาห์นี้อย่าตัวน่าสนใจเลยจ้าแต่ในตอนนี้ใช่อารมณ์เชื่อจะมาเองจะมาเตะกูเออบ่เนาะเอ้ฮักบาบีฮักบาบีอารมณ์อยู่บ่เนาะอารมณ์อยู่เลยเชื่อบาร์เองเช่นจะไหนจ้าจะมาเลยแต่ในตะคุตั้งลุชีแต่ในตะคุพูดอะไรได้มาจะมาเลยช่างจริงเนี่ยเฮ้ยเวทีเชียร์บาร์เราจำเลยเฮ้ยที่พ่อจะรีก้องเลยจ้าที่กับยาลีสุราเอชินลูกดาก้องเลยจ้าเฮ้ยที่บัจจีนี่ก้องเลยจ้าบาร์จะมาไล่อยู่ว่าบ่เนาะจะมาเลยด้วยจงเลยยาเลยแต่ในตะคุพูดอะไรที่เชื่อเราเลยอารมณ์อยู่ด้วยจงเลยลูจันเนสโลชีเว้ยแค่มาส่วนเนเน่เราลูกตัวยาวมีแต่ก็เราอ่านเลยนะว่าเฉียนปียาบ่เนาะอารมณ์อยู่ลีเดียชิมาชิพี่ว่าเราให้เราบอกกันสกุลนัดเชนีพี่เอาลูลีอะไรลีเดียลูกปีไทยเนาะเอาเจ้าเจ้อารมณ์อยู่มาอาจารย์อาชีพเดียวเขาที่เชนยาวไปที่เชนเชนยาวไปเชนส่วนลีว่าให้เราบอกกันสกุลอารมณ์แบบเนาะกูไปเต้นนะแต่กูพูดจริงเนี่ยบอกกูเอ็มยุ่งเนี่ยมากูไปเต้นจ้ะเต้นชาปีที่เต้นชาเต้นแล้วพูดบุตรอาศัยยากูยีไปเลยจ้าว่าเต้นนะสุดาเดียบ่เนาะต้องไม่สาวจีกูหากูใจดาวเชนสมัยเราคุณมีดาติ้งมาจวนเจมาอุทาบิเมลีไอ้กูมาเล่าลูชินที่เชื่อว่าจะใช้เนี่ยมาบีพี่เนี่ยเลยนะตุ้มยาสาวที่อยู่ตรงไหนไปพี่ตัวลูชินตัวอะไรให้บาลุตรงนั้นเลยเอาเงินอะไรข้าจะมาสาวที่ตรงเนี่ยไอ้ลมโยรีคอปปี้ไรต์เนี่ยมีมาใส่บุเรข้าจะใส่มาบุเนี่ยกูได้ไม่จะมาเล่าไม่สุดยอดสายใหญ่ใหญ่วะเนาะสายตะคุบตะคุบใช่เด็กสาวนี่เออขนาดเดียวตะคุบตะลีเราพามาเลยไอ้เราเจนไรบ้ากูได้จงทราบว่าใช่ปีชายเชื่อว่าเต็มบุตรเรดี้พี่อาสาสายใหญ่ลูกปีทาวารีไอ้เราจะรอเต็มแน่เพื่อนพี่ปู่จะบอกเนาะปีที่เต็มแจ้งสบยพื้นไหลปีเดียวกูกูร้ายกูยังยุ่งเลยมาอากงลงสิสิบีดาวพับพี่ลงเลยสอบ brain development program สวยท่าเลยปีที่เต็มแจ้งมาปีที่เต็มเช้าเล่นเน็ตอ่ะเจ้ปีที่เนี่ยจอดเด็กน้ำยุ่งลงมาเช่นอ่ะเราเปลี่ยนบาร์ดิเชลูน้องสิ่งวิจารณ์ solution นี่พับเลยสอบดิเชลูอ่ะจ้ะกูเองมีเนี่ยมากูกูรายทารีโอวิกันนี่เนี่ยเทจเนี่ยทำมวยสามะนี่เนี่ยเทจเนี่ยออนไลน์คลาสเทจเนี่ยแต่นั้นก็คือลูกพี่เจเนี่ยสรุปชีไอ้แม่ที่แอคเคาท์เทปพอเจเนี่ยสรุปยาบาบีเชโรเนาะกูไปแล้วเราจะมุดดูจ้างพี่บัวจะไปเจอกันเลยเนาะใส่กูเจน่าเลยชีอาลีกูใช่มาไอ้ยันจะมุดชีเลยโอ้แต่พิซซี่เดียวไงยาละพันยาพอเนาะไอ้ยันก็จะไอ้เราจ้างว่าเลยพี่เจเนี่ยบีทำให้ฟรีสกูเลยมาพูดในเดย์สเปดที่แต่นั้นพูดเลยแต่ฉันไม่พิจารณาจำลูกคนจะสิเนี่ยเนี่ยคงในชีวิตส่วนในปีที่เขาจีจะคุยอะไรบ่ดีเลี้ยงลามติ๋งเนาะอะไรเหวี่ยไรเดี๋ยวสเปดที่แต่นั้นเช็ดตัวสาวก็จะมาฟรีไปมาเชื่อว่า ready ไปก็ว่ากูขอไปกู้ไปต้องใจตลอดน้องกงบีเลยจะมาเราถ่ายสาวมาลงเนาะเนาะไอ้ด้านนี้มาเลยแทบด้วยจะมาเลยอะไรเราจะมาเล่าชีตัวแม่แต่นั้นเลยเช็ดไปเลยเช่นสวัสดีไอ้กูถ้าส่วนก็ติงชาเลยตัวแม่เนาะถ้าติงชาเราจะมาพิจารณาเนี่ยถ้าเป็นแม่ว่าติงชากูว่าเลยติงชาอย่างใจเด็ดตัวสวัสดีเจ้าพี่อาเขมีสนอแค่จะมีบาดาเย็ดแทนมาตีชาตีน้องเมย์สุดจังหวะรูปพาร์ลพูดโลเลสโลชิ่งพัฒนาอุจงทองแสนได้ไหมโนรินตีบุโลบาร์เลยตีบุบ่เนาะตีบุจะก่อเราจะเอาแหวนโลคอเรจะเอาทุกโลคอเรโนรินตียาเมย์ตัวเส้นปูมยาเลยข้างจริงชีจวดตียาองเมย์เขาเดาเนาะตีตัววิสุยเนาะลิแค่นาลิตะเช้าแค่นาลิตะเช้า one two three four อะไรมีอะไรจีดว่าได้ยาเอาไหมเขาเนี่ยตีตัววิสุยโลชิ่งแม่เชนเราอยากเอาไหมพับอยู่เลยสุดอ๋อตีฮาลิโอชิเมะฮาลิอาไฟสุดหัวประกันนับไฟดีเนี่ยพี่แอนพี่ว่าแมชเราได้ยาไหมด้วยได้ยามาเนี่ยมากูเลยตีเลยเขาเดาเนี่ยเราได้เอ็นคูด้วยจันละแมชเราได้ละใช่ไหมแต่ส่วนเนาะมา writing ตัวแบบไหมไอ้ที่เราทำเองไอ้ที่เราทำไปตลอดชีวิตเนาะใจจะอาศัยดีลูกเขยลูกยาบ้าไปใช่ไหมโอเคสรุปไอ้ที่เราโน้ตเรียนเราพูดจะเป็นลูกวัคซีนมีอะไรต้องยามเลยสวัสดียามเองเนาะเชื่อรู้ไอ้ที่สิ่งนี้ก็สุดบ้าจ้าตัวอะไรวันงานนี้พี่เราทันที่ที่เป็นยามาอ๋อลงวันนั่นสิอ๋อลงนั่นสิเป็นยามีตัวเช่นปูมีอะไรที่ชาวบ้านอายุที่เจ้าตัวพี่ว่าเราจักรนี้พี่เราสวยมีมาลุสวยเนาะจักรนี้พี่เรานั่นสิที่อ๋อไม่ยากเนาะจักรนี้พี่เรานั่นสิที่เลี้ยงยาอุ้มเองไอ้เราสุสุบางกาเป็นเรื่องพิจารณาเลยส่วนอ๋อลงลีสเอพลันส่วนยามาโนเรนี่เราข้างที่นี่เลี้ยงยาอุ้มเองชีเดชีเดยาอุ้มเองส่วนปูพี่เรามีอะไรเนาะปูพี่มีอะไรเราเว็บเอ้เช่นกันละปูจ่าตัวมาเนาะเช่นกันละปูจ่าตัวมาพี่เจ๋ไอ้ตัวมีอะไรไหนจะมาเปลี่ยนเช่นไปไหมเช่นกันละเนี่ยเนี่ยปูจ่าตัวไหนเนี่ยปูจ่าตัวเด็กขาจ่าเราที่เชื่อว่าจะก้าวที่มาเด็กเกลือบอดที่เชื่อว่าตัวเด็กตีสานเนี่ยประตูพี่เราเชฟเดียวพารุตินเชนเนี่ยบอกเนาะเชฟเดียวไปตินเชนเนี่ยสรุปว่าเลยเข้าเดลี่เชฟเดียวไปเราตินเชนจ้าบอกเนาะถ้าเป็นแม่เลยไม่มีหรอกอะไรเต็มหมดมันมีอยู่เชฟดีบาร์เต็มหมดมันมีเนาะไอ้เชฟดีบาร์เป็นยามาแทบีเต็มยามเลยสุราลีเดียร์เต็มยามาไปเปลี่ยวหรอไม่ไม่ยาหรอแค่จะไม่ไปเปลี่ยวมาสอนเลยเนาะ
โอเคสวัสดีมาตีชาลีของสามยมอ่ะสามยลีเวิร์กชีดีเป็นสินทรัพย์บ้านมิชันฮัลโหลหามโยลีเลสวอลีโอเคไอ้ดอจิมาโนจิมาโนรินเราพูดจะปอนอ่ะทีพูดจะสโลชินยี่เชื่อเลยไอเดียลียาตัวอะไรที่เราปองเซนลีดีถ้าไปร้องหอบปอนอ่ะกูใจเจ้หาลีดีชาบิดอลลุยาเลยพัลลุเลสอันเนบาร์พี่นี่เด็ดจะเอามุลปอนอ่ะเนบาร์พี่เด็ดจะเอามุลเลเลกูกูเบ้เว็บไซต์ดีมาชาลุยาเลยพินทรัสแอปพลิเคชันกูน่าเลยเนาะเชฟพี่จามอยู่ลีดูเดชินชิสุดจะมาเลยอะไรลีดีสโลเลลลุยาไปเช่นอ๋อขนาดนี้เนาะจะมาปิ้งนี่ดาวกูปิ้งนี่ดาวกูไม่มีปิ้งเช่นมีออกมาคุยได้เพียงนะโอเคยาบาบิเช่เชื่อเสียงกาวมีออกมากูหากูเลือกลู่ยาบาเลยกูยังเล่นแหน่ไม่บ่เนาะไปจีเสียมาห้องอีน้องเซลูยาเลยเช่นที่เราไม่รู้เลยเนาะเชื่อว่าปิ้งนี่เช่นมาท้าวชาวปิ้งนี่ยามาเนาะเก้เชลโลลิเชียมาเนาะวันก็เชลโลเชมีวันก็เชลโลเชมีฮับบี้เชลโลลิเชียมาไปนับไปเลยวันฮับบี้วันเลี้ยวเชลโลเชมีเนาะเชนี่ก็ต้องชอบพี่อ๋อเลยมาคลีอะไรสักวันสุดท้ายตีดอกมาวะเนาะตีเอาลงไหมฮอกเกนดีดีเนี่ยเต็มไหมโนริพี่เอาลงไหมอะไรมีเลยเนาะที่เราไม่รู้เลยดีแต่ตัวเลี้ยงริโก้โนรินพี่บอกว่าส่วนที่โดนนิสเนี่ยเลี้ยงต้องลงยาเลยแต่ชาติบอกว่าเกมดีดีเนี่ยต้องไม่สวีดีเชนังเลี้ยวฉันนั่งเรียนฉันนั่งเรียนฉันนั่งเรียนต้องดังท่าทางไหมฉันนั่งเรียนจะเข้ามาวันโลกาท่าไหมฉันนั่งเรียนจะเข้ามาจุโลกาท่าไหมเท่าเด็กฉันนั่งเรียนจะเข้ามาทรีโลกาท่าไหมเป็นบอลลูนพิเศษใครไหมเป็นวันแนวแท้ไหมวันแนวแท้ไหมเขาเรียกวันอะไรไม่ดีทุเรียนไม่ดีทรีเรียนมันไม่อยู่ท่าไหมตุ้มยาแท้ไหนอะไรแท้ไอ้ตุ้มยาเลยที่เชฟยอดที่เชฟว่าดีนะบ้าวันแนวแท้ดีแท้วันแนวแท้ดีนะบ้าวันแนวแท้ดีนะบ้าวันแนวแท้สัวเขาเรียกอะไรไอ้เราช้าเนี่ยไอ้ไซต์ไอ้เชฟจะไปว่าหรอบาเพื่อตัวเลยสัวไม่เอาไม่มีตัวละแท้ไรลูกเวนตัวละจังหวะลูกจะน้ำบอกเวนอะไรไม่เวนอะไรตุ๊บยอไรไม่ยอไรจังหวะไม่ตีเจจังหวะว่าไอ้สาวไม่มีเจจังนะที่เวนส์เรียนนั่นแบบนี้อยู่อาจารย์รู้ไอ้ลมโยคลีโอพี่อาจารย์กังเนี่ยนี่เนี่ยไม่มีอย่างเราลูกยาเลยอิโมชั่นบอกใส่เราชาจี้กังเราลูกยาเลยจ้าจี้กังเราลูกยาใจแต่นี่อยู่ต้องยอสามไม่มีอย่างเราเงี้ยน้องเราจังหวะตีเฉลี่ยเราจะสัตว์จะเจริญเนี่ยดงดงดงสุดจ้าน่าทำอะไรเจ้าเดี๋ยวนี้เจ้าอีเลสามันมีอะไรใช่เจ้าเดี๋ยวนี้อยู่ตรงเจ้าเดี๋ยวนี้สเกออิมโมชันทรายเลยเจ้าวิดาลูชินลงว่าลงว่าเจ้าวินาทางมันนับแผ่นไม่ช้าแค่ลงว่านั่นยังสวยไทยนะข้าจะยาลูกใส่เจ้าใหญ่มาลูกเจ้าง่ายใช่ไหมข้อมอดไม่ได้เยี่ยมมาลูกเจ้าเดี๋ยวมาสเกออิมโมชันเดี๋ยวเจ้าเดี๋ยวใส่เงี้ยเจ้าวิโยมาสาดิจเคเรนมองไปไหนจะมาลูกอารมณ์แบบเช่นเลยมาพิจารณาแบบย่อเสียก้อนเนี่ยนี่แหละนี่เน่ไอ้ใจเทพเจ้าเดี๋ยวนี่แหละนี่เน่ป้ามีไหนนาไปเข้าละแต่ไม่ไม่จีได้ยังเส้นหน้าจีได้ยาวงงเงยน้องว่าเลยงงเงยน้องว่าบอกเนาะจังหวะงงเงยน้องว่าพี่อ๋อสิกูเฉยที่มาพี่อ๋อสิยาคังลุ่นเนี่ยเอี่ยวกูที่ไม่มีนี่เซเบ้โอ้งงเงยอันนี้กูที่พี่อ๋อสิยาคังลุ่นเนี่ยเอี่ยวกูที่ไม่มีนี่เซเบ้พารู้เลยสอดีแค่ happy emotion ทั่วแค่ลูกเจ้าสิยาคังลุ่นเนี่ยเอี่ยวสุดกูที่ไม่มีนี่เซไอ้ใจเด็บเสียดีเลยไอ้ยาโก้ซัพพลายเดี๋ยวไปยาวุลาเราไม่ตีจังหวะเราไม่ยาวุบ่าวชินไอ้เราซัพพลายยาวุยาตุลิสอ่ะอ๋อเบียวเลยไอ้เราล้มอ่ะเบียวเบียวมันมีนี่เซเว่ไอ้เราไม่ยาวุยาวุบ่เนาะสุดเราไม่ยาวุสอดเชื่อรู้ละสั่งเดี๋ยวไปเป็นเจเนสเดี๋ยวไปแบบเชื่อมาลาบ่เนาะไอ้เราจะมาจูบเบียวจูบเบียวมาไอ้ซัพพลายเดี๋ยวไปสุดเราจังหวะเราไม่ยาวุเดวช้าเกินเนาะถึงแกอ่ะอ๋อเบียวแล่นเอาบ่เนาะไอ้เราให้เบียวเรามาบ่เนาะไอ้เราไม่ยาวุเลยพัฒนามาใช่ไอ้เราไม่ยาวุไอ้ใจโซลูชันยังไงเลยอ่ะกูจะပြောစရာကောင်းအောင်အဲစိတ်လှူရှားစရာကောင်းအောင်ပြီးတော့ရေဆိုစကဲမဖြစ်အောင်ကြိုးစားပြီးတော့မှတင်ကြမယ်ပေါ့နော်အဲ့ဒါဆိုရင်လည်းရနိုင်တယ်အဲ့တော့နောက်ထပ်တစ်ခုကကြတော့ no rain ဖြစ်သွားပြီဆိုလို့ရှိရင် clean တွေကိုမလုပ်လို့ရလဲဆိုတော့ကျွန်တော်ဒီမှာ work တွေထပ်ပြမယ်နော် no rain ဖြစ်သွားပြီဆိုလို့ရှိရင်တော့ counting လုပ်တော့မယ်ရည်တွက်တက်တယ်ကိုယ့်ရဲ့ပစ္စည်းလေးတွေခဲတဲ့လေးတွေအရေးဘူးလေးတွေလူတွေအရက်ကလေးတွေပန်းပွင့်လေးတွေအရက်ကလေးတွေဆရာမတွေကိုရှိလိုက်ရင်အားဖြင့် counting တွေရလာမယ် counting ရသွားပြီဆိုလို့ရှိရင်တော့ matching လေးတွေလုပ်လို့ရပြီတော့ number လေးတွေကိုလည်းတိထားတယ်ပြီးတော့ရည်လည်းရည်တက်နေပြီဆိုလို့ရှိရင်ဒီလိုမျိုးဆရာကလေးတွေကိုတုံးပြီးတော့မှ matching လုပ်လို့ရပါတယ်အရှင်းတွဲခိုင်းတာပေါ့နော် match လုပ်တယ်ပိုခတ်တယ်နော်ဆိုတော့သူကဒီစလုံးလေးတွေကိုရည်လည်းရည်ရတယ်အရင်တော့ကလေးတို့ပါလို့ဆိုလွယ်တယ်လေကကကလေးလေးက match လုပ်တယ်ဆိုလွယ်တာပေါ့ကကကိတ်မုံလေးကကကြီးလေးနဲ့တွဲရဆိုလွယ်တာပေါ့ตัวจ๋ายีดัดมาต้วยเลยอ่ะ
No, 1 2 3 4 ที่ชาจีได้มาตัวเจ็ดมาไอ้รอไอ้จ้าได้มา counting จะสิ่งเจียนนี่ได้เจ้ไอ้รอ counting นี่ยาบีรอมาเว่ยจิโนมิโอ match เดียวตีนุยามาพิจารณ์เราพี่ต่อยนะจมารู้ writing เต็มไอ้รอ tracing นี่เนี่ยแบบพิจารณ์ละยีนี่เนี่ยแบบพิจารณ์ยีแต่เอาเลยเต็มไอ้ยีแต่เอาเต็มพี่ต่อยพี่ส่วนนะจมารู้ว่าพาลูยาบีเนสโลชินีนั่นสมมาexercise สามลูยาบีบ่เนาะอาศัยนี้อาจารย์ดีลมิโออาศัยนี้ลมิโอบอกมาเช็ดยาวนี่ดีลมิโออาศัยนี้ลมิโอยาเนี่ยทารีสโลชินคาวเทนลมิโอจีบีโรจีเมน้อดีโนลีจีเลจีจับปีจีเลจีจับปีส่วนดีลมิโอลีเรจมารู้ยีโรเมพี่เด็กข้าจารู้จารู้ before after ลีเดียวเนาะแล้วจะอาศัยนี้ทับยาวมั้ยจะรู้ preschool มาเราไปรู้ยาเลยยาลีบ่เนาะโอเคถ้าส่วนยังเสียเสียบาลีจะไปรู้บาลี before after เนาะ before after ลีเต็มรู้ยาเลย between จาเลยบาลีเต็มเลยจาลีเต็มเลยอาศัยที่เป็นอาศัยที่มีแต่เราบ่เนาะ lesson plan ก็สวยหน่อยเนี่ยอาจารย์ก็รับปูนี่แก่ไหมส่วนคลิปนี้มาเนี่ยปัจจัยอาศัยที่ก่อนเต็มรู้ยาเลยนายเลยเต็มรู้ยาบ่เนาะจะนายนั่นนายต้องนายถ้าสุดเลยเนี่ยมาอาศัยที่เว้ยเนี่ยมาอาศัยที่ย่าจีสับปีอ่ะมีแต่เราเต็มไปหน่อยรู้เต็มไปยังไงชาบาร์เองสรุปเต็มชาเนี่ยเราปูขัดจังนะแต่ counting นี่จะเส้นป่าตัวแบบใช่ป่ะใช่แล้วส่วนยังจะมารู้ว่าเนี่ยมาอังกฤษเต็มชาวมูจูมาเต็มรู้ชาละสุดละชาบาบีเนาะสอเราว่าลงนี้ชีเนสัญญาในบีออทรัพย์บีออมาคุณลงมีอสินเซนเต็มเลยถ้าการอ๋อแค่ถ้ามีปัตตาเยติพิเศษพี่ดอกที่หาได้เตียมาบอกคุณเนาะแต่ชาเดเวลลอปเมนต์พี่พูดด้วยคุณถ้าเราคอนเนตเดเวลลอปเมนต์ลูกคอนเนตติ้งมูสัญญาพูดบีออมูด้วยเต็งเนี่ยเต็งเงี้ยสามพี่ป่าเลยตัวเราติ้งมูสัญญาตัวเราติ้งติ้งไทยเดติ้งบุลูอัจเจียรู้เตียมาคอนเนตเดเวลลอปเมนต์มาจ้ารู้พรีสกูมาเราไฟเดเวลลอปเมนต์พี่เอาเตียมาว่าfight development ဖြစ်အောင်သင်ရမယ်ဆိုလို့ရှိရင်အဲ့ဒီ development နေမှာမှာတခုတည်းသော connected development ဖြစ်ပါတယ်တခြား development တွေအများကြီးချင်နေရပါတော့အားလုံးကအရေးကြီးတဲ့အရာကြီးပဲဒီ၅မျိုးလုံးကအရေးကြီးအဲ့ဒီ၅မျိုးလုံးကိုခြုံငုံမိအောင်ကျွန်တော်ဘယ်လိုသင်ရမလဲဆိုတာလေးကိုဆိုလို့ရှိရင်ကျွန်တော်တို့ webinar တွေမှာလည်းကျွန်မအရင်တုန်းကတခုတခုစီပြောခဲ့ပြီးပါတယ်ဆိုတော့အခုကကြတော့ဒါ academy နဲ့ပတ်သက်တဲ့အပိုင်းလေးကိုပဲတည်တံ့ဆွေးနွေးပြတာပေါ့နော်ကျွန်တော်စိတ်ဝင်စားတယ်အရှင်တင်ခဲ့တဲ့ webinar လေးတွေပြန်နားထောင်ခြင်းနဲ့ဆိုလို့ရှိရင်လည်းတချင်း agency ရဲ့ YouTube channel တွေမှာသွားပြီးတော့နားထောင်လို့ရပါတယ်ဒါမှမဟုတ်ပဲねအကုန်လုံးအစအဆုံးသိချင်အစအဆုံးသိချင်နေဆိုရင်တော့တင်တန်းလေး join ဖို့အတွက်ဖိတ်ခေါ်ပါတယ်တင်တန်းကတော့နှစ်မျိုးတောင်ရှိတာဆိုတော့တခုခုကိုရွေးချယ်ပေါ့နော်ကိုကတင်ချာစိတ်ဝင်စားရဆိုရင်တော့ abacus ကိုသွားပေါ့နော်မဟုတ်ပဲね preschool ပဲဖွင့်ဖို့အတွက်ရည်ရွယ်ထားတယ်ကလေးတွေအတွက်ပြောင်းလဲခြင်းနဲ့စိတ်တွေကအာတဖောက်ဖောက်ဖြစ်နေပြီပေါ့နော်ဘယ်လိုမျိုးအသက်ဆန်းတွေ update ဖြစ်အောင် modern ဖြစ်အောင်ဘယ်လိုသင်ရမလဲဆိုတာမျိုးလေးစိတ်ဝင်စားရဲဆိုတဏ္ဍာမှာထပ်တွေ့ကြပါရှင့်ဟုတ်ကဲ့ပါတို့ question တွေမေးဖို့အတွက်အချိန်ရပါပြီရှင့်ဟုတ်ကဲ့โอเคပါရှင်ရှင်နောက်ထပ်စီစဉ်ကတော့မေးဖြေကဏ္ဍဖြစ်ပါတယ်ရှင်ဒါကြောင့်မလို့ဒီ webinar ကိုတက်ရောက်လာကြတဲ့ဆီစဉ်မတို့အနေနဲ့မိကုန်လေးများမမြင်ဆရာရှိတယ်ဆိုလို့ရှင်အတန်လေးဖွင့်ပြီးတော့မှမိကုန်မမြင်လို့ရပါတယ်ရှင် reason လေးထောင်ပေးထားရဲဆိုရင်လည်းဒီဘက်ကအတန်လေးဖွင့်ပေးပါမယ်ရှင်ဟုတ်ကဲ့ပါဒီမှာပေါ့နော်ကျွန်တော်တို့ဒီ channel အနေနဲ့ပူပေါင်းပြီးတော့မှ ECCT သင်တန်းလေးလည်းဖွင့်ထားပါတယ်။ဒီ Han Abacus သင်တန်းလည်းဖွင့်ထားပါတယ်ရှင်။ဒီ Abacus သင်တန်းလေးကပေါ့နော်အရင်တုန်းကကျွန်တော်တို့ဒီ level 1ကိုပဲအများအားဖြင့်တစ်ချိန်နဲ့ဖွင့်ခဲ့တာပါ။အခုကျတော့ပေါ့နော် level 1တက်ထားတဲ့သင်တန်းသားတွေက level 2 3ပေါ့နော်တက်ရှင်ပါတယ်ဆိုပြီးတော့ထပ်ပြီးတော့တောင်းဆိုကြပါတယ်။ဒါပေမဲ့ကျွန်တော်တို့အနေနဲ့ဒီ level နောက်ထပ်တစ်ဆင့်ကိုထပ်ပြီးတော့ဖွင့်ရတဲ့အခါမှာလည်းသင်တန်းသားအရေးအတွက်ပမာဏကိုထည့်တွက်ရတဲ့အတွက်ကြောင့်မို့ကျွန်တော်တို့အခုကျတော့ level 1ရော2ရော3ရော3ခုပေါင်းပြီးတော့တခါတည်းဖွင့်ပေးထားပါတယ်။ဒါကြောင့်မလို့ဒီလိုမျိုးခွင့်ရည်လေးကိုလက်လွတ်မခံဘဲနဲ့အကယ်၍ဟန်အဘကတင်တဲ့လေးတက်ဖို့စောင့်မျှော်နေတဲ့တစ်ချိန်တွေပါတယ်ဆိုလို့ရှိရင်တော့တက်လို့ရပါတယ်ရှင်။ပြီးရင်လည်းဒီ level 1 2 3နဲ့ပတ်သက်ပြီးတော့မှတစ်ချိန်ဟန်ဒီကိုယ်တိုင်ရှိနေတဲ့အချိန်မှာကျွန်မတို့သိလို့တဲ့မိကုန်လေးတွေကိုလည်းမိကုန်မြင်လို့ရပါတယ်ရှင်။ဟုတ်ကဲ့ပါ။တစ်ချိန်နီလာမူက reason နေထောင်ထားပါတယ်နော်။တစ်ချိန်မိကုန်လေးမြင်လို့ရပါပြီရှင်။တစ်ချိန်ဟုတ်ဟုတ်ဟုတ်ကဲ့။အသက်ပဲရွယ်အောင်နေစပြီးတင်လို့ရလေ။နံပါတ်လေးတွေတည်ရဲ့ကလေးလေးတွေပေါ့နော်အသက်5နှစ်ကနေ grade 6 level 33နှစ်အထိသင်လို့ရပါတယ်ရှင့်အသက်5နှစ်ဆိုရင်နံပါတ်လေးစပြီးတော့သူကတည်နေရမှာပေါ့နော်တစ်နှစ်သုံးလေးတည်နေရမယ်ဆိုရပါပြီရှင့်ဟုတ်ပါ
โอ้ดีกันแต่พวกใส่กูเลยส่วนนี้ทีน่ะอะกูจะเข้าจะแต่บ้าเนาะบ้าเราตัวเล็บไปต้องกูเราปังปียาดิเช่ไอ้นั่นส่วนเล็บเล็บไปแหวนตะขาชูตะขาตรีตะขาบ่เนาะบ้าพี่ลูกอะไรมีอะไรมีตัวใหญ่ละบ่อะกูจะเราตะขาเลยแหวนเอาชูเอาตรีเอาปังปีเอาเล่าอย่างมาอะนี่เราเป็นแม่เนาะทำแม่เลยตัวต้องคุณเราตะขาปีตัวอะปังหนูเนี่ยอะซ่าอะกงปังมาวะเช่อะไรมีบ้าฮะฮะเด่นนะโอเควะอ่ะแล้วทางนี้ดีค่ะปฐมาอุสงบ่เนาะเลิกไปอ่ะสงบ่นี่ที่จะไปดีอ่ะเบรอซ่ําเลยไม่ดีอ่ะดิเสอกงลงไล่ล่ะพี่จิเนาะไปดีอ่ะเลย4ရက်นี่ถูกป่ะสัตเจมาละ4ရက်นี่ဖြစ်ပါတယ်ရှင့်อ๋อโอเคပါရှင့်โอเคပါရှင့်ที่เจหัวบาเลยที่เจဒီมาเตี่ยวมีทาลูกเจฮันนาอ่ะလीအစပိုင်းပြောခဲ့တယ် no rain မရခဲ့တယ်ခလေးတွေပေါ့เนาะอ๋ออะไรส่วนนี้มันติดแค่เลยตัวอาสานี่ไปเปลี่ยนเตียงมาบ้างลงว่ามันติดเตียงบ่เนาะคลีอ่ะติดเนี่ยตรงนี้แล้วมันติด A B C แล้วมันติดกาจิขาวเลยแล้วมันติดอยู่บ่เนาะอะไรမျိုးဆိုလို့ရှိရင်ဘယ်လိုလုပ်ရမလဲဆိုတော့ဘယ်လိုလုပ်ရမလဲဆိုတော့လေဘယ်လိုလုပ်ရမလဲဆိုတော့ဒီချင်းကအခုလိုမျိုးတိဖို့အတွက်အဆင့်အဆင့်ပဲပြင်တင်ပေးရမှာဖြစ်ပါတယ်ရှင်ပထမဆုံးတိဖို့เนาะ flash ကလေးတွေပြပြီးတော့တင်မယ်ပြီးတော့လို့ရှိရင် game တွေတွေလုပ်ပြီးတော့တင်မယ်ဆော့ရပါတော့ဒီဇိုင်းနဲ့တင်တယ်ပြီးွားရင်သူတို့လေးတို့ tracing လုပ်ရင်းနဲ့တင်မယ် writing လုပ်ရင်းနဲ့တင်မယ်တဆင့်စီပြန်ပြီးတော့အခုလုပ်ခဲ့တဲ့ပုံစံတောင်အနှစ်ချုပ်ပြီးမြင်မြတ်ပြန်တင်ရမှာဖြစ်ပါရင်အတက်နိုင်ဆုံးတူတဲ့စာလုံးလေးတွေကိုပြန်တင်မယ်ပေါ့နော်ဥပမာခါဝေးနဲ့စာလုံးလေးတွေတွဲတာမျိုးလေးတွေသူတို့မှတ်မိနိုင်တဲ့စာလုံးမျိုးလေးတစ်ဖြည်းဖြည်းချင်းစီတင်တာပါပြီးတော့ခန်းငယ်ဆိုလို့ရှိရင်ကာကြီးလေးရပ်ပလက်လေးနဲ့တွဲပြီးပါစာကလေးရဲ့အဲ့ဒါလေးကိုရောပြီးတော့ပြန်မှတ်မိအောင်လုပ်တာမျိုးလေးတွေရောတင်ရမှာပါသူကအကုန်လုံးကတိတယ်လို့မတိတယ်လို့ဖြစ်နေရတယ်တိလားလို့ပြောရင်လည်းမတိဘူးမတိဘူးလားပြောရင်လည်းတစ်လုံးတည်းတွေတော့တိတယ်အဲ့ဒါဆိုလို့ရှိရင်တူလာလေးပြန်စုမယ်ပေါ့နော်ကာကြီးရပ်ပလက်ပါစောက်ဆိုလို့ကငယ်ဆိုရင်အကုန်လုံးရောလိုက်ရင်ဗာလေးဘုရားကာကြီးလည်းဘုရားရပ်ပလက်လည်းအဲ့လိုမျိုးလေးဆိုမြင်မြန်တိတော့ပါလေရှင့်ပြီးရင်တော့ကာကြီးလေးညက်ခိုင်းတာလေးပေါ့နော်သူတို့ကြိုက်တဲ့အရာလေးတွေနဲ့အယောင်ချဲခိုင်းတာလေးတွေပေါ့ရေစေးအယောင်ချဲခိုင်းတာလေးဆိုမြင်မြန်တိတော့ပါလေရှင့်ဟုတ်ဟုတ်ဟောတခြားတိချင်တာလေးရှိလဲမေးပါနော်ဘာဖြစ်လို့လဲဆိုတော့လေအော်တိချင်ကြီးကတဆင်ကြီးတက်ခင်ရတယ်ဟုတ်ဟုတ်တိချင်အကွာကြာလေတဆင်ကြီးတက်တဲ့ခါကျတော့ဆောင်းနေရပါဘောနော် level တစ်ခုပြီးွားတယ်ဆိုနောက်တစ်ခုတက်ဖို့ဘယ်တော့ဖတ်မှလဲဘယ်တော့ဖတ်မှလဲဖွင့်တဲ့ခါကျပြန်တော့လဲမအားလိုက်တာမတိလိုက်တာဖြစ်တဲ့ခါကျအခုအဲ့လိုမျိုးအစီအစဉ်မဟုတ်တော့ဘဲနဲ့အကုန်လုံးပဲပေါင်းတက်လိုက်ပါနော်တစီမဲအထိပါမှာပေါ့ပေါင်းနှုတ်မြောက်အစတစီမဲအကုန်ပါသွားတာပေါ့အကုန်အပြီးပဲဆိုတော့အဲ့လိုမျိုးတင်တန်းပြီးရင်တင်တန်းထောင်လိုက်တော့ပေတီးတင်ပေတီးဆိုပါလဲတင်တန်းဆိုပြီးတော့လေဆိုင်းဖို့တင်ပြီးွားလို့ရှိရင်ဟိုဟာလို့ပေတီးခုံ၄တောင်းနဲ့ပေတီးခုံဝယ်ဝယ်ဝယ်စရာကိုင်းပေတီးခုံအကြီးကြီးကိုနေရာမှာချိတ်ပြီးသွားလို့ရှင်ခုံကြီးဝယ်ပြီးသွားရင်တင်းတန်းတင်တော့ရပြီအဲ့တော့တင်းဖို့လိုအပ်တာတွေအကုန်လုံးနှုတ်ပြီးမှာဟုတ်တချင်ဟယ်လိုဟယ်လိုဟာလေးတချင်ဟိုပေတီးရလေးဘယ်အသက်ရွယ်လောက်ပေါ့နော်ခလေးဘယ်အသက်ရွယ်လောက်မှာစပြီးတင်လို့5 years ပါဒါပေမဲ့5 years ဆိုကျမတို့သတ်မှတ်တယ်ပေါ့နော်ဒါပေမဲ့လည်းခလေးက9နှစ်ပြည့်နေပြီမတိသေးဘူးပေါ့နော်1နှစ်3လေး1 2 3 4မတိသေးဘူးဆိုရင်တော့တိရအရင်တင်ပြီးတော့မှာစလို့ရပြီตัวนามาติดนี่ซอเลยนี่ต่อจ่อพี่บ่ดิเช่งานี่จ่อพี่โตอ่ะไอ้โล1 2 3 4โหบาญาอะไรอ่ะอกโลติดนี่บ่ไอ้โลเปดี้โหถ้าติดโลยาพี่บ่ยาพี่บ่ดิเช่เอ้อสอนตัว1 2 3 4ยาพี่สอนตัวยีตัดไปเลยเนาะคาวติ้งลุบตัดไปสอนละช้องนี่ต้องมีคาวติ้งลุบหย่อมมั้ยงานี่สอนติ้งลุบยาดิเช่เอ้อสอนบัดเจ็ตอันตรายเซฟဖြစ်တယ်တင်န်းတက်တယ်ဆိုလို့ရှိရင်သူကလေအဲတင်န်းတက်တယ်ဆိုရင်တယောက်ကလေးစရိတ်နဲ့ကိုတက်ပြီးတော့ပြန်တင်လို့ရှိရင်မမေညံကောင်းရင်နော်ဟိုဖက်တော်ပေါ့ဒီမှာလေတချက်ရှိမှအဲ့လိုမျိုးတင်မျိုးအရင်ဆုံးတော့သားလေးကို train မယ်ပေါ့အဲ့လိုမျိုးပေးသေးတယ်တင်ပြီးတော့မှသူကနော်တင်ကြည့်မယ်ပေါ့နော်အဲ့လိုမျိုးလေးစဉ်းစားထားလို့ဟုတ်အဲ့ဒါဆိုရင်အစဉ်ပြလေးစဉ်ပြတာဖြစ်သွားတာပေါ့ဒီချင်းရပါတယ်ရှင့်အဲ့လိုမျိုးစိတ်ကူးထားတဲ့ဒီချင်းတွေနော်ကိုတင်စားပေါ့ဒီချေလို့တင်နှက်ပြီးသွားတာနဲ့တင်တတ်တော့အကူညီပေးမှာပါဖြစ်လို့လဲဆိုတော့နည်းနည်းတော့တင်နှက်တက်နေတော့မှာတော့ပင်မှန်းပါတယ်အဲ့ဒါကတော့ဖဲတင်နှက်တက်တက်ပါအကျမကလေဟိုဒီလိုပြောပြလိုက်တာမျိုးမဟုတ်တော့ပဲမဟုတ်ဘဲနဲ့ပေါ့နော်လက်တွေ့လိုက်လုတ်ခိုင်းတာပေါ့ဒီချေလို့တင်နှက်တက်ပြီဆိုရင်စိတ်နှက်လိုက်ရအောင်ချင်းတင်နှက်တက်စိတ်နှက်လိုက်တော့တခြားလုတ်လို့ရှိရင်တော့မှာပဲဒီဟာလေးကိုစိတ်နှက်ပေးပါဘာလို့လဲဆိုတော့တင်နှက်ပြီးသွားတာနဲ့တန်းပြီးတော့တင်လို့ရစေချင်တာလေအချိန်လေးကုန်လိုက်ပြီးတော့မှပင်မှန်းခံပြီးအချိန်လေးကုန်ငွေလေးကုန်ပြီးတော့မှပြန်မတင်ပြည့်နှစ်မျိုးစီအားကြီးပေါ့နော်ပေတီးရလေးလည်းပဲဘလောက်ထိရှိရလဲဆိုတော့ကျမကတော့ဒီလိုမျိုးပါရှင့်အခုအပေါင်းအနှုတ်ပေါ့နော်အပေါင်းအနှုတ်ရဲ့အမြောက်ရဲ့အစားရဲ့ decimal ရဲ့ဆိုလို့ရှိရင်လုံလောက်ပြီပေါ့နော်ဒီကဲလုံးမှာတစ်ချက်တော့ထပ်ပြီးတော့မှ
ตีเจเนสโอยดีตุงย้ายสันตัวด้วยท่าสุนอเลยไปแท้อติชีจะเอากล้องพิวปีไหนมาเลยถ้าพี่แม่ลีถ้าพี่แม่เอริมาสโอยดามายเนสสแตนดีบาลามพาร์เซนต์ดีบาเมสควอรูนัทแกงยี่นี่บ่เนาะไอ้ท่าลีดีโอเลยที่เชมาปีหาดีบาอุชินจะมาดีที่เชนจีซีมาสโลชินแต่สิ่งแม่ที่แม่ปีหาดีละวะแต่สิ่งแม่ที่แม่ปีบาเลยแต่สิ่งแม่ที่แม่ปีหาดีแต่แกแต่สิ่งแม่นักบ้านอุรุทับปีออกมาแต่สิ่งแม่ที่เจ้าลูกปีเอติเชอรี่อาลงแต่นักแต่เจนทับปีเจ้าเนี่ยไปนี่เลยก็เลยเชอรี่ลูกปีบุชิบาเลยเช่ไอ้การจัดแต่สิ่งแม่ที่ตัดทับปีเอตุรีอาลงแต่ก็ทุกคนยึดทับลูกปีบาไม่ใช่เจ้าเนี่ยไปนี่บอกเนาะจะมาดีมาเราอปองอนุอันยาวอันสาเนี่ยแต่สิ่งแม่ที่ไปปีที่ของในตัวเองนี่ย้อนและเช้าในตัวเองนี่ย้อนก็บ้ามาว่าเช่นำโยนลงปังเนาะเป็ดที่เต็นไอเจเนลิชิแล้วอะไรสูรุ่ยเป็ดที่ของว่าจะที่เชื่อเต็นนั่นตัวเดียวใช่ไหมมาลูกเป็ดที่ของว่าจะรับรู้ไว้ยามันก็ลาไปเลยยันยาเป็ดที่เต็นนั่นแล้วครับแต่เนาะที่เชื่อของว่าเป็ดที่ของว่าจะรู้ที่เชื่อเนี่ยสิยันเนี่ยวิโดปูไปบ้านเลยสิโอเคพี่โอเคปูไปเนาะที่เชื่อฮะอะไรเลยวันเช้าใส่ดอกไม้ชิเนาะไอเป็ดที่ของเลยเออไอ้ลูกเส้นน้องลีบาลีอาจารย์เนี่ยเราดีอ๋อเส้นน้องลีเนี่ยตัดตั้งวันจีมาไว้ใช่ใส่คลิปไอเนี่ยเป็ดที่กองเนี่ยตัดตั้งวันจีพี่บีก็เส้นยาไก่เนี่ยเป็ดที่กองโซโลชันนะตัวลีตั้งพี่บาลีพาลูกเลสโรอ่ะจีจีมองดูว่าดีแล้วลูกจีชีบาลีใช่จังหวะดีมากใช่พี่อาบิบเนาะเส้นยาไก่เนี่ยเป็ดที่กองว่าพาลูกตั้งจีเลสโซโลชันดีแล้วลูกชีบาลีใช่มาใช่อะไรอยู่ในยามาใช่ท่าวะเนาะเนี่ยมาเช็คทาอะไรบ้างเช็คทาอะไรลูกเชียร์เป็ดที่สยามวะเนาะเป็ดที่เต็นเดียมาเป็ดที่เขาว่าเราลูกอัดดาวเนาะอัสสัสรีอันนี้เนี่ยเต็มยาบุตรก็วะเนาะลูกที่เป็ดที่ก็ฮ่าฮ่าอะไรนี่อะไรส่วนนี้โอ้ที่เชียร์จริงๆมาพยายามมาเซ็นจามาเปลี่ยนไปเนาะที่เชียร์ยาบ้าเชียร์อะไรตัวเต็นเนี่ยก็ละอะไรอยู่วะที่เชียร์ไก่เนี่ยเป็ดที่เขาเนี่ยอะไรอยู่เนี่ยอะไรอยู่ได้ยามาละคลีไก่เนี่ยพันเนี่ยจะยาบ้าเชียร์นักขุนลงยาบ้าเชียร์ยาบ้าเชียร์อ๋อนี่คลิกไก่เนี่ยเป็ดที่กองเนี่ยสัญญาไก่เนี่ยเป็ดที่กองเนี่ยพากว่าเลยสรุปเป็ดที่เนี่ยอากูเปียกจามนี่หรอกวะเนาะสัญญาไก่เนี่ยเป็ดที่กองสรุปเลยตัวทั้งท้าลุยาเลยคลิกไก่เนี่ยเป็ดที่กองว่าทั้งลุยาทั้งลุยเซ็นทรัลโรว์อากูลงหน้าที่เนี่ยชิดแต่เด็ดดีเนาะแล้วหลังจากนั้นตัวทั้งลุยาอ๋อสัญญาไก่เป็ดที่กองว่าเลิกท้าละใช่สวยท้าลุยาคลิกเดียวทั้งยาลุยาเลิกแล้วใช่ไหมถ้าจะก็ลองเว็บเว็บลุยใหญ่เนาะพี่ว่าเว็บยังน่าเราไม่พอบุบอนอ่ะทำไมที่เต้นนะจนรู้ว่าแต่ขาจะเรายังในตัวในวิวทุกสิ่งใช่ปีอะไรบ่ดีน้ำยูปูปียามยูเลิกไปเช่นแล้วที่อ่ะอ๋อเป็นที่ของอันลีตังมาเลยเนาะเสียใครเป็นที่อ่ะลีตังมาเลยเช่นสอดถ้าจะมาดูดิเชจีอะไรยังปีดามยูมาเข้าไปในวิวกูยี่ปีดอกปูปีดามาเช่นเต้นนะจนรู้ว่าแต่หายบ่อนอ่ะที่การเราเต้นเพื่อตัวบุตรบ้าคลีเดียวมาเต้นเพื่อเนาะที่เต้นนะอย่างนั้นมีอะไรบ่เนาะจะมาดูยี่เวจักตีนพี่เสียชนะป่ะถ้าพวกเราเลยดูที่เราอย่างนั้นเชื่อไอ้ลูกเลี้ยงเป็ดยาเย่บ่เนาะคลีดีเนี่ยไปรู้จู่จี้ดูชีเลยบ่คลีดีเนี่ยเบรนจะบล็อกไหมกูปูพี่ว่ากังสีละที่ก้าเนี่ยกังสีบุจวบพี่ป่าเลยเนี่ยกังสีบุจวบซีซันท้ายยาบ่เนาะถ้าพี่แม่เลยเส้นกังสีอากังนะคลีดีติชาวปูตัวละสีละว่าใช่แคคูลเลชันไปติชาปูตัวละบ่เนาะพอเราจอมเลยส่วนนี้ตียาไก่น้องน้องเข้าป่าที่เช่าเสียยาไก่น้องไม่จอมมาบ่ติชามาจ้ารอเช่าเสียยาไก่น้องอาจ้ารอแคคูลเลชันผิดไปแล้วจะเนี่ยลิสเสียยาไก่น้องติงเข้มผิดไปเชื่อว่าติงเข้มมากไม่รู้เปล่าส่วนนี้ติชาเคลียร์ตียาไก่น้องปีมาบ่เข้าบุที่แกลูกว่าติชาตัวเล็กเล็กผิดเช่นนี้ส่วนติงเข้มมากผิดเจอโอลิมปิกมาสตัวบาร์รูบ่เนาะที่เราไม่ติงเข้มยากสิ่งไอ้ยาเรื่องลิชันเบบีเนาะซึ่งที่บ้านการเราแคคูลเลชันบ่ปังน้องยังสามเนี่ยจัดแต่ละเราปีนับผิดไปเลยครับที่ฉันนี่แล้วซื้อนี่รู้ใหญ่เนาะที่ฉันแล้วลงในวิเนจุเลยโอเคป่ะที่สุดว่าที่ฉันคุณลุงมีสิ่งที่ฉันโอเคว่ะดิฉันโอเคว่ะใช่เป็นที่บอกน้องคลีเลียวเต็มไปหมดแล้วสนับปูรังมากังตรงไปบ่เหลือสอตุ้มย้ายชิมาแต่นั้นตัวจ้าด่านในประตูเลยก็คนไหนเต็มไปไล่เด็กอาจจะพัฒน์ย้ายสิบเจ็ดเด็กที่เชอรี่อันนี้เนี่ยตัวน้องตาอุดเต็มไปหมดสุดยอดแต่นั้นตะคูเออหนูช้างจีไล่ทีเลยใช้วิโรมานั่นเองเลยพี่ว่าจีดอย่างนั่นเองเลยล่ะจีนะไปเลยจ้ากูกูได้ยินตรงไหมกูติเช่เต็นนั่นอะไรหรอติเช่เต็นนั่นมาพี่ว่าอ๋ออะไรสูรุ่ยเนี่ยก็ตรงติเช่นั่นเองเลยสวยหนุ่ยจีไหมวะเนาะสวยหนุ่ยจีว่าเรามาเส้นนี้เราเช่นอันนี้ปูพี่ว่ามาวะเนาะปูพี่ว่ามากูเช่นติชาแต่ลบเช็ดตอนนั้นปะอ๋อสุดเต็นนั่นก็ลาสลีเอ็ดเช็ดตอนมาวะเนี่ยเราปูพี่ว่าเนี่ยอะไรวะเนาะจ้าเลยตัวเราพับพี่ว่าเลยสูอ่ะก็ลงปีอย่างเราอย่างมาปูเล็บเป็นแม่ไหนเนี่ยที่เชียร์เราตีที่เชียร์นี่อยู่จีนได้เด็ดที่มาเชียร์จีอยู่ที่มาตีได้เด็ดเป็นแม่เราอ่ะไม่สลิ่งในใจไม่รู้เต็มมาเลยวะเนาะส่วนนี้เนี่ยเราอ๋อมีอะไรที่เราเนี่ยเป็นแม่ไม่วะเนาะเราเด็ดเราอย่างไม่จ่อยอย่างไม่รู้สิบอะไรไม่ใช่อ๋อแต่เป็นแม่เลยจะมาเราเต้นแต่ปีสุดเลยก็เอาเช่นปีอย่างมาวะเนาะอ๋ออะไรอย่างนี้ที่เชียร์ไปเชียร์มาจริงจังเอาตัวปีเนาะที่เชียร์ครับที่เชียร์
page ye tisin ejin ji ye page messenger ma tin na at lu ya de che ha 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 as the chat is here ba mya me chan shi le shin shi thi le ya de no che lu pyo ma shin ha is it city ejang le mu jo dang phwe chan ne thuri la ke no sin ne ya me bo no mu jo dang phwe chan ne thuri mu jo pinya yi ko sait win sa de thuri pi lo belo myo tin yin kaung le ba ri tin bo lo thei le development ni ya ba ri le a da ri pi yaung lo tin tin le 60 ya kan dong pi a ตะคูเราไม่จินโลดีญาติเจตีนว่าได้เฉยมาเลยหัวกะเลกาเอกาเนี่ยเอกาเนี่ยซีทีปอนเนาะตัวอารมณ์สุตะเตดีไดซูไข่เนาะย่าเลยกะจิขะคุยสนเลยกะกะเนี่ยอาทิตุสุตะตะปอนเนาะโอเคตะลงชิ้นสีโกเปียเมไลลงชินเลยตูเลยลงว่าไม่ย่ารอบุตะชากะเลริจ้ะรอสินเปียเลยกว่าไอ้กะเลเนี่ยยောက်ต้องยောက်กะอะหลุผิดเนี่ยซะโลเลยจม่าเลยอะตะไหนซงเนาะเน่ไดเนาะหัวตรุโกหัวโซไข่เนี่ยเปียวปะเลยปอนเนาะอะหลุลุบไปเลยだแม้ไอ้กะเลอ
ที่เชื่อเรื่องน่าทำไรได้ขาดจารุลีจุ๊มาพี่เนี่ยเอายังใต้ใส่หนีเราเลยเนาะอะไรที่เชื่อกูโอเคโอเคเข้าใจเนาะที่เชื่อตัวนี้ตุ้มยาลุ่มยูแอบซ้อมมันเล่าไหนเนี่ยเนาะตุ้มยาแม่ตุ้มลุ่มยูตุ้มแม่ไหนอุปเชนี่ราชีอะไรส่วนที่เชื่อลุ่มยาเรียยาจารุลีคุณน่าลุ่มจุ๊ยาตุ้มยาลีสุดาลีเล่าตุ้มลุ่มยูลุ่มยาเรียอะไรมามาจุ๊ยาลีเดียวแม่จ้าบ่เนาะแม่ตาลีเดียวเล่าเมเออไอ้ทำไปเล่าอย่างมาบ่จูราลีดิจูราลีดิโอซูเมะเอามาชั่วโมงพารีเล่าเล่าอย่างเลยจูรูอิงเลสามาเราจูยามิชิวเนาะอิงเลสามาจูยามิชิเอขาจะชั่วโมงพารีสั่งเลยเลยจูรูเย็นนิ่งดิแต่เงี้ยที่ต้องเสียน้ำเมริบ่จูมาส่วนจูมาน้ำเมริฮันนี่ส่วนเอชเนสาร์เลยติเช่ท้าติเช่ตัวมาเลยเดี๋ยวท้าตัดตาท้าตัดตาแต่เงี้ยที่ประตูสูบอยู่ตัวรู้อัศสัลลงนี่ดิโอติงไล่ดาวเช่อาซาสลองเลยป่ะเนาะตัวเรียนเน่งเลยอาซาสลองเลยตัวเรียนนั่นเองเนี่ยมาปาร์เรสลองเลยตัวรู้ชัดเจนไม่มีเย่นั่นเองมาปาร์เรสลองเลยอะไรนู่นเลยแต่พี่ไม่ได้ดีมากแค่รู้สิไม่มีอะไรยากอะไรสิอะไรส่วนเนี่ยน่าบาดเนาะแล้วก็ตัวจ้าเราตัวจุ๊บนาตัวนามิชิวอังกฤษสามารถจ้าเราเลยเนาะอย่างขัดเจไอ้ดอกกูเรียนเน่งเลยไปสาบีดอกเต็งไล่ดาวเช่นตัวเรียนนั่นเองมาต้องลงปาร์เรสลองเช่นตัวนั่นเองต้องลงนั่นตัวนี้สมบัติเช่นอันนั้นเดียวนั่นเองทัศน์เลยอารมณ์ยุทธ์แทบจะไม่ยากอะไรสิโอเคดิฉันเจสุติมาเลยดิฉันโอเคว่าดิฉันโอเคว่าเชื่อรู้นอกจากมีคนเลี้ยงมีสัตว์ชีวิตรู้ใช่ไหมแต่เลี้ยงคนบีโรมามีคนมีรู้ยาบาลใช่ไหมนอกจากว่าบอกเนาะจะมาดูดิฉันเจสุติมาดิฉันนี่เนี่ยดูปีที่ผ่านแต่เนี่ยลิตรไม่รู้ใช่ไหมจะมาดูการดิสยาการปีที่ของย่อดิจังตาการปีที่ของย่อบอกเนาะในมือในซาลงกูจะมาดูยังเองยาบอกเนาะเดลิเวอรี่เนี่ยแอปบีโรมามาไปมาพิบาร์ใช่ไหมดังนั้นเลยสองงานดิฉันนี่เบลตุลไปบอกเนาะจะมาดูการท้าทายเนี่ยใช่บีโรมาจะมาดูยังเต็นท์ได้ดิฉันเจสุติมาได้ยาวนี่เลยปีที่ที่ชาเต็นท์ได้ยาวนี่เจสุติมาดิเอสเอ็นบีซีบูตระบอกเนาะเต็นท์ปีด่านเนี่ยแต่นั่นที่คู่อาไม่มีเนี่ยพี่ไม่อยากพี่ตัวอาบ่เนาะพี่พี่ตัวจ้าจะมารู้ว่าเป็นบูปี้เนี่ยในท่าคู่เนี่ยเว้ยปีที่ของลีดีบ้าแต่ขาเนี่ยแต่นั่นมาแต่นั่นตัวแต่นั่นได้ด้วยซีเซนบีอาพี่ป่าเลยใช่แต่จำรู้ดีแฮมว่าแต่นั่นที่ดิฉันรู้นี่นะแต่ไม่สูรุ่งเนาะเสียกันอ๋อจังหวะกันอ๋อปีที่ของตัวเล็บปุ่ยยามรู้ว่าอุ้ยเช่นนั่นคือดิฉันรู้สูตรดีบ่เนาะดิฉันรู้สูตรดีกันเลยเจสมารีเอลเซมเบลนิโกรันเบียมิโรอาซาสโอเบียสบีมาแต่นั่นคือคุณยานามิโมโฮเป็นเนี่ยดิฉันนิโกรันก็แต่นั่นปีด่านเลยดิฉันเย่ดิฉันรู้สูตรดีกูจะขายได้ไหมอุ้ยมาพิบาร์เลยใช่แต่จำรู้ดิฉันรู้นี่เนี่ยอันนี้ที่ทับบิโรมาลีลาสูงสองนี่สิ่งมันรู้รอบเนี่ยเชนีเบรย์รัสซูสเตียนเนี่ยเชื่อรู้ด้วยแต่เนี่ยคู่เพื่อนบูดด้วยลองเล่าไปเลยแต่จำรู้ให้ฟังกันแต่เนี่ยลีกูแต่จีบูดด้วยพี่ขอบานเองเช่นนั่นคือเราบอกเนาะดีจมารู้สิ่งมันคุณทารีอีซีซีดีแต่เนี่ยลีบอกเนาะที่ให้ฟังกันแต่เนี่ยลีก็รอดีแต่เนี่ยก็ลาสลีเอพี่ไปเลยแต่เนี่ยสามเอเยลีก็รอดีลีเอบอกเนาะโหลานะครับนั่นเสร็จตรงยันนี้พี่ป่าเลยใช่ตัวก็รอดีสลีเย่พี่เดี๋ยวอีซีซีดีเต็นนันนี่ก็รอเสียเย่ปนอ๋อเต็นนันสายก็รอจูดูบาเบชิลีเย่โคลานะครับนั่นเสร็จตรงยันบาเบชิถ้าจำไม่รู้ดีเสร็จมาโรนี่เนี่ยอีซีซีดีเต็นนันเนี่ยให้ฟังกันเต็นนันนี่ก็เชิงเราไม่ดูบาเช่นถ้าจำไม่รู้เชิงเล่ไม่ดูบูสุดอ๋อแกยูโก้เชิงปีนายเนี่ยสูรุ่งเช่นดีเต็นนันนั่นคือลงหัวแต่บีโรมาอายาปายาทีมลีลาลุยาบาร์เองแกยูเต็นนันนั่นคือเราหัวแต่บีโรมาดีดีไซน์แม่แม่ลีลีลาเช่นเนี่ยสูรุ่งเช่นเลยจำไม่รู้ก็พี่ขอบาร์เองเต็นนันลีเป็นลูกอายาเมลีสุดเลยมีคนลีดีเลยส่งเชื่อมาตุยบาร์เองเช่นอะไรก็เลยเสร็จมาโรนี่เนี่ยที่เช่นยี่สิบเพย์เมสเซนจ์มาอีซีซีดีโรย้ายปุ่นเลยด้านเนี่ยจำไม่รู้ก็รู้ว่าจะเสร็จแล้วลีดีเตรียมปุ่นไปมาเก็บบาร์เองเช่น
ถ้าจำโลเทนเนี่ยเอชเนสโลชินซึ่งมารู้กันที่ฉันจะดีเพื่อมาเซ็นจามาอีซีซีดีโลไปย้ายปูบีบ้าจะน่ารีวิจมารู้ว่าสับบีโรมาซึ่งมารู้สิ่งปูบีมาพิจารณ์แล้วคุณว่าอะไรดีให้บังเกิดเป็นอะไรแต่เมสโลชินเลยซึ่งมารู้กันเนี่ยมีเลยไปมารู้สิ่งย้ายปูบีบ้าเช่นมารู้กันรู้ว่าจะหาเรื่องซึ่งมารู้ตัวกีบีวิบินนับกันสับบอลน้องวิลเลนนับดีซึ่งมารู้เนี่ยด้วยยาวลาอังลีเนี่ยกันละด้วยมาซึ่งดีชมวิวตัวเด็กมารู้จะมารู้ด้วยสิ่งที่ชมวิวคุณยิ่งสนใจมากที่ป่าเรื่องโอเคป่ะนอกจากจะมารู้นี่เนี่ยมีคนที่มีชีวิตออมล่าชีพอดีเจนี่มาเลยอีซีซีดีเนี่ยอีซีซีเนี่ยชีลี่อยู่แบบยามีน้อยที่เจอีซีซีดีสุราการอาลีชางฮุกแค่แอนด์เดเวลลอปเมนต์ที่ป่าเลยอีสุราการอาลีบ่เนาะซีสุราการชางฮุกที่ป่าเลยเราแค่เริ่มมาบ่เนาะคืออยู่ใส่เมย์แอนด์การตัดแต่เล็กแค่ไหนเอาไปว่าเดเวลลอปเมนต์เพิ่มยอดตัวจะเอาในลูกปีมาที่ป่าเองคือยูเลสไซเบียคือยูไซเบียปีออกมาจะ development ที่เอาเพิ่มยอดตัวจะเอาพิสูจน์ปีอะไรนี่แหละที่ป่าเองอีซีซีดีบ้างแล้วจะอีซีซีอีอาร์ education ที่ป่าเองยังน้องว่าส่วนเราจะ development ที่เอาลูกปีอย่างนี้ลงเล่าเป็นไหมกูน่าไปอาร์ education มาปีอย่างมาที่ป่าเองปีนี้อะไรบ้างเนาะแต่เราติดแต่อีอาร์ก็ติดปีอย่างที่ได้ดังลูก education อันนี้เนี่ยอีซีซีอีลูกแทบจะไม่ได้ที่ป่าเองเรากูน่าจะได้มาลูกสัตว์ติดใจ academy ดีมาตั้งยัดอยู่บ้านเราติดอย่างเลยส่วน education เนี่ยแม้พี่จะชอบภาษาอังกฤษดีเด็กวะเนาะอะไรเด็กส่วนเนาะ education เนี่ยบริโภคไม่สุดเราแทบจะไม่ได้เลยนี่เนี่ยอาลีชางฮุกแค่ development เนี่ย education เนี่ยจะไปใช่โอเคป่ะโอเคเช่นเช่นคุณลุงอยู่พี่จะไปได้จิตุมยาอีกแต่มาเรื่องนอกจากเลสิสมารุนี่เนี่ยบ่เนาะดิฉันนี่เนี่ยดีส่งน้องลีมาถ้าพี่รอตีลูราลีดีโอมีกูมีเมียลูยาบาร์เรชิ่งแต่เนี่ยเนี่ยพัตตาดาเล่ไม่ลูยาบาร์เร่ทุ่มหัวดีส่งน้องมาบ่เนาะอีซีซีดีอีซีซีเนี่ยพัตตาพี่รอไปพี่พี่นั่นคือดีฮะฟักัสเนี่ยพัตตาพี่รอพี่พี่บ่เนาะเลสิสมารุนี่เนี่ยมีกูลีตีลูราลีดีมีลูยาบาร์ดีเรชิ่งโอเคนั่นคือก็บ่เนาะจมารุดีส่งเช่นมาปุ๊บพี่ทาร์เรกูเก็บฟองลีพี่อะไรสิบปีแล้วใช่ดินเนียจะบ่เนาะว่าเป็นอะไรเจ้าจะสติปิกเกอร์เลยอยู่ในบูด้วยจมารุดีกูเก็บฟองลีพี่อะไรแค่แค่จะส่งเรียชีเดชส่วนเล็กแต่ลิขุนบีโรมาไม่รู้ยาปาริชิ่งโอเคฟองไม่ยาบุบ่เนาะโอเคกูเก็บฟองพี่รู้ไม่ยาบุสูรูเช่นลิเชื่อรู้นี่เนี่ยถ้าคุณมีตายแข็งเส้นอะไรกูเก็บฟองก็แต่แบบยังไงเนี่ยเชื่อเรื่องดูดีมีอาชีพพี่เลยส่วนตัวบ่เจ้าพี่ตลอดมีบ่เนาะตัวจะเช่นวันรู้ไม่ยาทำมีพี่แต่ป่าเลยจะมาเรื่องที่จงยาบ่เนาะลูกเลี้ยชีแต่ป่าเลยเช่นแต่จำรู้จะมาเรื่องเกี่ยวกับคุณลูกเลี้ยกูเก็บฟองพี่รู้ไม่ยาบุส่วนลิอันนี้ฟองเล่นเลยดิเชื่อรู้ว่ากูไปอยู่ท่าไรบ้างพี่เห็นดีส่งมีเต็มพี่วิสวรรค์เนี่ยดิเชื่อรู้พี่มาอันนั้นคือว่าสมารู้ว่าดีกว่าแกฟังเลยลิวก็ไปอยู่บีออกมาถ้าไรเล่นกันในเต็มมันในไลฟ์เพนเลยบราซาร์ตะคุกุมาพยายามบีออกมาวิ่งจีบไปบ้างเช่นเอลูส่วนเลยวิ่งลุยาบาร์เลยกูแกฟังพี่บีบีสุรานเนี่ยสมารู้ยังอีเมลกูบ่เนาะออโต้สติบิเกลิกายาวลาบาร์เลยไม่เช่นเอลูมิวสติบิเกลยาวแต่ขามาเลยส่วนนัวบ่เนาะที่อินบ็อกซ์เด็กกูเต็มยาวแต่ขายเลยชิดบาร์เลยเช่นดูอันเล่นลิสโรเลยสมารู้ยังดิสเปนเนี่ยวิ่งนี่แต่ป่าเลยราส่วนอีเมลดิสเปนสุรินยาลิกูเชื่อว่าไม่จีบไปโอเคป่ะเปลี่ยนผู้บีบามั้ยเนาะเชรุกูเก็บฟองลีพี่ผู้ตัวเลยเปลี่ยนผู้บีบามั้ยရှင်นอกทุกคู่อ่ะป่ะเนาะดิเชรุนี่เนี่ยอเกยกูเก็บฟองพี่รู้อึดไม่ผีผู้สูรุရှင်ซาร์ติฟิเคทยาอยู่รู้ยาได้ดุติยานี้แลนี้ရှိပါတယ်อะล่ะก็တော့ดิดิชิ่งเอเจนซี่เพย์เยเรทติ้งสุดในญาลีมา yes ကိုยွေးပြီးတော့มาดิเชรุကဒီနေ့ဝေဖန်တာလေးမှာရရှိခဲ့တဲ့အကြောင်းအရာလေးပေါ့နော်အကျိုးကျေးဇူးလေးတွေကိုတခြားသူလေးတွေကိုမျှဝေပေးပါရှင်အဲ့လိုမျှဝေပေးထားတဲ့ screenshot လေးကိုရိုက်ပြီးတော့မှဒီကေရိုရဲ့ certificate မှာထည့်လို့တဲ့အမည်လေးနဲ့တွဲပြီးတော့မှဒီချင်းအေဂျင်စီရဲ့ Telegram channel မှာ comment လေးမှတ်ပေးပါရှင်အဲဆိုရင်ကျွန်တော်တို့ရဲ့ဒီချင်းအေဂျင်စီက editing ကနေပြောမှဒီကေရိုတဦးတစ်ယောက်ချင်းစီတိုင်းကို certificate လေးတွေရအောင်ကြိုးစားဆောင်ရွက်ပေးမှာဖြစ်ပါတယ်ရှင်โอเคပါနောက်ထပ်တရေတို့အနေနဲ့မေကုမေးလို့ရပါသေးတယ်နော်မေကုမေးစရာလေးရှိတယ်ဆိုရင်အတန်လေးဖွင့်ပြီးတော့မှမေကုမေးလို့ရပါပြီရှင်ဟုတ်ကဲ့ရှင်တရေTelegram ကကြတော့လေကျမတို့ဒီတချင်းဂျင်စီရဲ့ official Telegram channel link လေးကိုဒီဇွန်ဆက်မှာပို့ပေးပါမယ်ရှင်အကယ်၍အဆင်မပြေဘူးဆိုရင်လည်း PCB မှာလည်းကိုကြီးတောင်းလို့ရပါရဲ့နော် PCB ကနေပြီးတော့လည်းလမ်းညွှန်ပေးမှာဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ပါတရှည်မေးပါရှင်။ဟုတ်ကဲ့ဒီဘောတော့ကျွန်တော်တို့ဒီအစိုးရကြောင့်ဆိုလို့ရှိရင်တော့တင်ယူတွေကတတ်မှတ်ထားရဲ့ပေါ့ဒီ preschool ကျတော့တင်ယူတွေကျတော့ဘယ်လိုမျိုးလဲကိုယ့်အနေကိုယ်ပဲဆွဲရတာအဲ့လိုတတ်မှတ်ထားရလေးရှိလားအဲ့ဒါလေးပြီးချင်ပါရှင်။
好好的噻，好，现在就这么表明咯。preschool 啊，这样咯，过完年有的变生意啊，不咯？哎，他这样么咯 ？lesson plan， 那个过过年变生意啊，七八的，哎，这样嘞，这样话嘞，等下碰见，没丢家伙不咯？哎咯，哎，过也这样 lesson plan， 过话过说一遍话，等下他啊不？现在不老被吃亏，今年的不利息，这下这样锻炼的，锻炼的干嘛 ？lesson plan 里边话啦，路标路线咯 ，lesson plan 没去吧？有些。พับเลยสอบดูว่ามันเป็นยังไงวะเนาะถ้าจังมาสออารมณ์ก็กูอยากเลสันแพลนเลยกูว่ากูไปสวยจ้าเลยสวยไปตอนลูกศิษย์ติ้งเซนท้าไปดูมาอะไรเหรอกูว่ากูพิมพ์ยังไม่แม่นไปดูอาการตรงนี้ไปจ้าละว่าสิแล้วคลีนี่เองฉันชื่อปงสันลีเลยมาดูจ้าวะเนาะคุณน่ะเดี๋ยวต้องวัคซีนไปอะไรอย่างเลยกูจังอันนี้ท้าว่ามูดีบีปีเซียเลยปีที่นี่ไปสุดเลยกูไปสิ่งใดจ้าสวยจ้าอันมีศิษย์เลสันแพลนสุดเลยกูไปจริงเลยอย่าลีเลยผมกูถึงสวยจ้าละที่เด็กขาจ้าเนาะนั่นเดียวกันเราไม่ดูจ้าบ้างสิไอ้เราที่เชื่อเลสันแพลนไม่ใช่เนี่ยค่ะจ้าเรากู้ยืมเลสันอ่ะกางส่งปีสัญญาเลยเราจะเอาอ่ะจู่ไอ้กู้วันเลสันแพลนที่ช้าส่วนไหนแกวิสุยจ้างกู้ได้ไงแทบไม่ค่อยไหนมาเลยเพราะเราเลยสอดที่เป็นอะไรนั้นสะตัวเราที่ใจไหมที่ร้านเนี่ยปงใจไหมจ้างจะจ้างปีได้จ้างกู้จ้างกู้ทัดทับไปกับเช่นไรอะไรจ้างยี่นี่ดีที่เราแพลนนี่อ่ะกู้กู้ได้ติ้งช้าไปกู้ยืมแหละแล้วจังในสัตว์อะไรมุขปารีไอ้ดอกกูกลายเป็นส่วนใหญ่บ่เนาะที่เช่นเราจังเพื่อนเราไม่ส่วนปัทมาอุซงวันในเซนเตนบุรีดูพิธาลุชินชินรู้ใส่ปุ่นนี่เลยไอ้ยาวบ่เนาะเสียมาริกิซาริที่ชาติชาติเราพาริยาริตัวใส่ปุ่นยามมั่งเข้าเพนเลสันพลังไอ้ฉันต้องใส่ปุ่นวะเตียไม่ซาฟาไม่ตีเตียจังเพื่อนเรามียาวบ่เนาะจังเพื่อนบ่ยาวบ่จวดอะไรไอ้ยี่จีสงวนชินแต่จ้าหายาเลลลิเวงวิจิจะคุกคุเนี่ยลุงไรเดชส่วนใหญ่อารมณ์ว่าปีตัวเป็นไม่พลังก้าวงวิจิโอเคต้องไล่เดสโซลูชันอะไรก็บอกต้องเช่นในส่วนนั้นต้องรู้รายละเอียดและสำหรับเราปีต่างกูที่เช่นจะมาชิมาโซลูชันจะมาดูจังเพื่อนเนี่ยดูดีบ่เนาะไอ้ยังที่เช่นและสำหรับรู้เช่นเนี่ยจะมาย้ายไหนมาล่ะใช่หรือเปล่าจะมาไปสั่งปีใหม่สุช่างไล่มาไปที่ทำให้ถ้าเราต้องบุตรกูแข่งมันรู้เพียงแต่ยามเลยถ้าเราอยู่ในรู้ลิ้นเองก็ไม่เลยสุริฮาริยาสาบ่เนาะฮาริยาสาก็คู่ไรพิเศษนั่นเองมาจูแล้วยังบูดินรู้เลยถ้าเราไปรู้แต่ยามเลยสุราพี่พี่อยู่ตะขาช่วยนี่ถ้าเป็นยาเอาไหมเต็มไม่เสียมาริโอไอ้เราก็คู่ไรนะส่วนไหนกันละก้าวส่งไปบ่เนาะไอ้เราอยู่ในพิเศษสวัสดีฉันเนี่ยส่วนนี้อีสิ่งแต่หน้าจะป่าลุติเชฟพูดเลยส่วนนี้จะมาด่าเลยโหจริงจริงเปล่าวะเนาะกรุ๊ดเรามาลุยอันยาจียาแล้วทีละแต่ยาตะคุยาตะคุยดีไปปุ๊บละแต่ยาคนจะมีวันเราอยากทำอะไรอะกองล้มปุ๊บเลยเด็กขาจ้าเราเนี่ยอะไรและสับเลยยาตัวละคนที่เอาได้ส่วนยาเด็กขาแค่ดีวะเนาะที่เอาได้ส่วนยาของคนเนี่ยอารมณ์ปังมีส่วนยาเนี่ยมันจะจ่อเลยที่แกลงมากูพลันสวัสดีฉันเนี่ยส่วนนี้อะไรมาลาส่งจิมาชิอ๋อเกมแผ่นนี้นี่เลยเก่งฝันดีนี่ลีดีเลยยมยาบีบ้าอะไรลีพลีเยี่ยมแต่ลีดีเราปีบ้าไม่ใช่ดิฉันเขาเขาเก็บไว้ใช่เก่งฝันดีเดี๋ยวนี่ลีดีเก่งกระซ่าได้ปองใจนี่ดีบ้านอ๋อเขาเก็บใช่แล้วสำหรับส่วนแรกการใช้แผนweekly daily focus ก็อ๋อเลยตั้งแต่สายยินสวยมาว่าใช่ไหมเช่นตั้งแต่สายยินสวยมาว่าตั้งแต่สายยินจ้าไม่บ้านอ๋อเป็นกางเส้นโอ้มาจ้ารู้ A B C D D solution ตั้งแต่สายเต็มมาบ่มองรู้สิจ้ารู้อ่ะใช่ไหมตั้งลงนั่งลงเต็มไล่ตรงนี้ลงเต็มไล่แล้วมี solution นะส่งมันมีด่าซอปีนี่ได้เจ็ดเจ็ดเจ๊อ๋อไปทำมาอุ้งจ้าท้าเจ้าอันนี้เนี่ยตั้งแต่สายยินส่งปีเส้นไหมกางเส้นนี่ทุกไล่ไหมแผนคว้าไหมบ้านอ๋อตั้งแต่สายยินส่งคว้าปีดอมอ่ะกองลงปีเส้นสยามโลดตั้งแต่สายยินจปีต่อมาแมนดีแบบจะล่าสัตว์ล่าสัตว์ล่าสัตว์ยังคุ้มไหมปีต่อมามา weekly plan เปลี่ยนมาเช่นไปเลยใช่อะไรประตูว่าอีจังแต่ตอนนี้สัตว์ plan จะยังสวยอย่างไหมปีต่อมาแมนดีสวยไหมบ่เนาะอะไรไม่ว่าใช่ปีต่อมาอะไรปีต่อมา weekly ยังปีต่อมาดิฉันเรียน baby จะเนี่ยวิ่งใครบ่เนาะปีต่อมาที่มา Pinterest application อาจจะรอพลุต้องยาเลยกับเฟรนด์เฟรนด์ยังจะมาหาวูดิฉันเฟรนด์ยังจะสวยเนาะแค่sorry หัวเติมบ่เนาะหัวไปเลยกูว่าจะเราวัคซีนเส้นละยาวาชิเส้นเต็มยาวาชิ princess ก็สวยบิดาเส้นเต็มสีวาชิแต่บิดายาวาชิดิฉันครับบิดาจะเอลครับที่จะก่อไอ้ที่จะก่อครับที่จะก่อกองลงในยาในมาชิไอ้ที่มากองสีมาชิโอเควาชิดิฉันจะจุดบ้างโอเควะเชื่อว่าในทับเบียส่งยินดีบาร์เลยส่วนจะมาเหรอนำโยลงแต่เชื่อแต่ยาเทมาวันนั้นนักขุนลงลงมาว่า ACCD ย่อเอาไปแก้สกอบอนอ่ะไอ้เหรอเชื่อว่านักขุนลงไลน์ไหนเลยไลน์บอนอ่ะมันไลน์ไหนแต่คู่สีเนี่ยพี่เบียจีตาลุยอะไรบอนอ่ะไอ้เรื่องโยลีแต่คู่กูเส้นยาวบอนอ่ะกูว่าพรีสกูเป็นบทวิจัยจะช้าเลยปีแล้วใช่มาเลยพรีสกูลงนี้เซเว่ยส่วนเนาะ ACCD แต่ป่ะไอ้เรื่องบอนอ่ะพรีสกูว่ากูใช่มาสานี่สานี่พยายามมาพี่เส้นบทวิจัยกูมาเส้นยีนายมลาลุไซปูนี่เนี่ยโซลูชันเนาะ
ตนนั้นคู่พื่อนจะหนีไปส่วนนะอพาร์ตเมนต์ก็จะเดี๋ยวแจ้งความมาเช่นนักคู่ลงว่าเราบ่าวจะบ่าวหรือเรามาพิจารณาเช่นมาอากงลงว่าเราสังกงอากงลงสิสิไปท้าวายเช่นเดียวเดียวก็เราจะเรียกจะเช่นมาดูบ่เนาะจังพื่อนจะเนี่ยตุลยาเลยวิจัยสิเลยพื่อนไล่เช่นเนี่ยบีบ่แต่ช่วงว่าเลยพื่อนเราพื่อนจะตีเลยเช่นน้องลูรีจินยาอุ้มเอ๋ยปัญญาสิกูนี่เลยอากงจะสิเลยเนี่ยเช่นเนี่ยส่วนเนาะอพาร์ตเมนต์ก็จะไปรอไปที่ตนนั้นความมาเช่นสิ่งที่น้ามาเปลี่ยนส่งเมล์ thank you ส่งมาเมล์เขาบอกไอ้ข้าใจเนาะแต่ในเราเป็นแม่เนาะโปรเจกต์ดีเลือกยากเลยใช่ไหมจังหวะเลยติดฉันเอาเนาะติดฉันเอาที่เชื่อเรื่องไอเดียหรือ storytelling เรื่องไว้ส่วน storytelling ก็จะเกิดส่วนใหญ่แล้วอารมณ์อยู่เลยใช่ไหมที่เช่นมีตัวนี้ที่ชาตัวใหญ่ไอ้ใจมาบอกนั่นนี่ได้ไหนมาตัวเลือกยากเรื่องไงดาวินเลยใช่ไหมอารมณ์เลือกยากเลยหาเรื่องที่ยากสิ่งไอเดียหรือยากอะไรอารมณ์อยู่ว่าใช่โอเคโอเคว่าเช่เชื่อรู้นี่เลยบุ๋นอ๋อ ECC แต่เราเสียสูบเมลเลยบุ๋นอ๋อยังกูจะจ้างจ้าวไปหรอมาดีโปรเจกต์ดีเลยพี่ไอ้สายเราอยากสูแต่แกกูมาแต่จะจ้างเนี่ยติงอยากพี่เด็กจะทำรู้ปีนี้อะไรมีอะไรมาว่าที่เห็นนี่เสียยอดชิ้นชิ้นเสียยอดสูลี ECC แต่เราลิตาพูดเลยพี่เขาว่าเช่นั่นทุกคนบุ๋นอ๋อเชื่อรู้ดีโอเควีดีแต่เนี่ยนักกูลงแต่ชิ้นเนี่ยสูรู้ชิ้นเนี่ยจะมารู้ว่าแต่เนี่ยที่ดิสก้าลิซี่บาร์เนาะเชื่อรู้แต่เนี่ยทุกคู่ถ้าปูวีดอัตเมสูรู้ชิ้นจะมารู้ว่าที่ชิ้นเจสี่นี่วีโอมาแต่เนี่ยที่ดิสก้าลิเนี่ยทุกคนพี่วีมาพี่บาร์เช่นแล้วจะมารู้เชื่อรู้นี่เนี่ยที่ดิสก้าลิโอเลยจูเพื่อนสาวคนชี้จังแต่ดิสก้าลิบาร์ลูบาร์เช่นนั่นคือว่าบอกเนาะจะมารู้ดีเชื่อนี่พี่ว่าตลุบเองเชื่อรู้กูแรงก้าจังทุกคู่กูอุ้ยพี่รู้มาที่ชาวเชนเนี่ยเป็นยานิสาเลวยามเลยบ่ถ้ามีมติบุสุลุเชนเลยจะมารู้สีมาจังฟองดารีพี่ฟูยันตัวบอกเนาะจังฟองดารีตัวจังทุกคู่เป็นยานิสาท้องยามเลยมติเด็ดเชื่อรีตัวเลยกู้เสียชนีเนี่ยจะมารู้สุนีปีบาร์เชนไอ้ที่แกที่เชื่อว่าบาดเจ็บเราสีเดียจังกูรบเป็นนิยานเป็นนิยานลิสีเดียยาทาร์เรบอนอสัตว์แต่เป็นนิยานลิอาบูบิโอจังพูดด้วยนิยานเซมเบมเล่บอจังมาจังตายาอัมบุลโลยามเล่บอจังมาเซซิมารีแข่งทาร์เรคามาเล่บลูมิโอวิเชคแข่งทายามเล่บอนอติลูมิโอสัตว์แต่เป็นจังยาซิมันเข่งกุยดีจังจังเนปเตเดบอนอดีจังยาลีดีบอนอจังนิยานวิเชเรปายลีดีส่งนอบาดเจ็บบอมูดีบิโอมาเป็นยานิสัตว์โลกิงกามเล่บอนอสัตว์แต่เป็นทามิโอเรียสัตว์อูจินบอนอวันเสียเช่นลิวเราต้องไหนบ้าบีเอฟีการันต์ติงเจ็บบ่เนาะเช่นนั้นนี่ยาลิวเราเซซมารุเซมบีได้ยาลิมานี่นายบีโดมาเช่นนี้เนี่ยเชื่อรู้เนี่ยเซมบีได้ยาลิริกุจมารุกันนี่นายบีบาร์เช่นแต่จำมือรู้ดีดีกุศลเช่นสุดแรกนาลียาเลยมุจจังตุคุติชางจินเลสเซซมาอีเดียเยบีโดมาซีเซมบีท่าอะไรเลยสิบาร์เลยแต่จำมือรู้ซีเซนลิวเลยเซมุนซาร์เลยส่วนเช่นเจสีเอพิมเซจามาส่งเซนลุยาบาร์เช่นโอเคบ้าทีมาลีดิเซ่ ECC ดีกาเคจีด้วยอ่ะต้องชาลุเซบีลาเลยสิว่า ECC ดีกาจะเอาลีอาลีชายหูพี่เจมวิสากันนี่ฉันเนี่ยจุ่มต้องชาลุยาไปใช่แต่เมื่อ ECC ดีเดียมาไป education ยาเราจะรู้มูจูจะไปติดต่อเซบีลาบ่เนาะแล้ววิสากันนี่ฉันเนี่ยจุ่มมาที่กูจะมารู้ตัวเมนดีแล้วเนี่ยกองลงอ่ะต้องจุลุยาไปแต่เมื่อแค่ได้ไม่ไปยาเราไม่ยาบ่เนาะสักแค่ได้ไม่การเคจีเราเคจีสาบเช่นตอนนี้เนี่ยนั่นเลยพูดไปด้วยมาจะเปลี่ยนเลยตอนดูลีสิบาร์เลยใช่จะเนี่ย ECC ดีสุดเลยdevelopment ที่สิบว่าไปนี่ยาเราใช่ไหมด้วยมาเชียร์คนเด็กกองลงต้องชาลุยาไปดิเช่นวันนี้คุณอาเราว่าโคชินอะไรลิเชลูปิโออะไรจะมาจังหวะเกเรขาเราว่าเส้นปีเนี่ยใหญ่สีเดียบเนาะโอ้ปีสีเดียมีมาเวเกอร์อะไรแล้วเส้นนี้จะเนี่ยเขาว่าอย่างกูมาเลยตุ้มยาวมีใหญ่เลยเนาะพอลูปิโอมาโอ้ทีนี้พอลูนุ่มยาเลยพาริตยามาเลยพอลูนุ่มยาเลยสบายดูระกาวที่เขามีเกียร์มาเลยอะไรนี่ก็เส้นมาปีนี้พี่น้องโอ้ไอเดียไม่ยากเลยค่ะจะเจอเวสต์เดียใหญ่กระทั่งใหญ่เวเรต้องมาเวนารีพิเศษเป็นยังจุนยาอะไรโซลูชันอ่ะมาอยู่เนี่ยเป็นฟลัดใหญ่มีรามีพิเศษเสียมาเลยส่วนแรกท่าที่มาจะมาส่วนนี้เดี๋ยวพี่เราทำเซมาปีนี้เสียมังค่ามีเลยบ่เนาะงานพี่ขาดตัวเปลี่ยนต้องรักษาปีมาอย่ามาบอกดิฉันเริ่มมีชามลาหรือบารุรีเริ่มมีอะไรสาวบ่เนาะเริ่มมีรีพิชเคนามีรีมาเลยมาเลยมีอาชีพเป็นสิ่งเกเรอะไรด้วยจงเนี่ยยินดียาเลยยาเลยบ่เนาะถ้าเกิดทราบเนี่ยตัวจะเริ่มมีพิชเซนจิโอชิเนาะถ้าขาดกูว่าไปดูมามาเลยมือชีที่ป้อนนี่ดูเล่าตามมีมาเอาไปเนี่ยกูว่ากูวันนี้มาเล่าเชิงแล้วกูไปซีไว้ในตะคุนนี่เนี่ยกูไปเล่างานในตะคุนนี่เนี่ยเล่าพูดด้วยชีวิตท่านเลยตัวเป็นเพื่อนเดิมไอ้ที่โคชินเซชินเล่าพูดเช่นไรอ่ะวะสรุปไอ้เราอยู่เพื่อแค่แต่เมียอายาลีอาลงเนี่ยมาอาการส่งยาลีบาลีเล่าเต้นเลยสมองพี่มีเชื่อมันเล่าปีอยู่ใจมีจ้าวะเนาะที่ตรงนี้เราศึกษาท่านเลยท่านที่เป็นเราอยากเลยสมองเล่าปีอ่ะมาเช่นที่เกี่ยวเลยเต้นแทนเลยไม่เข้าเปล่าไอ้เราลีมาเส้นด้วยปีจ้าวะเนาะเจ้าเนี่ยเดียวโอ้มาตัวมาสู้เลยแต่จำเรามันลุกอัตเทปสันนี้ปูมะกงมีอ่างลุกซีซิมบีดามแบบเชฟไอ้โซ่เขาบอกจะมา
ดีแกก็มาจงกินยาเลยยาเลยมีอาชีพเขียนเลยบ่เนาะมันรู้อะไรยาเลยคงมาตัวเลยยาเลยตุ้มยาเอาไล่มียาเลยตั้งช่วยโซเลยบุจจังทางเจเนไลซ์เซนบลูเตียมเลยบุจจังทางเจเนบาลีเตียมเลยบุจจังทางเจเนบาลอมยามเลยบุจจังทางเจเนสยามบลูชายามเลยบลูแค่ยามเลยไอ้อะไรไอ้ดิมีคนเนี่ยกองลงมีตั้งยามมีคนเนี่ยกองลงสูบบีดอพีมาปะอ่าท้าวชาวเปียบๆอ่ะวันนั้นที่ลุลีสินาทาเลยติเชลูกประกาศติชนะแม่แต่เมียจะมาเปียบีเปียบๆไปเลยอ่ะท้าวสุนีปีเด็กกูเชื่อพี่ป่าเลยสุนีปีเด็กเอาแต่มีจ้าวันนั้นไอ้เนาะช่างพูดบุสินาทาเลยกูว่าเลยบลูร้องกังไม่ใช่กูเลยส่วนนี้จูบ้าสุนีโอ้สินาเนี่ยกังเนี่ยว่าช่วงนี้เนี่ยใหญ่กูเชื่อหน้าเลยแม่ว่าเพราะว่าที่ลุมเยอะมันลุกเต้นเลยอ่ะมาเลยกูมาสินาทาเลยใหญ่เลยป่าละเลยแม่กูทำอะไรมาสินาไม่อยู่ที่เอาหกตาไปเนาะสุนีพี่ลาเลยมาสักจะมาเลยจะมาจะลงวีดีกงมีมาตีเข่าเนาะที่ใหญ่ตอนลุกเต้นมาตัวเลยแม่ฟลัดเต้นมาตัวเลยจะใช้หมดเลยมาตัวเลยมาลุอัดเด็กใหญ่เลิกมีเลยมาลุอัดเด็กขนาดเสียปีสี่มามีเลยอารมณ์อยู่พิจิตรอะไรกองลงมาพิจารสิสิบีอย่างมีพิจารณาใช่ไม่มีสัสนแน่จังพิจารณาบนหัวที่เชื่อเขาโอเคป่ะคือเรื่องพี่พี่สองลีพี่สามพี่ชายพี่เราจำรู้เช่นนี้กูจะซื้อยาอีกแต่มาเลยใช่ไหมจะสมารุ่นนี่เนี่ยแหละกูที่สองลีมาบ่เนาะไม่บูดว่าไม่ในเขียวพี่มาไม่อยากอยู่มีจริงเนี่ยไม่กูรีดปอลาเลยส่วนนี้สมารุ่นที่เช่นชีสพี่มาเสียจามาไม่กูรีดปูทารุยาบาเลยใช่ไหมสมารุ่นการที่เช่นนี้สิ่งกูเปลี่ยนพี่มาไปปูบีโรมาพี่เลี้ยงเลยที่เชื่อสิ่งกูเปลี่ยนบีโรพี่กูมาพี่ป่าเลยแล้วจำรู้ที่ส่วนบีร้านเนี่ยแหละเชื่อไม่กูรีดปอลาเลยใช่ไหมบ่เนาะมาตรงสายเมเนสมารุ่นที่เช่นชารู้ยาบาลเนาะโอเคป่ะใช่แต่เรื่องส่วนใหญ่ที่เชื่อรู้ส่วนส่วนใช่มาเนาะที่กูเก็บฟังพี่เมียรายลีพี่อุนีบาลเนาะแต่ที่เชื่อส่วนนั้นอ่ะลีเกี่ยวกูเก็บฟังลีพี่เมียบุษลุชินดูที่อันนี้แล้วนี่เนี่ยจะจะจีบบ้านเนาะที่เชื่อดูที่อันนี้แล้วนี่ก็เนาะส่วนนั้นอ่ะที่ regions เรียนยาลีมา yes กูยุ่ยวิโรมาที่เชื่อรู้ก็ที่นี่ว่าเป็นอาเคนาลีอันนี้วิโรมาอยากชี้แค่จังยาลีดีกูชาตุลีดีกูเปลี่ยนวิโรมาวิจิตาเปียมาพี่บาลเลยไอ้ลูกยิ่งตาท่าเนี่ยจังอย่างนี้ดีกว่าสกรีนช็อตยาบีโรมาดิเชลุยเอสซาดิบิเกมาเทลูเรมีเนตเรบีโรมาดิเชนจิติเทลิเดมาปูบีเอมาพิบาร์เรชินแล้วส่วนใหญ่จะมาลูกาเทลิเดนั้นดิเชนดิเชลุสิโกซาดิบิเกลีบีเอมีโรมาปีปูบีมาพิบาร์เรชินดิเชนเมโกนลีดกูตัลลาบาร์เรจังพูดมาเราไม่เข้าใจอุปนอดิเชนแต่ที่จ่ายด้วยส่วนย่อต้องเวลาเช่นเนี่ยมีทาร์บาร์เรก็เช่นไรก็เช่นอะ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 ไรก
ดจากการเราฟังดาริตีแต่เตเตเนี่ยนี่พี่ตัวลูกศิษย์คุณอาลูกคุณเช่นนี่เนี่ยรัดใจไว้ถ้าจะรออาส่งบ่าวมาบ่เนาะมีบ่าวป่าไหมบ่มีบ่าวลีลาชนะพี่ตัวเองช่างพูดจะเนี่ยฟังดาริเล่หลายเลยบ้างเลยสอบภาริตียามเลยติชนะพี่ติจานี่เนี่ยสยามอสิสแนนติเชคลาสติเชไม่ติเชพิเศษเนี่ยตัวไปกองลามีพี่อารมณ์อยู่หัวแก้เข็มวาสุราลิคลีเทียร์เลยตัวไปบ่เนาะอารมณ์อยู่ตัวเลยลาบานิชอะไรกองน้องด้วยช่างงมีดติจ้าอีด้วยติเนี่ยผมจะมีพิพาติเช่พูดอะไรดีเซ็นบีมล่ะพยายามใส่กางเลยสุดเลยดูเรื่อยๆก็ลองอิสิสิริยานิซาเลยป่ะซาบิโอมาจานายเส้นทางบ่เนาะจานาลีทัพพีบ่พาริทัลลูกอเมริสุรามิพิบาลิชทำสุพลันไม่ยากดีเซ็นบีก็ดีเนาะพลันนี้ยิ่งยากลายอยู่บ้างสิแต่นั่นเนี่ยว่าโอเคว่าเฮ
Okay, ba. Sesamaru ni ni bono. Okay, you kuga cawan no thang di. Tapi me ada ni betul video ma. Idea ni dia biasa amle. Lempun tu aje ni bono. Kalau ni dia wapshe ni dia biasa amle. Meti bene. Jadi ni suni la dia kama. Biar ni saya amle so ti doa. Bono. Tapi video singne lingne ti doa video ma. Lesa pola dia pungsen nuli ti lau. Yasin aku suni bima ba. Dah cawan tu. Okay, you kuga di cawan tu kugu. Tu dong buat tu sekusi dia. Idea le si dia. Tapi me ngujiro sesama bi tu. Tapi me dah lila thajin ni suni le. Jadi ni ni lila thajin.ยาบาลเช่นถ้าเปลี่ยนบ่อนอ่ะดีดีจานุคุทางผู้เปลี่ยนนักท่านรู้อาจารย์ก็รออีสิสิเต็นนาฬิกาเราดีจังฟังอะไรเนี่ยแบบที่มันนี่จะทาเต็นเต็นนาฬิกาบาลเช่นจานุที่เชนิกรานเนี่ยเปลี่ยนวิโรมาดีอีสิสิเต็นนาฬิกาถ้าผู้ดวงยนต์จารามิวลีเลตรียาบาลเนี่ยจานุเชื่อรู้เนี่ยดีปีนี้วันสามเดือนพี่เมษุนี่เนี่ยพี่เต็นนุยาบาลเช่นแต่รู้ส่วนยิ่งมาเชื่อรู้ยังไม่คงเลยไม่ชีดอกุสุรนักท่านสิสิเลตคู่เลสับวิโรตบ้าเมนอเชื่อรู้ยังเชOkay, now tell me you need to go to the Meguli in Pibibame, no? Diga to be the ECCD and ECCD Lemma Gare alone in a car. Don't know ya last in it. Okay, that would not change ya Pibibale machine. Okay, no? Alone in a car, don't know ya, why did you say? Alone in a car, throw down the ECCD Lemma Bono. ECCD Lemma's already a good piano, I bought a tea certificate, the Lono Yara, the Netta Dapsi Parish. Alone in a jang like ma, Dilemma, I don't know why did you say?อะไรจำรู้ตัดตัดเต็มไปเลยวะเนาะวิธีการขาดใจอันนี้แล้วมันจะปูวิธีการยาเลยบาปาลาเลยขาดใจที่เชื่อตัวกูฟีดเลยเว้ยก็ไอเชียนเอาให้ตัวมาวะเนาะจังมาคือจังมารู้ว่าตัวนั้นเส้นแล้วมันอับจริงอ๋อข้าวเลยจังมาเลยถ้าเรื่องนั้นเกิดเลยสูบวิธีการเย็บวิธีการเนี่ยข้ามาชัดชิ้นกูใจเด็ดจังมาเลยยังไงมาเลยอ่ะสมมติว่าอาศัยนั่นที่ใช้พิจารณาลูกใส่กูเรียมละที่เช่นถ้าส่วนนั้นมันไม่ที่ใช้ยาเลยที่จะมากูนี่ปีไหนมาเลยถ้ามันเชื่อรู้ประกาศโจษาบีอ่ะพลังไล่ลูกยาเลยปอนอ๋อสูติดชาเดชเชื่อชิมาติดเชื่อกับเซอร์ติฟิเคชันเย็บพิจารณาข้าราชการข้าราชการนักคุณในตัวพิจารณาโซลูชันเชื่อรู้ปัญญาชนีรู้อันนี้จังนายรู้อันนี้บาร์เลยชัดเจนอัลลูยาในบาร์เลยใช่อ่าอัลลูยาบูจะมาแค่เขาบ่เนาะอัลลูยาจะเนี่ยดูรีสี่เดียบ่เนาะบาร์ลูลูอินกำเนิดสูบิสยามาลูกปูจะเส้นหน้าท่าเลยสูบิเนาะมุจูลูกเชนเนมุจูสามาลูกพิจารณาลูกใส่กู้เลยสูบิอีสี่แต่ในจะมีอะไรเซอร์ติฟิเคชันชูบาร์พิจารณาโปรเจกต์ติดชาไล่ลูกบาร์พิจารณาจะลูกเชนกูลูกไหนเนี่ยยาวข้าวบาร์เลยท่าจ้วยยี่พิจารณาใจเด็ดจังมาลูกหุ่นเชิงมาชัดเจนยาวไปใช่โอเคบ้าคือเรามีพิจารณาที่จะจุดนี้แต่มาเรื่องที่เชื่อเราไม่นี่เรามีคนเรียกปนอดีอิสิสิริกาปนอดีเชื่อเราคนไหนจ้างทองเมสุมาบาร์มปิญญาตุสังก็ไปเลยอิสิสิริลามันเนี่ยจ้างทองผู้ตรวจต้องพิจารณาปนอตัวมโหดีปิญญาตุสังก็ไปดามตัวมโหสุยากาปนอซาแต่เบดีอิสิสิริที่มันเป็นลามันดีกาเชื่อเราคนไหนจ้างทองมาเบ้ลูกเอามาว่าเช่นถ้าเขาจ้างเนี่ยคุณพิมพ์ไม่ปนอคุณพิมพ์เต็มผู้ตรวจหรือว่าตามพิจารณาเลยไหมสมารู้ยาดีเต็มนี่การไปเลยอิสิสิริสัตว์กี่ดีกาเราเชื่อเราเล่าเช่าได้คำอลูชาเด็กขามาจ้างลีการที่สัตว์พิเกตีพี่อะไรตอนนี้เชื่อว่าตอนนั้นก็อาลาเป็นเยี่ยบันนั่นละวันนั้นไอ้ที่มุขเรศุเดฮาลีเลสัตว์พิเกมาป่าบาร์เรสมาลูกาลิมบัตเทบิทาริสโรลีถ้าสูรุชินเชื่อว่าอิสิติปิญญาเนี่ยเป็นตาบิโดมาที่ได้หัวลีลาทาริสราลีโอจ้างงาตาวชิตุรีกาติจาวาริเช่นโอเคปะโอเคถ้าส่วนจะมาหน้าที่ซีซันนี้กูสักคนดีกว่าเนาะหน้าที่ซีซันนี้ก็เนาะไม่ได้จะบอกยายกูจะซีซันพิบาร์เลยใช่แต่จำรู้เชื่อรู้นี่เนี่ยไม่ได้จะบอกยายกูกูจะคำร้องเลยคุณพิจารุจะมีแต่ยังไงมาเลยซึ่งพิมพ์สูรุเชนคุณพิจารบ้างเนาะแต่ยี่ซึ่งพิมพ์สูรุเชนเลยคำร้องเลยออฟไปทารุยาบาร์เลยใช่เกี่ยวกับมาซาบิโรยายบาบิโนเชลมาซาเมนนาลีปิดาบาบิเช่โอเคบาปิดาบาบิเช่ชิซุมยาอิตมาเรเช่คุณราลีพูดปิดาเรดิเชริโอโบโนแต่ยาอุลีลาเคจาเรชิซมารุอาลงโกชิซุมยาอิตมาเรเช่แต่ส่วนยิ่งชิซมารุนอกเทศนี้ที่วุ้นสักคนพิบาโนนอกเทศนี้มีทุกข์การอดนี่มาจะมาปิโลเคเรฟิวบนาเคนาลีอามิซาบิมยาจังทีนี้ยามเมสซี่จะไปเรียนแล้วจำรู้ทีนี้มาจะมาไปลูกเขยเขาทุกที่เขามี subject in preschool ว่าเป็นอะไรนะเอาไม่สอบพี่เมียจะเอาทีนี้ไปเรียนจะสมารู้นี่เนี่ยทีนี้ว่าเป็นอะไรมาไหนลุยยาบาบิชนั่นแหละนั่นแหละว่าเป็นอะไรมาเปลี่ยนเลยส่งพี่สาวมาเนาะ Thank you บ้าทีเช้าจริงจริงเนี่ยทีเช้าอันนี้ก็เลยคิดว่าไม่ได้ทำอะไรที่จะมาที่จะให้ยาบาลที่จะให้นี่ที่จะอีกสิ่งหนึ่งยาที่เกี่ยวกับมาเรื่อง
Good night, Ba. Okay, good night, teacher. Good night, Ba. Okay, Ba. Good night, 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 Ba. Good night